အားလုံးပဲမင်္ဂလာပါ LS Hunter Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။ပေါ်ဆိုးဇာတ်လမ်းတွေကိုတင်ဆက်ပေးနေတဲ့ကျွန်မတို့ Channel ကနေဒီနေ့မှတင်ဆက်ပေးဦးမှာကတော့စိုက်ရီးစရာပိုတာယာရဲဘော်သုံးချက်ရဲ့အန်ဒီရဲ့စကန်မပြန်လန်းဆိုတဲ့ဇာတ်လမ်းပဲဖြစ်ပါတယ်။ဒီနေ့မှတော့ဒီဇာတ်လမ်းရဲ့အပိုင်း1ကိုနားဆင်ရမှာပါ။ဇာတ်လမ်းကိုခုပဲတင်ဆက်ပေးလိုက်ပါပြီ။နားဆင်ကြည့်ပါနော်။အကေ၍သာစင်ဦးစီးဘူးမြိုင်သည်ထိုနေ့ကကျွန်တော်အိမ်သူအိမ်တန်းရရောက်မလာရောက်ပဲကျွန်တော်အားအဆောင်လက်စွပ်တကွင်းနဲ့ကွန်တီလုံးကတတုတုံးကလေးတုံးမပေးခဲ့လေဤဖို့ပြပါအဖြစ်ပြက်သည်လုံးဝပေါပေါက်လာပြီးကျွန်တော်အားတသက်တာတွင်မမေ့နိုင်စေသည့်အသက်အန္တရာယ်နှင့်ရင်ဆိုင်ခဲ့ရသည့်ဘဝအတွေ့အကြုံတစ်ရက်အဖြစ်မှတ်တမ်းတင်စေနိုင်မည်မဟုတ်ပါစေဦးစည်းဆိုသောလူရန်စားဟာခြေတလုံးအိမ်ပါလူရန်စားဖြစ်ယုံမကတော်နဲ့တောင်းနဲ့စင်ရဲ့ထူးထူးကိုဖက်ရင်းတောင်းကြကြပြားကြကြအိတ်လျက်စင်နဲ့ဆွေမျိုးတစ်ပိုင်းအဖြစ်ကြီးပြင်းအသက်မွေးခဲ့ကြသူတွေဖြစ်၍တောတောင်တဘာဝဤအတွေ့အကြုံနှံ့ဆက်မှုတွေမှာတာမန်တော်သူတောင်သားတွေထက်များပြားလာပါတယ်စေဦးစည်းဦးစေလေးပြောလိပြောထားရှိသလိုစင်သမားစေဦးစီမရောက်တာမြင့်မွန်တောင်နဲ့နှက်ပြည့်ပဲရှိမယ်။အဲ့ဒီဥတန်းကိုလည်းကျွန်တော်အနေနဲ့ပြေး၍တတိယနေမိပါတယ်။မှန်လဲမှန်ပါတယ်။တတော်လုပ်ငန်းတက်လုပ်ငန်းရှိလျာစင်တွေလဲလေသွားလျာမှာတကောက်ကောက်နဲ့စင်သမားတွေထက်ချက်မကွာပါရမြဖြစ်၍ဦးစေလေးရဲ့ဥတန်းကျူးချက်လို့ကျွန်တော်အနေနဲ့လက်ခံရပါတော့မယ်။စင်သမားတွေမရောက်တာနှက်ပြီဆိုရယ်ဒုတိယအချက်ကိုလည်းကျွန်တော်တစ်ဆက်တည်းလက်ခံရပါလိမ့်မယ်အကြောင်းရင်းကတော့စင်သမားဥယျာဉ်တော်တော်များများဟာစိုးပါပြီးအပါပြီးဆိုရင်အပြင်းဆုံးတော့အရက်တော့ဂျိုးကအောင်တောက်လေရှိကြပါတယ်ဖွလေပဒတ်တူမြောက်ပြည့်အစရှိရဲ့တောလေမုတ်ဆုအလုတ်ပါစွတ်ဖက်၍လုံနေသူများဖြစ်လို့စင်သမားတွေပို့တဲ့ဘယ်နည်းနဲ့မှနှက်ပြီတော့မရောက်နိုင်တာတီချာလာတွေအတွက်ကျွန်တော်ယုံကြည်ခြင်းဖြစ်ပါတယ်။အိမ်နေမနဲ့ကင်းကျွန်တော်ဟာတရင်ယုံကအပြတ်မှာကျွန်တော်ရဲ့အိမ်ဦးကမ်းမှာကျွန်တော်ရဲ့လက်သုံးမုတ်ဆိုးကြီးဦးဘူးဟန်နဲ့စကားလက်ဆောင်ကြနေတဲ့အသားညိုညိုရှောင်းနှုံးနဲ့တော်အရက်ကဧည့်သည်ယောက်ျားကြီးတူကိုအမတ်မတင်တွေ့မိပါတယ်။ကျွန်တော်ကိုရောက်မဆိုင်ပင်ဦးဘူးဟန်ကြီးကတလက်စွာနဲ့အဲ့ဒီအသားညွညွနဲ့ပုတ်ကိုမိတ်ဆက်အတိမှန်ပြုတ်လိုက်ပါတယ်။ဟောဒီမှာပြောဘုံဘူးဒီလူကချောင်းကရွာသားစင်ဦးစီးဘိုးမြိုင်ပဲ။ကျုံနဲ့သူ့ဘီကိုတင်ဟာငွေပေါင်းကြီးပေါ်ရီပေါ။ငွေကတေဘက်ပေဘက်တွေလီ။ခုဒီလိုလာတာသူတို့နေဘက်မှာအမဲတွေတိတ်ပေါ်နေလို့ကျုပ်တို့တမင်းတကာလာခေါ်တာပဲ။ပြောင်အုပ်တွေတောင်နေတဲ့စန်းစာပြုတ်နေပြီဆိုပဲဗျ။ကျွန်တော်ဖို့လေစစ်တက်နေတာအချိန်ကုန်ခဲ့ရပြီအမဲပြက်လုပ်ငန်းမထွက်ခဲ့ရသုံးလေးလကြာမြင့်ခဲ့တဲ့အတွက်အမဲပြက်ထွက်ဖို့လက်ရနေခဲ့သလားជីជីမာမာတားကောင်ကြီးတွေကိုမိမိရရပြစ်ခတ်ဖို့ဆန္ဒပြင်ပြခဲ့ပါတယ်ကောင်းနေပြုကျုပ်လေရုံးလုပ်ငန်းနေအားတော်မယ်တက်ခွဲတွေလည်းလေ့ကျင့်ခန်းတွေပြီးလို့အနာပေးရမယ့်ရက်ရောက်နေပြီကြည်ပြီးတော့စီစဉ်တာပေါ့ဗျာဟုတ်ပြီလားဥပိုးဟန်ဟာငယ်စဉ်ကလေပင်ဖက်၍စူးပေခဲ့ကြတဲ့ဘိုးမြိုင်ရဲ့အဖေကိုများစွာတတိယနေပုံနဲ့မင်းခမဲတော်ကြီးရောငယ်တုန်းကလိုတောက်တုံးစားတုံးတီတုံးလားကွငါဖြစ်ဒူးချင်းကွဲသွားတာဘာလို့လို့နဲ့စင်နစ်ကြော်ရုံမင်းစင်ဦးစီးဘိုးမြိုင်ဟာပြုံးလျက်အရှင်ကတော့တော့မရမ်းတော့ပါဘူးခုတော့ဖျားနဲ့တရားနဲ့ဗျတခါတခါပါစိတ်ကူးရတယ်မသိဘူးအကီရထိုးသေးတယ်အမကဘိုးမြိုင်ရအလကားမိဘူးခံပြီးဒုက္ခခံပတ်စံကုန်ခံမိရှုနေရအလုတ်ပါငါတို့ရနေစမ်းမအောင်ဒီကောင်ကြီးကိုဘသူမြောက်ပေးပြန်ပြီလေကွာဦးဘိုးအဟာစလိတ်ကိုချောင်းကနေဖွာထုတ်ရင်းမေးလိုက်ပြန်ပါတယ်တခြားလူဟုတ်ယူလားဗျာအရေးဟန်ရေကျုပ်တို့ပါကြီးဥလင်ပေါ့သူကငတ်ကြီးတော်စကရောက်ခဲ့တဲ့သူမို့တော်တော်ဝိသေသဒူးတဲ့အတွေ့အကြုံတွေတွေ့မြင်ရရောမကဟောဒီပစ္စည်းတက်တီတွေပါပြတ်နိုင်လို့တက်ယုံကြည်နေတာဗျပြောပြောဆူဆူနဲ့ဘိုးမြိုင်ဟာသူ့ရဲ့ဘေဘက်လက်တကျွဲမှာ
ကွင်းဝဲထားတဲ့မောင်းကွင်းလက်စုပ်တစ်ခွင်းနဲ့ညက်ထီးတဲ့လက်ကင်ဘဝအစိုးမှတရူတသေးထုတ်ထားတဲ့အထုပ်သေးတစ်ခုကိုပါတရူတရဖြေပြနေပါတယ်။ကျွန်တော်ကနေ့စဉ်မတန်ရင်းနေရကနေအမတ်တမဲလမ်းရည်ကြည့်လိုက်ရမှာဝါကြံ့ကြံ့ဝါဖြူဖြူတတုလက်စုပ်လေဘိုးမြိုင်ရဲ့ဘယ်လက်သွယ်မှာတွေ့ရပါတယ်။ပစ္စည်းကတော့လက်စုပ်လောက်အရောမထွက်ပါကြော်ရီကဘာလဲကွာအကီရနဲ့ဘာဆိုင်လို့တော့ဥပိုးဟန်ရဲ့မေးမြန်းချက်ကိုဘိုးမြိုင်ဟာစိတ်ရှည်လက်ရှည်နဲ့ဖြေပါတော့တယ်ဒီလိုဥပြအရေးဟန်ရဲ့ဦးကြီးတွေကစင်ဦးကြီးဘွားတော်ကတတော်ဝင်တော့ဝိုက်တခင်ကြီးနဲ့မင်းပုံကုတ်ကိုစကံနေနမိတ်သတ်မှတ်ဖို့တခါလိုက်တော့လိုက်ပါသွားရတယ်လေသူကစင်ဦးကြီးဖြစ်နေပေါ့ဗျာတော်လွန်ကြီးဆိုပဲကြောက်ကန်းလေးအလွန်ကြီးတယ်ပြီးတော့နှက်ကလည်းတော်တော်ကြီးရည်တည်တာတဲ့ရှေးတုန်းကပန်ထရာမင်းသမီးဟာရန်သူတွေလိုက်လာတော့ဒီရိုးသုံးပွင့်စကံပြင်မနာနေတောင်းနှင်းကြီးနေအောင်လန်နေဆက်သုံးခုစုံနဲ့တိုးတောင်အရာထူထပ်ပြီးဘယ်နေရာကားမှရှုပ်တရက်အချီမခံနိုင်တော့ပဲမင်းပုံကုတ်ကူစကံမှာတက်ပုံးရှောင်ရတယ်ဆိုပဲစူဇန်ဟိဦးဘိုဟန်ကြီးဟာစိတ်ဝင်စားနေရဲ့မျက်လုံးကြီးတွေနဲ့ကြည့်ကအဲ့ဒီဒေသတွေတော့ငါမရောက်ဘူးပြီမယ်ငရေတော့ငရဒူဘိုးဒူဘွားတွေတဆင့်ပြောတဲ့ကြားဘူးတွေမင်းပေါ်ကုတ်ကိုမတဲလို့နဲ့တဲမင်တဲညာမပြော်ပါနဲ့ကြားနဲ့ဆင်ပြောင်းလွတ်အောင်ရှောင်ကြဆိုတာဟုတ်ရဲ့လားဟိဘိုးမြိုင်ဟာဝမ်းသာအယားနဲ့တဲမှန်ပြောအီးဟန်ရဘာကြီးလွင်ပြောတော့ကြားဟာရွာထဲမှာခွေးတွေပေါ်သလိုအလွန်ပေါ်ပဲတဲ့နေကင်းကြောင်တော်မှာတော့စကန်းနာကိုလာပြီးလူရောနွားရောစောင့်ဆွဲဆိုပဲဗျဆင်ရလဲအုပ်လိုက်ပဲမဲမဲတုတ်ခမန်းပဲဗျပြောင်းကတော့ကျွဲဥတွေလူသိပ်ပေါ်တော့ဘာကြီးလွင်တဲ့အဖွဲမနေရှောင်ခဲ့ရတယ်တဲ့လူသူအရောက်ပေါက်ကနေတယ်ဆိုတော့တရိတ်ဆန်ကြီးတွေနင်းကန်ပြီးပုံမှာပေါ့ဗျကျွန်တော်ပါကြီးကတော့ဒီနေရာဒီဒေသတွေကိုအရောက်ပေါက်နေတဲ့ဒေသတွေဖြစ်လို့ကြာကြာနာနာမှတ်သားတည်းခုရီကပြောခဲ့တယ်မင်းပုံကုတ်ကိုနေငါကြီးတော်စကံနှမိုင်းသားกว่าလေဆိုပဲနေရိပ်မမြင်ရအောင်တောအလွန်ကောင်းပြီးပကိုးရိုးမှထိတ်ပေါ်ကြောပေါ်တဲ့တဲ့ဖြစ်နေလို့ຫນွေကာလာကြီးမာတော်ခိုက်ခိုက်တုံနေအောင်ချက်နေတဲ့ပြီးတော့အိုင်ຫນွေရိုးကလေးတွေရာလေးတော်တော်နဲ့ရှီခန်းပုံမရတဲ့အပြင်ရိုးပါးတွေအလွန်ပေါ်ချောင်တိရတယ်ငါးတွေကိုဝေးဝေးလန်လန်လိုက်ရှာဖို့မလိုဘူးတဲ့ရိုးတွေစင်းပြီးကြိုက်ရအကောင်ကိုဘတ်ဆွဲဖမ်းလာဖို့ပဲလိုတယ်တခုတော့ရှိရဲ့။ဘာကြီးလည်းပြောပြချက်ကတော့ဒီဒီသားတွေမှာလူတယောက်တည်းသွားလို့စိတ်မချရအောင်။ကြားလုံရဲတာကြောင့်အဖော်နှစ်ယောက်ရှိမှတစ်စက္ကန့်နဲ့တစ်စက္ကန့်သွားရကြတယ်။တချို့ကပြောတော့ဒီနေရာမှာစင်ပြူတော်တကောင်တွေ့တယ်လို့ရှိတယ်လို့သတင်းဖြစ်နေရ။ကျွန်တော်ဟာဘိုးမြိုင်ရဲ့မင်းပေါင်ကုတ်ကိုစက္ကန့်ကြောင်းအမဲကြီးတောကောင်ကြီးတွေပေါ်ကြောင်းပြောပြချက်အရာအတော်ကလေးစိတ်ဝင်စားမိပါတယ်။ဥပဝံဟာတစောင်းတစ်ခုတတိယမိပုံနဲ့ဒီပါအောင်ပိုးမြန်ရခုရင်ကမင်းလက်မှာဝတ်ထားတဲ့လက်စုံနဲ့ဟိုတုံးကလေးရာဇဝင်ရောစက်ပြုံးလေးကွာတို့စရာတပည့်ကတော့တီတီတောင်းအောင်အပိုင်စီပြီးစကန်းချခြင်းနေပြီဟိကြားပေါ်လေးလေးစင်နေများလေးလေးပြောင်အုပ်တွေတင်းကျက်လေးလေးတို့စရာတပည့်တွေရာသဘောကျလေးပဲကွာပြင်မနာတဝိုက်မှာတော့စင်ကလေးတစ်ကောင်တစ်ကောင်ပြောင်လေးတစ်ကောင်လေးပြည့်ရဖို့ရတို့ချီတူအောင်လည်နိုင်မှရတာကွလက်ဖက်ရည်စမ်းတပန်းကံကိုဘိုးမြိုင်ဟာတောက်ချလိုက်ပြီဟုတ်ကဲ့အဲ့ဒီတက်တူတုံးကလေးအကြောင်းဆက်ပါဦးမင်းဘာကြီးလူရာအဲ့ဒီဒေသရောက်တော့သူစည်းစင်ကိုတနေ့မနက်မှာဒေါ်ရေလိုက်ကောင်းရင်ဒေါ်စင်ကြီးတကောင်နဲ့တွေ့ရောဒေါ်စင်ကြီးကတင်ခွဲနေရဲ့စင်စိုးကြီးဖြစ်တော့ဘာကြီးလူရုံဖိလိုက်ရောတဲ့သူမှလည်းလှမ်းတစ်ချောင်းတရှိတစ်ချောင်းပဲပါတော့အသက်လူပြီးပြေးရတာပေါ့ပြင်းရင်လွားရင်နဲ့ငှက်ကြီးတောင်ကြီးရောက်သွားတယ်ဆိုပဲငှက်ကြီးတောင်ဟာသူ့ဘာသာထီထီကြီးနေတဲ့တောင်ပဲရုတ်တရက်အဝေးကနေကြည့်လိုက်ရင်တကယ်ငှက်ကြီးတကောင်နေကြီးပေါ်မှာရှနာနေတယ်လို့ပဲတဲ့ဘာကြီးလွင်လင်းငငက်နဲ့အဲ့ဒီငှက်ကြီးတောင်ကြီးကကပ်ပြီးစီးစင်းနေရဲ့ချောင်းယူလှမ်းခတ်လိုက်တယ်ဆိုရင်ရုတ်တရက်အလွန်အေးလွန်းလို့ဘာကြီးလွင်ခင်ဗျလှမ်းပြန့်ပြီးလက်ပြားတွေခါထုတ်လိုက်မိရဲ့တဲ့ပြီးမှရေကိုအားရပါရတော့ပြီးတောင်းတနာအမိုးပြရတယ်။ဘာကြီးလူရနားနေရင်းနဲ့
ချောင်းဤရလေမှန်လို့ပြောင်းနေတော့ချောင်းနှင်းကိုအမတ်တမေကြည့်လိုက်မြည်ရေရင်ထဲမှာကျွန်တော်ယူလာတဲ့တတ်တူတုံးလေးဟာတလက်လက်နဲ့တွေ့ရတဲ့တော်တူတောင်သားဆိုတော့ဘူးသူဒ္ဓကနေတော့ဒီဝါဝါလက်လက်တတ်တူလေးနှစ်တုံးကမန်းကလေးယူပြီးခပိုက်တင်းထိပ်ပြီးတော့ငှက်ကြီးတောင်ရဲ့တံတန်းကိုဆက်လိလာပြန်ရောဗျာဘာကြီးတွင်အဖို့ပုံမအံ့ဩတာကတခြားမဟုတ်ဘူးပြိုင်းတကောင်ရဲ့တံတန်းဖြစ်နေရဲ့တောင်ကြီးတောင်လုံးဟာတစ်ပင်တိတ်မပေါက်ပဲကြောက်ဆန်တဲ့တောင်ဖြစ်နေပြီငှက်ကြီးတကောင်ရဲ့ပါးစပ်နှုတ်သီးနဲ့တူတဲ့တောင်ခေါင်းကြီးတွေဟာညိုတန်းတန်းအညိတွေလိုအစည်းတွေဟာတစိမ့်စိမ့်အောက်ဘက်ကိုယိုစီးကြတာတွေ့ရတဲ့အခြေရေနောက်ပြီးအဲ့ဒီအညိတွေကိုတောစိမ့်အုပ်တွေဟာအစာပြောင်းနေစင်တွေကြားတွေငှက်တွေရောအလူရဲ့အုပ်ဖွဲ့ပြီးရောရှာနေရတာတွေ့ရတော့ဗာကြီးလူညာအကောင်ကြီးတွေတွင်းထိတ်မှငှက်နှုတ်သေးတန်းကြောင်ကောင်းဝါကနေကြာနေရနေအောင်အရောက်ပြေးပြီးစုံစမ်းနေသူအနေနဲ့နင်းနေစဉ်းစားအမျော်အမြင်ရှိရလူမို့ဘာကြီးလူညာတရိစံတွေဒီလောက်တောင်မှအလို့ရဲ့ဒီညိုတန်းတန်းအညီတွေကိုမှန်မောရအောင်တခုကောင်းရှိလိမ့်မယ်ဆိုတာစဉ်းစားမိပြီးကြပြားကြရအဲ့ဒီအညီတွေကိုသူ့ရှာနေရက်ပြီးအရသာခံလိုက်ရော်တယ်အလလာပထမတော့တော်တော်လေးခါပြီးတပြေးပြေးနဲ့ချူလာတယ်ခုရင်ကအသက်ပေးကြောင်ဖနောက်နဲ့တမတသားလေးကြောင်ပြေးလာခဲ့ရသည်ဒီအညီဟာဝမ်းနေရောက်ရောတချီရဲ့အမောတွေကုန်ပြီးပြီးစိတ်ရောကိုယ်ပါလန်းဆန်းပြီးတော့အာသက်တမျိုးတက်လာတဲ့။ဘာကြီးလူညာဝလုံးတစ်ခုခုတ်ပြီးစင်နေမမီတဲ့နေရာကြောက်တောင်စေမှာကက်နေတဲ့ညိုတန်းတန်းအခန်းတစ်ခုကိုတအားလှမ်းပြီးဝလုံးနဲ့ထိုးကြလိုက်တော့ဒူးလုံးကအညီအချောက်တွေပေးကြလာတယ်။အဲ့ဒီအချိန်မှာညာအုပ်ကလည်းဘာကြီးလူကိုဘေးရဝိုင်းပြီးတခွီခွီနဲ့မန်းဆောင်နေကြတာ။ဘာကြီးလူကဝမ်းသာအားရနဲ့အဲ့ဒီအညီချက်ကိုပစိုးကပုံစားတွေထည့်ပြီးတော့တိန်းလို့မှမပြီးသေးဘူး။ဒေါ်စင်အုပ်ကြီးဟာစိုင်းမစင်ပုံမစင်ပဲအဲ့ဒီအညီတွေစေးနေရဲ့နေရာကိုဥတီဝင်လာရောတဲ့။ဘာကြီးလူရဲ့အဖို့အတက်လူပြီးနောင်ရင်အတိုင်းပြန်ပြေးခဲ့ရတာ။လာတော့ကတော့ပြေးရလောရတာမပင်မှန်ဘူးတဲ့။စင်သမားကလည်းဖြစ်ပြန်သူချီရငယ်အတိုင်းအရေးကြီးကြည့်လိုက်နားလိုက်နဲ့လာလိုက်တာသူတို့စကန်းကြနေရဲ့မင်းပုံကုတ်ကူစကန်းညာကြီးမို့ချုပ်မှပြန်ရောက်တာတဲ့တတော်ဝင်တော့သခင်ကြီးကတော့ဘာကြီးလင်ကိုပထမစိတ်ဆိုးမှန်ဆိုးနဲ့အပြစ်တင်သေးတယ်တဲ့အိမ်စင်အောက်သွားရမှာတောစင်ကြီးလိုက်တဲ့အကြောင်းပြောမှာဝိုင်းသခင်ကြီးကကြင်နဲ့သွားတာဒီပန်းစင်ကြီးကဘာကြီးလင်ကိုလိုက်ပြီးတော့စကန်းနားမှာလာဒုက္ခပြီးလို့ဝိုင်းတခင်ကြီးကတနက်ဖောက်ပြီးချောက်လန့်လွတ်လိုက်ရကြောင်းသိရတယ်။ဘာကြီးလူညာအတက်ပြီးအလွတ်ပြေးခဲ့ရကြောင်းအစီရင်ခံခဲ့ရင်ပစိုးပြေလို့ချက်ဝစ်လိုက်မှာသူကပုံစားတွေကတတ်တူအုံကလေးနှစ်တုံးဟာဝိုင်းတခင်ကြီးရှေ့မှာအမတ်တမဲထွက်ကြရောဝိုင်းတခင်ကြီးဟာအဲ့ဒီတတ်တူအုံကလေးတုံးကိုတောင်းပြီးမီးရောင်မှာထောင်ကြည့်တယ်။သူစီမှာပါတဲ့တစည်းတစ်ခုနဲ့ပုတ်ကြည့်ထွက်လာတဲ့အမတ်ကိုလက်ဘွားပေါ်တင်ပုတ်ကြည့်ရဆိုရင်ပဲဒါရင်မကသေးပဲသူရဲ့တိတ်အေးအေးထဲကမှန်ပလူကိုပါထုတ်ပြီးကြည့်ရဇာအုပ်ကြီးတွေဖွင့်ပတ်လိုက်နေတတော်ကိုအလုံများနေလေနောက်တစ်ဖန်ပြောင်လက်နေတဲ့တတ်တူတုံးလေးတတုံးနဲ့ဘာကြီးလွင်ယူလာတဲ့တတ်တူတုံးလေးကိုမီးရောင်မှအယောင်ချင်းရှင်ပြီးကြည့်လိုက်ပြန်နေတခင်ကြီးရဲ့မျက်လုံးတွေဟာအရှောင်တပိတ်ပြီးတောက်နေပြီးအသက်ရှူတော့မမှန်အောင်စိတ်ဝင်စားနေကြောင်းသိရတယ်ပြီးတော့သူစီမှာပါလာတဲ့ဈေးပလင်းတွေထုတ်ပြီးဘာကြီးတွင်ယူလာတဲ့တတ်တူအဲ့ဒီဈေးရည်တွေနဲ့စိန်ကြည့်တယ်။နောက်ဆုံးဝိုင်းသခင်ကြီးဟာဝမ်းသာအားရဖြစ်ပြီးထခုံပေါက်တော့မဲ့တတန်နဲ့ဘာကြီးလွင်ကိုအလောတကြီးမေးပါတော့တယ်။ဒီတတ်တူတုံးကလေးကဘယ်ရယူလာလဲတဲ့။ဘာကြီးလွင်ကအမှန်တိုင်းဖြစ်ငှက်ကြီးတောင်စကန်းချောင်းနေရကောက်ရချောင်းပြောတော့ဝိုင်းသခင်ကြီးဟာမြေပုံကပြားကပြားပြန်ပြီးငါကြီးတော်စကံကိုရှာပွေချောင်းနေရာကိုအရင်လားအပြားလားလို့ထက်မိပြီးကြကြနာနာမှင်နေနဲ့မှတ်တော်တယ်ပြီးမှဘာကြီးလင်ကိုသူ့နောက်ခေါ်ပြီးအရက်တစ်ခွက်ကိုသူ့ကိုယ်တိုင်ထည့်ပေးပြီးတောက်ခိုင်းနေဘာကြီးလင်တောက်ပြီးမှဝိုင်းသခင်ကြီးဟာဒီတက်သူတုံးတွေတွေ့တာကိုသူကလွယ်ပြီးဘသူ့ကိုမှမသိစေအောင်ဘသူ့မှမပြောဖို့ခရီးတောင်းနေပြောသေးတယ်တဲ့ဒီတက်သူဟာရွှေထက်တန်ဖို့အများကြီးရှိတဲ့တခင်နဲ့မောင်လေးပ
ပတ်စံအများကြီးရှိတော့မဲတဲ့ဘာကြီးတွင်အဖို့မှာတော့ဘာမှမသိပါဒီသခင်အရာရှူများနေသလားလို့အောက်မိတယ်ရွှေထက်ဒီတတုအမျိုးသားဟာအဖိုးတန်ရအောင်လေရွှေအစ်စ်လောက်မှအယောင်စင်းမရှိပဲကိုဘာကြီးတွင်ကတော့ကောင်းပါပြီလို့ဝန်ခံကတိပေးလိုက်တယ်ဝါသခင်ရဲ့အဖို့တော့အဲ့ဒီအချိန်အားစပြီးတခြင်းတွင်နင်းကန်ဆိုပြီးတိတ်ပျော်နေတော့တယ်ဘာကြီးတွင်ကိုလည်းလက်မောင်းနေပြုတ်ထွက်ကမှန်လက်ဆွဲနှုတ်ဆက်တဲ့တော်တော်စိတ်ဝင်စားစရာဇလန်းပဲဟိမင်းပြောတဲ့အတိုင်းမှရင်ဒီတတူဟာဘာဆိုတာသိအောင်စူးစမ်းရမယ်အင်္ဂလိပ်လူမျိုးတွေဟာတိတ်တေကြတယ်နော်မင်းပြောပုံဆိုရင်ဝိုင်းသခင်ကြီးဟာဓာတုဗေဒစီတွေနဲ့စမ်းကြည့်ပုံပဲနှိမ့်ဟဒါနဲ့မင်းမကြီးလွင်ရောချောင်းကောက်ပါပဲလားသူအရေးကြီးနေပြီဟိဥပိုးဟန်ဟာဝေးပန်းချက်ပြီးရင်ပြောလိုက်ပါတယ်ပါကြီးလွင်ဟာငွေမှရှိနေလေရဲ့ခိတ္တသွားလေတာပါဒီလကုံရင်ပြန်လာမှာပါပဲအရေးဟန်တွေ့ခြင်းကျွန်တော်လည်းခေါ်ပြီးပါမယ်ကျွန်တော်တာဝန်ချလိုက်ပါဗျာဥပိုးဟန်ဟာခေါင်းတစ်ချက်ညှိလိုက်ပြီသူ့အခုခေါ်ဖို့မခေါ်ဖို့တို့နှစ်ယောက်တိုင်ပင်ကြမယ်ကဲရှေ့ဆက်စောင်းကွာဆုံးကနေပြီလားမင်းပါကြီးဇလန်လေးတဝက်ရောက်ပါပြီရီဟန်အဲ့ဒီညတော့ပါကြီးလွင်ဟာမောမောနဲ့အိတ်လိုက်တာတတုံးလိုပဲဒူဒူကြကြအိမ်မက်တစ်ခုမှတ်တယ်အလလာအိမ်မက်ထဲမှာအဆွေနဲ့လူနဲ့ကြီးတကောင်ဟာဘာကြီးလွင်ကိုစိတ်ဆိုးမှန်ဆိုနဲ့ရံမှုနေတဲ့ဘာကြီးလွင်ရလေကြောက်အားလန့်အားနဲ့တဏ္ဍာကုံသုံးပါးကိုတပြီးအိမ်မက်ထဲမှာတိုင်နေမိတဲ့လူနဲ့ကြီးကဘာပြောတဲ့ဆိုရင်နင်းတို့ငါနေတယ်မှလာပြီငါသဘောမတူဘဲနေတယ်အခုအမြန်ဒီနေရထွက်သွားရမယ်ဒီနေ့မနေ့ကနင်းယူလာတဲ့ပစ္စည်းနှစ်ခုစလုံးဟာသူပိုင်နဲ့ပစ္စည်းတဲ့သူပစ္စည်းတွေကိုမိစ္ဆာတိတ်တိအင်္ဂလိပ်ရောနေရောမပိုင်အောင်မခံစားစီရဘူးတဲ့နေတို့နှကောင်သိစီမယ်ခုမြန်မြန်သူပိုင်နဲ့တည်းကထွက်သွားရမယ်ညိုတန်းတဲ့အရာကိုနေရောမစားရဘူးတဲ့ရောင်းစားရင်ဖျားမှန်တရားမှမသိပဲနေဆုံးရပြီမိစ္ဆာတိတ်တိအကောင်လိုပဲနေကိုတက်မယ်လို့ကျိန်းလိုက်မောင်းလိုက်တာလူရောတဲ့ဘာကြီးလွင်လဲအိယာကလန်တို့ရောတညာလုံးအိမ်မပြောတော့ဘူးမနဲ့မိုးလေးတော့သူ့အဖို့ထူးဆန်းတဲ့တဲ့ဟာတခြားမဟုတ်ဘူးဝိုင်းသခင်ကြီးဟာကောက်ရတယ်လို့ပဲအပြင်းပြားတာသိရတယ်ချက်ချင်းပဲစင်တွေအားလုံးကောက်ပြီးပြင်မနာပြန်ဖို့စီစဉ်ရတယ်ဆိုပဲဝိုင်းသခင်ကြီးခမညာစကားကောင်းကောင်းတော့မပြောနိုင်တော့ဘူးလေးတန်ကလေးနဲ့အမိန်ပေးပြီးသုံးရက်အတွင်းပြင်မနာအရောက်ခီးပြင်းပြန်ခဲ့ကြတယ်ပြင်မနာစိတ်ယုံရောက်ပြီးနှစ်ရက်နေအလုံးမှာတတုံးဝင်တော့ဝိုင်းသခင်ကြီးဟာအပြာယောဂဇန်တစ်မျိုးကြောင့်အနှိမ့်စားရောက်တယ်ဆေးရုံကြီးကဆရာဝန်သုံးလေးဦးကိုယ်တိုင်ကူပြီးရင်ပြီးကုလာတော့မရတော့ဘူးဆိုပဲယောဂမေးကြီးတော့အပြာလေးမှာကျောင်းဆရာအကောင်ဆုံးကျောင်းငယ်ပြားယောဂလိုလိုပြောကြတယ်ငယ်ပြားယောဂသာပြောရတယ်ဝိုင်းသခင်ကြီးဖျားပြီးနေရကြမှာလမ်းကူးလက်မှာစင်ပေါ်ကစင်နာတော့ဘီးလူတွေကဆွဲပြီးမှပြီးအောက်ချပေးရတယ်သက်သာပါရာတကူလုံးကဲ့တလို့ယောဂာပြတိတ်ဆန်းနေစကားမီးလည်းမရတော့ပြီးတော့အစိုးဆုံးကဝမ်းမာလိုက်လာတယ်သူတို့အနောက်နိုင်ငံကကလာနီနဲ့တောင်ငက်ပြားကြီးပဲခေါ်ခေါ်တောင်ငက်ပြားယောဂာလိုပဲအမည်ပေးထားတာကျုပ်ပါကြီးလွင်တစ်ထစ်ချာယူဆတာတော့ရိုးမအရှင်ကြီးဖမ်းထားတာပဲလို့ကျွန်တော်ကဥပုဟန်ကခက်ပြုံးပြုံးမျက်နှာနဲ့တစ်ချက်ကြည့်၍အတိတ်ပဲပါပါနဲ့ပြုံးပြလိုက်ပါတယ်ကျွန်တော်ကလည်းပြန်၍ရှိပြလိုက်ပါတော့တယ်ကျွန်တော်နဲ့ဥပိုးဟာယခုခေတ်လူတွေအခေါ်နဲ့ခွဲရမှာရှုံးဝါရာဆန်လာတဲ့လူနည်းအားဟူ၍နမေပေးကြပါလိမ့်မယ်ကျွန်တော်တို့အမေးပြရမှာတောလိုက်မုန်ဆိုးတွေလုံနေကြတင်းနေကြဖြစ်တဲ့တောလမိုင်းတောင်လမိုင်းတွေတင်မြောက်ပတာချက်လုံးဝမပြုတ်ခဲ့ပါမိမိပြစ်ခတ်အသုံးပြုရမယ်တနက်လက်နက်အချို့ကိုသာချွေရင်ချက်တစုံတရာမရှိလေအောင်ချိုတင်၍ကြီးတိုက်ချွတ်ခြင်းရမ်းတောင်ကောင်းမကောင်းစစ်ဆေးခြင်းအမေးကောင်တားကောင်တွေတွေ့လို့ပြစ်ခတ်တဲ့အခါမှာချိန်နာမိမမိစနစ်တကျချိန်၍အပိုင်မောင်းဖြုတ်ခြင်းသာကျွန်တော်တို့ရဲ့လှုပ်ရိုးလှုပ်စဉ်ဖြစ်ပါတယ်ဒီလိုတောချမ်းနဲ့နှက်ကြီးရေဆိုတဲ့ဒေသတွေကျွန်ုပ်တို့ရောက်မှဖြစ်မယ်သွားမှဖြစ်မယ်ဒီစည်းတွေအကုန်ချွတ်ရမယ်။နှက်ကပဲကြီးသလားတောင်းရပဲကျန်သလားကျုံရဖဲကြီးတွေရဲ့ရံဘလူအားကောင်းကောင်းနဲ့ကြည်စံရပဲတကူးကူစွမ်းသလဲ
တို့ကလက်တွေ့ပြလိုက်ချင်သမ်းပါပြီဗျာ။ဥပိုးဟန်ကြီးဟာတော်သားရီရဲ့မတိနိုးနာယုံကြည်ဆွဲလန်းချက်တွေကိုမလုံမုံတည်းယွန်ရှာတဲ့မျက်နှာကြီးနဲ့မှတ်ချက်ချလိုက်ပါတယ်။ဘိုးမြိုင်ကဆက်လက်၍ပြောလက်ဆောင်နဲ့ဆက်ပြောရအောင်မေး။ဘာကြီးလွန်လဲခုတီဝိုင်းတကင်ကြီးဟာတန်မိုးလုံကြီးရဲ့ဆိုတဲ့တတူလေးတွေအကြောင်းရင်းကိုဘာမှမသိရဘူး။ကျွန်တော်တော့တိုင်းရင်းနဲ့မကြားချစ်တာကြောင့်ပါကြီးတွင်ယုံကြည်နေရဲ့အဆောင်ကောင်းတစ်ခုအဖြစ်ဆိုပြီးစက်ကိုလက်စုပ်ဖြင့်ဝတ်ဆင်ပြီးပိုးတဲ့တတုအဆောက်လေးအမတ်တရတင်ထားဖို့စက်ကိုပြည့်ရထားတာဒါကြောင့်ဟောရီကစစ်ပိုးကြီးရောအကြီးဟန်ရောဒီတတုတုံးကဘာလဲဆိုတာစဉ်းမြင်အမှန်သိဖို့စုံစမ်းပေးကြပါလို့တောင်းပန်ပြရစီစိုက်တယ်လို့စုံစမ်းပါအကြောင်းရင်းသိရရင်ကျင်းနေပါဘူးဗျာအမှန်ကတော့ကျွန်တော်အနေနဲ့ဦးကြီးလွင်ကိုအားနာလို့ဒီတတုလက်စကိုအဆောင်ဖြစ်နေဝိတာထားရတယ်။ဘာအကြောင်းမှမထူးလက်ချောင်းလေးတာတခုပဲအပြည့်ထွက်တယ်ဗျာ။ဒီလက်စဝတ်ထားလို့တိပြင်ဝင်မဲ့လက်တောင်တိတ်တယ်လို့ထင်မိပါတယ်။ပြောပြောဆိုဆိုနေဘိုးမြိုင်ဟာသူ့သိမ်းထားတဲ့ကွန်တီလုံခန့်တတုကိုဥပိုးဟန်ကတစင်ကျွန်တော်စီကိုစုံစမ်းပေးဖို့ပေးအပ်ပါတယ်။ကျွန်တော်ဖို့မှာတော့တခုထည့်၍တိုးလာတာကိုဂယုပြုမိပါတယ်။ကျွန်တော်ကကျွန်တော်ရဲ့သေးသောတဲ့ပြဿနာတစ်ခုအတွင်းဘိုးမြိုင်ကိုထက်ရမေးခွန်းထုတ်ရပြန်ပါတယ်။ကျုပ်တို့ခမည်းပါကြီးလူနဲ့တွေ့ရရင်ဒီကိစ္စတွေပြဿနာတွေပိုရှင်းသွားမှာပါ။တတူကိစ္စကတော့ခုကျုပ်တို့စီရောက်ပြီးရှင်းပြရမှာမို့ထားပါတော့။ယူတန်းတန်းနဲ့ခါရီရတာရှိရဲ့အညစ်၆ကိစ္စရော။ဘာထူးသေးလဲ။စုံစမ်းပါအောင်ကိုဘိုးမြိုင်။ဟုတ်ကဲ့ကျွန်တော်ကဆက်ပြောအောင်မှာရှင်းများနေမလားစစ်ပေါ်ကြီးနဲ့အကြီးဟန်။နားထောင်ရမှာပင်ပန်းပြီလားလို့မပြောရရနဲ့အသာရထားရတာဆက်ပြောစရာကြံမာသေးရဲ့ဗျာကိုဘိုးမြိုင်ဟာစေးဘောလေးကိုအားရပါရတစ်ချက်ရှာ၍ဖွားလိုက်ပြီဦးကြီးလင်ဟာဒီညိုတန်းတန်းနဲ့မာရဲအညစ်ချက်ကိုတိကျွန်းတဲ့မြမစည်းသမားတွေအထက်လန်းစရာတွေစီစုံစမ်းပြတာတွေလို့သိရတယ်ကျွန်တော်လည်းခုရင်ဦးကြီးလင်ဟာပြန်ပြောသွားပါတယ်ဆရာကြီးတွေဟာဒီဟာတာမညစီမဟုတ်ဘူးတဲ့အရာတောင်ရှာနေတူပြီးကြီးစမ်းကြည့်ပြီးမှအဖြစ်ပေးပါတယ်သူတို့ဟာရှေးစေးကျန်းကြီးတွေအစင်လာအစိုးမိတ်ရဒီညီချောက်ကိုအသက်ရှည်စေးရလို့နာမည်ပေးကြတယ်ကျွန်တော်တို့တောင်နှင်းကြီးဘက်ကတော်တော်နာမည်ကြီးရဲ့ဆရာတစ်ပါးကိုပြသကြည့်တော့ဒီစေးကိုတောက်မိရဲ့ပုဂ္ဂိုလ်ဟာစံမဖြူသွားမကြိုးပဲ96ပါးယောဂအောင်မစိုးရင်ရတော့ဘူးဆရာကြီးကမျက်စိမမုံကြောင်လဲဆရာကြီးကအာမခံချက်နဲ့ပြောပြတယ်။ဆရာကြီးကတော့စီးတစ်ချက်သာဦးကြီးလွင်စီကတောင်းတော့မမှန်နဲ့အလူခံသွားသေးတယ်။ဟုတ်တယ်မဟုတ်တယ်မပြောတတ်ပါဘူး။ဦးကြီးလွင်အပတ်က်လေးနှစ်ကြီးတော်လဲခုထိမျက်စိကျွန်တော်တို့ထက်ကောင်းနေရဲ့။ဆံမဖြူသွားမကြိုးရဲ့။အရင်မတွန့်နိုင်မှန်နေပြု။ဦးကြီးလွင်ရောသူ့မိန်းမကြီးဒေါ်ဆူရောတီတိုင်းပဲ။စီမောက်လုပ်ပြီးပြားရည်နဲ့ရိုးရိုးစားရည်ဆိုပြီးဦးကြီးလွင်လည်းအဲ့ဒီစီးစားတဲ့အချိန်အားစပြီးအကျွတ်တရားရည်ပြောပါတော့အရင်ကအလွန်ဝါသနာပါတဲ့အလုပ်တွေဖြစ်တယ်ဖွလိုက်လိတ်ရှာပဒတ်ထောင်တာတွေတခါရင်ဆုံးလပ်ပြီးတော့ပရိဒဂုံးနဲ့နေရပဲကျွန်တော်သိသလားမင်းမောင်ကုတ်ကိုစကန်ရဲ့ရာဇဝင်ငါကြီးတော်စကန်ရာဇဝင်ဟာဒါပါပဲဦးကြီးလွင်ရောက်မှစစ်ဘူရိုတိကျင်တာအိတ်တုံဖာမောက်ဆောင်သားတော်မူကြပါဗျာကျွန်တော်လေမနက်စာထမင်းစားဖို့အတွက်ရဲဘော်တွေကိုပြင်ဆင်ခိုင်းကြပြီးဥပိုးဟန်ဘိုးမြိုင်တို့ပါတပွေးလေးထမင်းကိုရိုးရီစားတောင်းလိုက်ကြပါတယ်ထမင်းစားရင်လည်းကျွန်တော်ဖို့စဉ်းစားမိရဲ့အချက်ဆန္ဒတွေကတော့ပထမချက်တားဆောင်ကြီးတွေပေါ်လာတယ်လူသူအလျှောက်ပေါက်နေလာတယ်သုံးနေစုံမင်းပုံကုတ်ကိုစကန်းကိုတွားရောက်ပြီးတော့စင်ကြီးပြောင်ကြီးတွေပြစ်ခတ်ဖို့အတွက်လေရန်ကုန်ကရဲဘော်ရဲဘက်တွေကတဖွားဖွားမာနေစဉ်အတွက်အမဲပြစ်ထွက်ဖို့ဒုတိယတစ်ချက်ကတော့ဘိုးမြိုင်နမူနာထားတဲ့တတုရဲ့စစ်မြစ်ကိုလေ့လာပြီးအဘိုးတံမှုကိုစစ်စစ်ဖို့အမဲပြစ်ရင်တတုကိုရှာပေးဖို့ပါပေါ်ပြပါဒေသဟာအောင်လံတောင်တွင်းကြီးပြင်မနာသုံးနေစုံဖြစ်၍လှုပ်ဆောင်ရပါတော့မယ်ဖက်စစ်တော်လှန်ရေးအတွက်အလွန်အရေးကြီးတဲ့ဆက်သွယ်ရေးစခန်းကောင်းတစ်ခုဖြစ်နိုင်စရာအလားအလာရှိခြင်းကြောင့်ကြိုတင်၍သုံးနေစခန်းတစ်ခုဖြင့်တက်မတဲ့
ရွေးချယ်ဖို့ဖြစ်ပါတယ်။ကျွန်တော်အနေနဲ့တတုပတ်မှာနာမည်ကြီးခဲ့တဲ့အင်္ဂလိပ်ကဗျာအင်ဂျင်နီယာကြီးမစ္စတာဝီလီယံအာနုကိုပြေး၍တတိယမိပါတော့တယ်။ဂျပန်နေပြင်မနာသိမ့်ပိုက်စိန်က၎င်းအင်ဂျင်နီယာကြီးကိုဂျပန်စစ်ဘက်ကတွေ့၍ဗြိတိရှ်တရှိုးအဖြစ်ဖမ်းဆီးစစ်ဆေးစဉ်ကျွန်တော်ကမစ္စတာအာနုရဲ့ရာဇဝင်သိရှိသူဖြစ်လို့ဂျပန်စစ်ဘက်တာဝန်ခံတွေနဲ့တောင်းရောင်ရှင်လင်းအာမခံ၍မစ္စတာအာနုကိုဂျပန်စစ်ဘက်ကကင်ပေတိုင်လက်ကိုအလူစစ်စစ်အသက်ကိုကယ်တင်ခဲ့ခြင်းဖြစ်ပါတယ်။အဘိုးကြီးမစ္စတာအာနုဟာသူ့ရဲ့မြမအမျိုးသမီးနဲ့အိမ်တော်ကျ၍ဇနီးသားသမီးတွေနဲ့အတူတကုံးမြို့မှာအေးအေးချမ်းချမ်းလောက်ကင်စားတောင်းနေကြောင်းသိရပါတယ်။ကျွန်တော်ဟာတကြက်မောင်ကိုကျွန်တော်ရဲ့စားတောင်းနဲ့အတူတတုတုံးကလေးကိုပါချာချာနာနာအိတ်တအိတ်သေးကိုထဲကမစ္စတာအာနုစီကိုတတ်နိုင်သမျှတတုအမျိုးမျိုးမှန်ကန်အောင်စုံစမ်းပေးပါမည်အကြောင်းပန်ချောင်း၏အမစကားရှိကစေလွတ်လိုက်ပါတယ်။မြင်မြင်ပုဂ္ဂိုလ်ဖြစ်တဲ့ဘိုးမြန်ရဲ့ဦးကြီးတော်သူစေဦးစီးဟောင်းဦးလွင်စီကိုတပါရေးအပါခေါ်ခဲ့၍ဘိုးမြန်ကိုခရီးစီပေးပြီးတော့တောင်တွင်းစီးဘက်ကိုလွှတ်ရပြန်ပါတယ်။ဘိုးမြန်ကိုဦးလွင်မပါရင်မပြန်ခဲ့ဘူး။အပါခေါ်ခဲ့ဖို့အထက်ထက်မှ၍စေလွတ်လိုက်ပါတယ်။၎င်းကသုံးရက်အချင်းပေးဖို့တောင်းမှန်တဲ့အတွက်ကျွန်တော်ကခွင့်ပြုစီပြီးအမြန်ဆုံးခရီးထွက်ခိုင်းလိုက်ပါတယ်။နေရမြောင်နဲ့နဲ့မှာတကြက်မောင်ကိုနဲ့အတူမစ္စတာအာနုဟာတပါးရေးလိုက်ပါလာတာကိုကျွန်တော်အနေနဲ့အံ့ဩစွာတွေးရှိရတာကြောင့်ခရီးဥစုဧည့်ခံရပါတယ်ကျွန်တော်အနေနဲ့မစ္စတာအာနုကိုတတူကိစ္စမှာအမျိုးမည်ကိုပါစာနဲ့ရေး၍အချောင်းကိစ္စမှာ၎င်းကိုယ်တိုင်လိုက်ပါလာတဲ့အတွက်အတုံအာနာဖြစ်မိပါတယ်ခရီးရောက်မဆိုင်ပင်အသက်60ကျော်အရွယ်မြင့်မြင့်နဲ့မုံမုံရီရီရှိတဲ့မစ္စတာအာနုဟာကျွန်တော်တိတ်ခင်းအိတ်ခံနဲ့ကော်ဖီပူပူတစ်ခွက်ကို3လေးကျိုက်မော၍တောက်လိုက်ပြီးရနောက်စာရေးပြီးအချောင်းပြန်ဖို့ဒူငယ်သိချင်တာရီနောက်ထပ်ရှိနေရင်မရှင်းလင်းပါဆိုလို့ဦးလေးကိုယ်တိုင်လိုက်ခဲ့တယ်ကိစ္စမရှိပါဘူးသိချင်တဲ့အချက်တွေသာမေးပါဟုတ်တယ်တတ္တဝါသိအေးပါနေတာကိုဒီတတ္တဝါဘာလဲအန်ကြီးကျွန်တော်နားမလည်ပါဘူး။တည်ချင်တဲ့ပုဂ္ဂိုလ်တယောက်ကကျွန်တော်ကိုအတင်းလာပြီးမင်းနေရတဲ့မလွေးမရှောင်သာလို့ကျွန်တော်အန်ကိကိုအပူခဲရပါလေဗျာ။မစ္စတာအာနိုဟာကျွန်တော်ကိုစိုက်ရည်ကြည့်ရင်အန်ကိအနေနဲ့ဒီသက်သူတုံးလေးရောက်ရောက်ချင်းကန်ကြည့်တာအာကြီးလေးတွေမာရာတွေ့ကလေးကပလက်တီနမ်လို့တော့ထင်မိတယ်။ပို့ပြီးတည်ချရအောင်တိုက်ချွတ်ကြည့်ရင်နောက်ဆုံးအားမရတော့အန်ကိရဲ့တခွဲခင်းနေမှာသုံးနာရီကြာဝင်ပြီးနေအမျိုးမျိုးနဲ့တေးသေးချာချာတခွေးကြီးရောပူတည်ကြတာပေါ့ပလက်တီနမ်မှမရေရောဒီပြင်တတုကြီးညော့အားလုံးကင်းစင်နေကြောင်တွေ့ရတယ်ဒီပလက်တီနမ်ကိုမြမလို့ခေါ်တော့ရွှေဖြူးလို့ခေါ်ကြတယ်မြမရီကဒီရွှေအကြောင်းတန်ဖိုးဘာမှနားမလဲတန်ဖိုးရှိမှလည်းသိကြပုံမရပါအမှန်ကတော့မြမရွှေစေသမကတတ်ပါတယ်ခုတူမောင်ပေးလိုက်တဲ့တတုအချိန်ဆိုရင်စတာလင်ပေါင်90တန်နဲ့မြမငွေဆိုရင်3000အောင်မကြဘူးတိတ်တန်မှုကြီးရယ်ကျွန်တော်ဟာမစ္စတာအာနုရဲ့ရှင်းလင်းချက်ကိုပါဆက်အဟောင်းသားနဲ့နားထောင်နေပါတယ်ဥပုဝံကလည်းခေါင်းကိုကုပ်ရင်းနားထောင်နေရကနေထင်ဟုတ်ပါလားပြုမစ္စတာအာနုဟာကျွန်တော်ကိုတူမောင်ဖယားနေဘလို့ဒီရွှေဖြူဝယ်တယ်ဂျပန်နေစီရဝေးရလားအစင်ကြီးရတာတိမ်ဟောင်းနေပုံရတယ်။အညီတွေတော်တော်ချစ်ပေးပြရမယ်။ကျွန်တော်ကယုံကြည်စွာနဲ့ဖွင့်ဟာ၍တိုင်မင်တဲ့နေပုဂ္ဂိုလ်ကြီးဖြစ်တဲ့အတွက်ဒီနာတိတ်မွေးယူအန်ကေအဘိုးကြီးရထိုင်နေရနေဖြုံးကနေထကရက်လိုက်ပါတယ်။ဖျားကြီးတကယ်ပဲလားတူမဝမ်းသာတဲ့အတန်ကြီးနဲ့ပြပြသလေးမေးပြန်ပါတယ်။တကယ်ပါအန်ကေဒါပေမဲ့နေရာတိကျဆက်လက်ရှာဖွေဖို့လိုပါလိမ့်မယ်တွေ့ရနေရအစတော့သိပါပြီအန်ကေအကူညီပေးမယ်ဆိုရင်ကျွန်တော်တို့နဲ့ကမ်မွန်ရှိခင်မစ္စတာအာနုဟာကျွန်တော်ရဲ့ညာဘက်လက်ကိုအာပတရစုပ်ကရင်နှုတ်ဆက်နေပါတယ်ဟုတ်တယ်လေအန်ကေခုမှသတိရတယ်မြမဘီတချို့တောတောင်ထူထပ်တဲ့ဒေသတွေမှာ
ရွှေဖြူကိုအနည်းများတွေ့နိုင်နေဆိုတာခုဟာပထမဆုံးသတိခံချက်ပဲဟုတ်တယ်ကြောက်တူချက်ပြီးအလွန်အေးတဲ့ဒေသတစ်ခုကချောင်းလေးရနေကောက်ရခဲ့ရဟာပဲအန်ကေအဘိုးကြီးဟာဝမ်းသာအားရနေလက်ဝါးနှစ်ဖက်ကိုခက်ဆက်ဆက်ရိုက်ခတ်လိုက်ပြီးမှန်လိုက်လေတူမောင်ပထမချက်ကကြောက်တူထက်ရမယ်ဒုတိယချက်ကအောက်ခံမြေကြီးအလွန်အေးရမယ်ဒါမှတီရွှေဖြူထွက်နိုင်တဲ့အခြေမြေမှန်ရတော့မှာကိုသူ့ရဲ့လက်မောင်းနှစ်ဖက်ကိုအားထုတ်ရရှိစုမဲ့စီကြွက်သားကိုညစ်ကာထုတ်ရအင်းအားပြရင်ရှာမယ်စိတ်ချနေအန်ကေတောင်းဝင်ယူမယ်ပီးရင်ဒေသတာတွေ့စမ်းပါသည်ဒူမောင်တို့နဲ့အန်ကေဟာကပတတိစီရင်ဝင်မှတ်လိုက်တော့ကျုံမအင်းအားတွေအများကြီးရှိသည်တောတောင်နဲ့လေဖို့ရှာဖို့ဟောဝင်မလေးဘူးကွကျွန်တော်ကမစ္စတာအာနုကိုစိတ်စမ်းသက်လို့ရတဲ့အတွက်တော်ရမယ်ကြီးရချက်နေနော်တာရဲ့တရိษံစိုးရီလည်းအလွန်ပေါ်တဲ့ပြီးတော့ကျွန်တော်ရဲ့ကြီးရဘယ်ရည်ဘယ်လားဆိုတာမခံမနိုင်ဘူးအငယ်ဘယ်နဲ့လဲဖြစ်ပါမလားအဖိုးကြီးကရှင်ဘက်ကိုခေါ်ပြီးတော့အိုးတုန်ကေဒီလိုအခွင့်ကောင်းကြီးမျိုးမစွန့်ရင်လူပြည်ကြီးကအလိုက်ကားပဲဒူမောင်နဲ့သာအငယ်ခီးတူအလောက်တူလောက်ရသွားရရင်ငရေပြည်လည်းပျော့ပျော့သွားမယ်မင်းမနေနဲ့တတိပြမဲ့လုပ်ငန်းရခဏဒုက္ခခံနိုင်မှာတသက်လုံးကပတတိနဲ့ပခုံးချင်းရှင်ပြီးနေရမှာဒုက္ခဆန္ဒမှာတေးကြတယ်တရိษံဇိုးတွေပေါ်ရင်လေတူမောင်နဲ့ဦးလေးအမဲပြက်ကြတာပေါ့အန်ကယ်တဲ့ခွေးချပန်နေရောက်မှာတနက်မကင်ဝင်တာကြာပြီရောအမဲကြီးပြည့်ရင်ရွှေဖြူရှာဖွေရောက်မဲ့လုပ်ငန်းဟာဖျားသခင်ဖန်ဆင်းချီးမြှင့်တော်မူတဲ့လုပ်ငန်းမဟိတူမောင်ဝမ်းသာလိုက်တာကွယ်ဆက်လက်၍အဖိုးကြီးဟာစဉ်းစားနေရကလေကျွန်တော်တို့ခီးစဉ်ရေးဆွဲကြဆိုမြေပုံလေးပါလေတစ်ချက်တလေမှမရနိုင်ဘူးလားတူမမြေပုံပါမှဖြစ်မယ်နော်အစင်သင့်ရှာပွေထားတဲ့တလက်မတမိုင်နှောင်းမြေပုံကိုမစ္စတာအာနိုရှိကိုအသာခင်း၍ပြသလိုက်ပါတယ်အဘိုးကြီးဟာမြေပုံကိုအသာကြည့်ကအလိုလက်ဆက်တော့ပကိုးယုံမမြောက်ဘက်ဆုံးပြေမနာအောင်လန်းတောင်တွင်းကြီးနေနေသုံးနေစုံနေယုံမပုံပါဘူးခဲနီနဲ့ဝါ၍ကျွန်တော်ရေးချက်ထားတဲ့မင်းပုံကုတ်ကိုစကန်တဝိုက်ကိုကြည့်ပြီးအဖိုးကြီးကမှတ်ချက်ချလိုက်ပါတယ်ဒေတာတဝိုက်မှာရှိတဲ့တောင်မြင့်ကိုလေးလာပြီးအဖိုးကြီးကသွားကြမယ်မြန်မြန်စီစမကိုဖြစ်မယ်တောင်ကတိတ်မမြင့်ပါဘူးရိုးမအလွန်ဆုံးမြင့်ပေလေးတောင်မှာတဲ့ရှမ်းရိုးမကသာတိတ်မြင့်တာပါဒီမန်အန်ကေကျွန်တော်တို့ဆိုင်ရာဌာနတတော်ဌာနစီကဒီဒေသနဲ့ပါဝင်ပတ်သက်တဲ့တည်င်းတွေစုဆောင်းယူရရင်မကောင်းလားသူတို့မင်းအမဲကြီးပြစ်ထွက်မလို့လို့ပြောတာပေါ့ဘယ်နဲ့လဲအန်ကေကောင်းတင်ငင်ငင်နဲ့မစ္စတာအာနိုဟာကောင်းတယ်ကောင်းတယ်တိတ်ကောင်းတယ်မှန်တာပေါ့ကျုပ်တို့ဒီဒေသရဲ့တည်င်းတွေများများရနိုင်လေလေကျုပ်တို့လုပ်ငန်းအတွက်အထောက်ပံ့ရလေလေစိုက်တယ်ဒီလိုကြိုတင်စဉ်းစားနိုင်တဲ့ပုဂ္ဂိုလ်တွေလောက်ရမှချိန်ရတယ်ကွာကျွန်တော်ဥပုဟန်မစ္စတာအာနိုတို့ဟာပြေမနာတတော်ယုံပတ်လမ်းလျှောက်ရင်ထွက်ခဲ့ကြပါတယ်တတော်ရေးပိုင်မင်းနဲ့အခန့်တင်တွေ့၍နှုတ်ဆက်ပြီးမင်းပေါင်းကုတ်ကိုစကန်းကြောင်းကျိုးဝိုင်းကြောင်းတတော်ဘက်ကမတ်စုအမှုတွဲတွေရှိမရှိမေးမြန်းစုံစမ်းပါတယ်တတော်ရေးပိုင်မင်းလည်းသူ့ရဲ့စည်ရေးကြီးကိုခေါ်၍လိုအပ်တဲ့အမှုတွဲမှတ်တမ်းနဲ့မြေပုံတွေကိုချက်ချင်းရှာဖွေ၍ကျွန်တော်တို့လက်ကိုလေးလာဖို့ပေးအပ်ပါတယ်ကျွန်တော်နဲ့မစ္စတာအာနိုတို့ဟာဒုတိယကဘာစစ်ကြီးမဖြစ်မီကဗြိတိရှ်အစိုးရလက်ထက်ကစပြီးမင်းပုံကုတ်ကိုစခန်းကြောင်းရှာဖွေရေးသားရင်မှတ်တမ်းတွေကိုတစ်ခုစီရှာဖွေသူတေသနာပြုလုပ်နေမိပါတယ်။ဖိုင်တွဲတစ်ခုကနေအင်္ဂလိပ်ဘာသာနဲ့ရေးသားထားတဲ့မှတ်တမ်းတစ်စောင်ကိုပထမဦးဆုံးတွေ့ရှိရင်ဖတ်ရှုကြည့်တဲ့အခါမှာတော့တောလွန်ကြည့်တယ်။လူသူအရှောက်ပေါက်နေပြီးဒေါ်ရန်အလွန်ကြီးသည်။တစ်ကောင်းများစွာရှိတော်လေတောင်ကန်ကြောက်ကပါထူထပ်မှုကြောင့်တက်လုပ်ငန်းကောင်းစွာမလုပ်နိုင်ချေတက်တော်အမှုတန်းများအဲ့ဒီကျိုးဝိုင်းတို့အနည်းဆုံးတစ်နှစ်တစ်ခေါက်စစ်ဆေးခြင်းကျိုးဝိုင်းလမ်းဖောက်ဖို့အတွက်ကျိုးဝိုင်းနံပါတ်အသစ်သတ်မှတ်ဖို့လိုအပ်ပါသည်တို့ရာတွင်ထိုဒေသဤငှက်ဖျားယောဂါထူထပ်ခြင်းအေလွန်သောပြင်းထန်လာသည့်ရာသီဥတုတန်ကြောင့်တက်တော်အမှုတန်းများခရီးထွက်ရန်ခေါင်းဆောင်ကြကြောင်းသိရသည်ဆိုင်ရာတည်သောဝင်တောက်များနေစည်းတအုပ်များသို့ဖိဖိစီစီတစ်နှစ်တစ်ကြိမ်သွားရောက်၍တာဝန်ရလှုပ်ဆောင်ရန်တတိပေးရမည်အထူးသဖြင့်တတိပြုရန်မှာအဲ့ဒီအရက်ဒေသမှာတခြားဒေသနှင့်တူတဲ့
ငါပြယောဂဆန်တမျိုးရှိကြောင်းသိရသည်ငါပြယောဂကဲ့ရောက်၍တုံးလေးရဲ့အတွင်၌ငံဖြားဖြား၍ခြေလက်အင်္ကာတို့လှူရှားမှုရဆိုင်ခြင်းအကျိုးတည်ခြင်းယောဂဆန်တမျိုးပါပေါ်ပေါက်လာတဲ့ကြောင်းသိရသည်တသယာငါပြယောဂကျွမ်းကျင်နေဆရာဝန်ကြီးစီတို့ထိုယောဂဆန်အတွက်အစီရင်ခံစာတည်ရန်လိုအပ်သည်တတော်အမှုတမ်းများထိုနေတို့တောင်းဝင်ရစေလို့လေ တော်စင်ပြောင်းနေညပြတလောက်အတင်းရဲတောင်းကျန်းလာတော့ကြာများဤအနောက်ဆက်ပေးမှုကိုကာကွယ်ဖို့တနတ်လက်နက်အလုံးအလောက်ထုတ်ပေးပြီးမှတာဝန်ထမ်းဆောင်စေရမည်။ဖော်ပြပါအချက်လက်များကိုအားလုံးမှတ်တမ်းတင်ထားရမည်။ J8 Macklin တတော်ရေးပိုင်မင်းထံမှတောင်း၍အထက်ပါမှတ်တမ်းမိတူတစ်ဆောင်ကိုစည်ရေးကြီးအားကူခိုင်းလိုက်ပါသည်။မစ္စတာအာနုကလည်းဖိုင်ရက်တစ်ခုကနေမှတ်တမ်းတစ်ခုကိုကျွန်တော်ရှိမှောက်မှာအသာတင်ပြပြန်ပါသည်။ကျွန်တော်၏လက်အောက်အမှုတန်းတတော်ဝင်တော့ဂျက်ဖရီဝိုက်ဟာမင်းပုံကုတ်ကိုစခန်းသို့ဒုံးနေဆောင်ဒေသဖြစ်သည့်အတွက်မြေပုံသတ်မှတ်ခြင်းလမ်းသစ်ဖွင့်စေရန်စီမံကိန်းချမှတ်စေခြင်း စသည့်တတော်တော်ဝင်များထမ်းဆောင်ရန်အထူးတော်ဝင်နှင့်စေလွှတ်လိုက်သည်သူ၏အဖွဲ့အောက်၌ဒုတိယတောင်းအုပ်နှင့်တောကောင်း၅ရောက်ကိုပါပေးအပ်စေလွှတ်လိုက်သည်တို့ရတွင်ထိုဒေသသို့ဂျက်ဖရီဝိုက်အဖွဲ့ရောက်ပြီးနှစ်ရက်အကြာမှာဂျက်ဖရီဝိုက်ဟာထိုဒေသ၏ပြင်းထန်လှတဲ့ငှက်ပြားရောဂါတစ်မျိုးဆွဲကပ်၍စကားမေးမရပဲနောက်ပိုင်းသို့ချက်ချင်းပြန်ဆုတ်ခွာခဲ့ရသည် ခရိုင်ယုံတို့ပြန်ရောက်၍လေးရက်မြောက်သောနေ့၌တတော်ဝင်တော့ဂျက်ဖရီဝိုက်သည်ထိုပြင်းထန်သောအပြာရောဂါနှင့်အနေအဆရောက်သည်ဆေးရုံမှဆရာဝန်ကြီးများ၏အစီရင်ခံချက်တွင်ထိုဒေသရှိငှက်ပြားရောဂါမျိုးတွင်ကုစားရန်စေဝါကိုဖော်ထုတ်နိုင်ရတဲ့မြန်မာနိုင်ငံတော်စီးမင်းကြီးချုပ်ယုံမှတစေ British နိုင်ငံတော်လုံဆိုင်ရာသမားတော်ကြီးများစီတို့အစီရင်ခံစာတင်ထားကြောင်းသိရသည် ထိုဒေသ၌ဖြစ်ပွားသောငှက်ပြားရောဂါကိုခက်လွယ်လွယ်နှင့်နာမည်ပေးရလေ။မောင်တိန် ဖီဘာ တောင်ပေါ်ငှက်ပြားရောဂါဆိုတမျိုးဟုခေါ်ဝေါ်ကြသည်။မစ္စတာ White နှင့်လိုက်ပါသွားကြသောတတော်အမှုတန်းအားလုံးစိတ်တက်များစွာကြာစင်ကြသည်။အတွားလန်းအပြန်လန်းခရီးတစ်လျှောက်လုံး၌တောစစ်များလေးများ၏အမျိုးမျိုးအနောက်ရှက်ပြုခြင်းကိုခံခဲ့ရကြောင်း တတော်အမှုတန်းအားလုံးကကျွန်ုပ်အားတိုင်ကြားစီရင်ခံကြသည်ထိုဒေသအတွက်ကျွန်ုပ်အနေနှင့်ဌာနဆိုင်ရာတတော်မင်းကြီးမင်းကြီးချုပ်တို့ထံအစီရင်ခံပြီးအထက်မှအမိန့်ပေးချက်အရသင့်သလိုဆက်လက်၍အရေးယူသွားမည်ဖြစ်ကြောင်းလိုက်ပါသွားကြသောတတော်အမှုတန်းအားလုံးစေယုံတက်နေကြ၍စေယုံစင်းလင်းလာစာအပြည့်ခွင့်တလားစီပေးရန်ကျွန်ုပ်သဘောတူကြောင်းအာသာကျွန်းစေ တတော်အရေးပိုင်မင်းပြေမနာတတော်ခရိုင်နေဆွေ1935ဒီဇင်ဘာ28ရက်မစ္စတာအာနိုဟာကျွန်တော်စီကိုအသာချင်းကပ်၍ဒီမတန်းနေဦးကြီးရတာကျွန်တော်တို့သွားမယ်ဒေသာတော်တော်ရာသီဥတုကျမ်းမုံရရေနော်ဒါရဲ့တရိစံတွေလည်းပေါ်မုံရရေဒူမောင်နဲ့တူအန်ငယ်ကြီးတော့အမေတွေကြကြနာနာပြေရခဲရအောင်မှာပဲနော်ကျွန်တော်ဟာဒုတိယမတန်းကိုစည်ရေးကြီးလက်ကိုအပ်၍ မိတ်တူကူခိုင်းရပါတယ်တတော်အရေးပိုင်မင်းလေးလိုအပ်တဲ့မြေပုံအသေးငယ်တွေကိုပါဂရုတစိုက်ရှာဖွေပေးနေပါတယ်ကျွန်တော်ဟာဖိုင်တွဲမှတ်တမ်းတွေကိုတစ်ခုပြီးတစ်ခုစီလိုက်၍ပစိတ်တရွေရှာဖွေဖတ်ရှုခဲ့ရဖိုင်တွဲကြီးတွေရဲ့သုံးပုံတစ်ပုံအကြံမှာမင်းပုံကုတ်ကိုစခန်းနဲ့ပတ်သက်တဲ့မှတ်တမ်းတစ်စောင်ကိုတွေ့ရပါတယ်ကျွန်ုပ်နဲ့တောအုပ်ကြီးစောတာမောင်ဒုတိယတောအုပ်ထွန်းမင်းတ
ကျွန်တော်တို့ရဲ့အဖွဲ့ဝင်များနောက်ပါလောက်တာကူလီတောင်းရောက်တို့နဲ့တတော်မင်းကြီးချုပ်ရဲ့အထူးအမေယာမင်းပေါင်းကိုကိုတေးတာကိုခရီးထွက်လာခဲ့ပါတယ်။မြန်မာနိုင်ငံတော်စီးဌာနကောင်စီမှလည်းထိုဒေသအတွက်တောင်ပေါ်ငှက်ပြားကိုအလွန်မင်းကျောင်းစီယာကောင်းအောင်စကားမေးမရပဲတောင်းလျက်အတွင်းအပြင်းငမ်းပြားဖြားရီတေးဆုံးတက်တဲ့မင်းပေါင်းကိုကိုတေးတာတို့ရှောက်ကနေအဖျားယောဂါဆိုကို မင်းပေါင်းကိုကိုတေးတာတို့ရှောက်မှာအဖျားယောဂါဆိုကိုစံတက်၍ကာကွယ်ပို့စီဝါကောင်းတွေကိုကျွန်တော်ခရိုင်တတော်အရေးပိုင်တို့ဝင်းရောက်ဦးဆောင်အုပ်ချုပ်၍တွားရောက်ခဲ့ပါသည်။
ခေလမ်းဘက်မှာဆင်းများနဲ့တာတော်လာနိုင်ပြီမြေရခေငါလေလံဟောင်းများသည်လူသွားလူလာများစွာမရှိခြင်းကြောင့်တောဖုံ၍လမ်းစပြောက်ခဲ့ကြသည်ကျွန်ုပ်၏တတော်အမှုတမ်းများသည်ကျွန်ုပ်ကိုယ်တိုင်ကောင်းဆောင်၍ထိုဒေသတို့သွားမည်သိရှိတော်လေအမှန်အားဖြင့်သူတို့သည်မသွားလို့ကြပါမသွားဝင်ကြပါနေအမျိုးမျိုးစင်စင်များစွာပေး၍ထိုအရက်တို့မလိုက်ပါစေဖို့ကောင်းဆောင်ခံနေကြရော ကျွန်ုပ်ကအာနာတုံး၍မလိုက်မနေရ။တတော်ဌာနအမှုရအဖြစ်ကထုတ်ပေ၍ပင်စင်မှာမရရှိစေမီဆိုရဲပရိယေတုံးပြီးကျွန်ုပ်သည်အတ္တမခေါ်ဆောင်ခဲ့ကြသည်။အကြောင်းဆောင်စမ်းကြည့်ရဲ့အခါမင်းပေါင်းကုတ်ကိုစခန်းကိုရှောက်မိသူတွေအတွက်မပြန်လန်းဖြစ်သည့်ဟူရဲ့၎င်းတစ်ချိန်တစ်ခါကပြူပြင်းမတူကြီးထီနန်းစာရွေနေပူတော်နေရာဟောင်းဖြစ်လို့ဘယမကြီးကျင်းစာတင့်ကရောက်ရှိသူတွေအဖို့မလွဲမချောင်သာသော ပြည့်နေရဲ့အမျိုးမျိုးနဲ့တွေ့ကြုံခံစားပြီးအသက်ဆုံးရခြင်းအပြားနာရောဂါဝေဒနာကြီးကြေစွာခံစားရခြင်းတွေကိုမြန်မာတတော်အမှုတမ်းများကဆွေးမြေးစွာယုံကြည်နေကြကြောင်းသိရပါသည်။ကျွန်ုပ်သည်မင်းပေါင်းကုတ်ကိုဒေသနှင့်ပတ်သက်၍ကျွန်ုပ်၏အထက်ထက်ကတာဝန်ခံတတော်အရေးပိုင်များ၏မှတ်တမ်းများကိုပြန်လည်၍လေ့လာကြများအရာ ENL-K-DRAG-JANO-PYNG-AYA-TRAG-FREE-MAGAZINE-RAI-PAY-PYNG-TON-DE-SHE-MAGAZINE-RAI-PAY-NE-PYNG-SANI-PO-NALONG-BYU-DE-LAN-DO-JI-SO-TA-MANG-YE-PYNG-SANI-PO-NALONG-BYU-DE-LAN-ARI-NE-YA-TO-KAN-TON-PA-DURIYA-DO-O-TO-MEN-DO-YI-PYNG-SANI-PO-NALONG-BYU-DE-NET-RI-GO-BA- တပုတ်ပင်ဘူတာကနေတဆင်တတော်စင်အဖွဲကိုအသုံးပြု၍ပင်နှမြောင်ချောင်းခွာခရီးစဉ်အတိုင်းပေါ်ပြပါဒေသသူခရီးထွက်ခဲ့ကြသည်ကျွန်ုပ်သည်ခရီးမထွက်မီအဲ့ဒီပေါ်ပြပါမင်းပေါင်းကုတ်ကိုစကန်းကိုအမြန်ဆုံးအဖြောင့်တန်းဆုံးရှောက်နိုင်တဲ့ခရီးစဉ်ကိုကြိုတင်၍လေ့လာစမ်းသပ်ပြီးနောက်ကျွမ်းကျင်တဲ့လမ်းပြတွေနဲ့တတော်ရာရှိတွေရဲ့အကြံပေးချက်အရအဲ့ဒီတပုတ်ပင်ကတဆင်ပင်နှမြောင်
A po na sa pi yue, lan bia a pi ne ngai yen ke ya re, chao ma sin yo. Lan bia na u ga le, phyaung mat do a ku ni lan bia che a lou ko lou kai pe ja ba re. Chanaw yau shi ke re myama bi do taung ni anan, di min bon kok ko ni ma shi de, do taung ha, do taung thu that da law, sha ti u tu ga le, shan bi de da ne shin pyai ga, so wa e mya la ba re. Khyi chan chi dai ya ma, lan ma nya nya ai bi ya na, thong ye myaw nyet ni khyi ma. စနုပ်တို့ရည်ရွယ်တတ်မှတ်ထားတဲ့မင်းပေါင်းကုတ်ကိုစကန်းကိုစိုက်ရောက်ခဲ့ပါတယ်။ဘူတေးဟောင်းနေရာကိုမနေရှောက်ပြီးမှနေရာအမှတ်တားတစ်ခုဖြစ်နေတာတွေ့ရပြီးလွန်ခဲ့တဲ့10နှစ်ခန့်ကဆောက်လုပ်ခဲ့တဲ့ဘူတေးဟာတော်မီလောင်နဲ့အထက်မှာပါသွားပုံနဲ့ဘူတေးရဲ့မီလောင်ထားတဲ့တိုင်ငုတ်တွေသာကျူစာပန်းစာရှောက်ပြီးမှတွေ့ရပါတယ်။စနုပ်သတိပြုမိတဲ့ထူးခြားချက်ကတော့ဘူတေးဟောင်းနဲ
ကိုကိုပေးနေဟာဝိုင်းရံလျအစီအီပေါရောက်နေပြီးအကျေဝန်ပင်900ခန့်ကိုဝါလုံးတတန်ကာရံ၍ပေါင်နေပါတယ်ကျွန်တော်နေအမှုဌာနေဟာအဲ့ဒီဒေသသူတွားရောက်ပြီးအဲ့ဒီတောင်ပူဇာပုဂ္ဂိုလ်တက်ရောက်ကလေးလာကြတော့မြေယာညီပြီးဒုစစ်တာတာထက်မမြင်နဲ့ညီစာမျက်ပင်နေပေါရောက်၍တောင်ပူဇာအစောမှာကျွန်တော်ရဲ့မြန်မာတွေ၆ပြည်ကျော်အရက်ထက် ပေါ်ရည်မြင့်နေညမာစေဦးကြီးချောင်းလုံးကိုရည်ကြီးတွေဖုံတွေချုံတွေတွေရှစ်ပတ်လျက်တွေ့ရပါတယ်။တင်းငယ်တွေချောင်းတစ်ချောင်းကလေးအဲ့ဒီတောင်ပူဇာရဲ့လက်ရာဘက်မှာရှစ်ပတ်ပြီးတော့စီးစင်းနေပါတယ်။ကျွန်တော်ဟာအဲ့ဒီဒေသမှာရှိတဲ့ရှေးပစ္စည်းတွေနဲ့စင်ဦးကြီးကိုဆက်လက်၍ရှာဖွေဖို့စူးစမ်းပေမဲ့လည်းကျွန်တော်ရဲ့နောက်ပါအမှုထမ်းတွေရဲ့ကြောက်ရွံ့တုန်လှုပ်မှုအယူသီးခြင်းက
dan zama, tore wen yao dora go. Tino ye, the door a mood anika, boom ye a ju diga, say that jas only javari. Tino do ha, the door to wind the mati, number ye tin, land them ya, shall we polo tin, sorry, the door means it so ye, a two may be an dan. A two may be an dan ya, and yan zombies yang, sunday look at jari. Tino do a dita yaubi.
ငါရဲ့မြောက်တော်နေမှာကျွန်တော်ရဲ့ဒုတိယတောက်အုပ်မောင်စုတော်ကောင်းစံခင်ရွှေမောင်နှုံးနဲ့တကွာတော်ရှင်နဲ့အလုပ်သမားလေးယောက်အပြင်းထန်ဖျားကြပါတယ်ကျွန်တော်ကမြန်မာနိုင်ငံတော်စီးကောင်စီကနေကြိုတင်စီစဉ်၍ပေါ်ဆက်ပေးလိုက်တဲ့စေဝါရီနဲ့ချက်ချင်းကူပါတယ်တို့ရမှာအဖျားရောမကြပါဘူးနောက်ထပ်ဂျန်နဲ့သူတွေရဲ့ဇမ်းမာရီကို ပို့ပြီးတော့ကယူဆိုင်ကြဖို့ညွှန်ကြရင်အပြားကြိုတင်၍ကာကွယ်ဖို့စေရွေကိုထုတ်ပေးရပါတယ်ကျွန်တော်မှတ်မိတဲ့အချက်ကတော့အဲ့ဒီဒေသဟာတောတောင်အလွန်ထူထပ်ကတည်ကြီးဝါးကြီးတွေပေါ်များသလောက်လေးစနနာရီထိုးမှာကျွန်တော်တို့ရဲ့ခေါင်းပေါ်မှာနေရံကိုခေါင်းစွာမြင်ရခြင်းဖြစ်ပါတယ်တာရဲတရိစံဒီဟာတိုင်းချက်လုံးပေါ်များယုံမကရဲလေးများစွာရဲလာပါတယ်တောစင်ဟာကျွန်တော်တို့စခန်းနဲ့ တခါတည်းရဲ့နေကျင်၏စင်သင်ခွဲတကောင်တကောင်ရောက်လာတယ်။ကျွန်တော်တို့ကတနက်ဖောက်၍ခြောက်လန့်လွတ်လိုက်ရပါတယ်။ကြားရီဟာအိမ်ကြောင်များပေါ်မှာနေရအနံ့အပြားမှာတွေ့ရပြီးလူသူတွေကိုလုံးဝကယူမဆိုင်။ကြောက်ရွံ့ပုံမတွေ့ရပါဘူး။တတော်မင်းကြီးချုပ်ဌာနကိုအကြံပေးချင်တာကတော့မြန်မာနိုင်ငံတော်ပြည်မင်းမြတ်ဖြစ်စေ နိုင်ငံသားအလီမြမပြည်ကိုအမဲပြစ်လာရောက်တဲ့ဧည့်သည်တော်တွေအတွက်အကောင်းဆုံးအမဲပြစ်ဖို့ဒေသအဖြစ်ကျွန်တော်တို့ယခုရောက်ရှိတဲ့မင်းပေါင်းကုတ်ကူဒေသကိုရှင်ညွှန်၍အကြံပေးထောက်ခံကြပါတယ်။ကျွန်တော်တို့အလုပ်ကိုဆက်လက်၍လုပ်ကိုင်ခဲ့ကြရာခြောက်ရဲ့မြောင်နေတဲ့နေ့မှာကျွန်တော်တို့တတော်အဖွဲ့ဝင်တွေအတွက်စိတ်မကောင်းစရာအဖြစ်တစ်ခုတွေ့ကြုံခဲ့ရပါတယ်။တောဦးစောတာမောင်ရဲ့အဖွ
ဆိုတာမောင်ကိုအတိထိုးတက်လိုက်ပြီးလမ်းကူလီမောင်ကြီးနဲ့ငဖြူရုကိုတန်းရပြင်းထန်စွာရရှိစေပါတယ်။စနောဟာတရင်ကြားလင်ကြားချင်းကိုရိုင်းလိုက်သွားပြီးစင်စိုးကြီးအားပို့မတော်တာထွက်ကဆိုတာမောင်ကိုအတိထိုးတက်လိုက်ပြီးလမ်းကူလီမောင်ကြီးနဲ့ငဖြူရုကိုတန်းရပြင်းထန်စွာရရှိစေပါတယ်။စနောဟာတရင်ကြားလင်ကြားချင်းကိုရိုင်းလိုက်သွားပြီးစင်စိုးကိုရှာဝေရော သောတာမောင်ရဲ့အလောင်းအနီးကနေမခွာပေးအလောင်းကိုထက်တလဲလေးခြေဖြင့်နင်းခြင်းအဆွေနဲ့ဖိတက်ထိုးနေခြင်းတွေပြုတ်လုပ်နေတဲ့စင်စိုးကြီးကိုကျွန်တော်ရဲ့ရိုက်ဖေးကြီးနဲ့နှစ်ချက်ဆင့်ကပြတ်သက်စည်ရင်လိုက်ရပါတယ်။ကျွန်တော်ရဲ့စခန်းမှာရှိတဲ့ဖျားနေရဲ့အလုတ်သမားတွေအနက်ငနီနဲ့အေးမောင်တို့ဟာအဖျားရောဂါနဲ့ကွယ်လင်ကြတယ်။ကျွန်တော်ရဲ့လက်အောက်ခံတတော်အမှုဒန်းနေနဲ့အလုတ်သမားတ
在那边的，叔叔伯伯撇清早，只能啊生一个苗追个，比路比给龙眼瑞哥也塞给比，路那瑞哥心里把我带不比哦，别么那得到他那个偏给哑巴的，说大毛这得不要紧的，本身路过了讲，来老的妈毛人。我飘落着一大铺的药膏，每年也是药剂一片，正一直来搞弄一大面的膏，被爱白。这两年把事情老他妈都忙了不忙，有我便要这一卡，一片一片路，明年谁顾你要挖的？这两个果然一样的嘛，三阿爷看一片一片真看啊嘞。这两个土地被子哪个了？这两个也如果撒开没，张文看一样是的哈，二里的大哥张文也可以出家人。阿里地大个早是要讲哪里，找我偏搞过伊。周振宇木兰亚人里个，谁在看看木做啥子？这里三几里阿里也比木个，地地遥遥搞过木里个，比老比嘛，多要家务，连那做这里比伊，没真正阿巴的。真老的，找我偏要讲谁跟你对面伊对过了讲，真的真个如果了讲，阿里地大个身高只不嘛是哪里？西马拉的青奥尼个朋友比，你妈那个喏，西港是有配个李老伯，店铺比撇白嘞。西吉布拉费得着西白梅，李水第三马拉那些人，唱歌呀都是看那个呢。周茂义，这马拉来古布业绩耶喏，是业绩有古开比咯。俺个是 Mr. 阿努瓦，真那个准备来巴的，真那多哈。这都是一百名的技术电视卡标比六十个，古比达个比瑞个，这那是个不比不马扎给别人闹嘛咯。南安诺得透露一刹那用过，生来也多要开吧嘞。得透露一买你咋哈，这那个开门的都比比，老人家我来看月每年送咱嘛嘞。这那啊买你咋五种文个，
Memang kau kau sekarang jauh, mana jai, perlu di tapa dale. Asal sana siapa lah dia? Eh, jauh atau jauh beri dia? Senarai aga, ujung weha, tersebut kau dari yahane. Tidak tanah roh di negu lalu tarik suwe. Doa aje tu le, jane. Tidak lalu yara kade jang di yari. Senarai ni le roh di negu bau mama betta bau. Di mana dale yo, jami dale, jisub yu bau dia. จะน้อยดังมันจะกูมันนี่จะดีอ่ะจะน้อยที่กูยืนนี่เนี่ยเบี้ยวอะไรที่เนี่ยกูลีดีอ่ะกูแต่เนี่ยจะทำปองบีว่าไม่เบี้ยวเลยมาตัวยิ่งจะบูแต่จะไปกันนั่นไม่เป็นเนี่ยสูเรียมูดานี่กูที่เนี่ยบูไม่สวยชาลูกันนักจะตัวจะรำยังเลยเนี่ยกูบูบูอ่ะตอนสองเนี่ยบูบูจะน้อยรู้ฮะนักจะป้ามาแต่เรียนจูไม่ยากเลยจ้ะ เราไปงูเปียโมซีเซนซีอาเกย์ซาวรีทัวร์ซีเซนโมแต่เจ้าลุยทานาแม่เนจ่าดีกูจีซูนอสเซจกาเปียวจ่าเกบีเอ็งกูเปียงเกบารีอาเราเซนบีบีเมแลมจ่ากังกังมิชิอาแค่สองเมียจ่าเจ้าหนีเนี่ยเปียวเองไอ้หนีเนี่ยเป็กกูจ่ายงจ่าบุรีเจ้าบาร์ร็อกนักนักเปียวเลยสิเพียงบอกกูสักแค่น้องช่างลุ่มสั่นลีเน่เลยแต่เนจีเนจันเนี่ยเปียวเลย เจ้าหนี้เนี่ยไม่ยอมยิ้มชามยอมไหมที่เราเนี่ยจะโตจะเนี่ยนี่ที่เป็นมูสูรีชาวบ้านเนี่ยบีอเมจิรีป้อจะไหนป้อมยานี่รอเจ้าดูเสียดไปใจจ่ายกันตีใจจังอุบุสุรามีปมุยจะน้องอาคีสิ่งจะอุบุฮันุเนี่ยใจเมจ่าจีมีบ่งเปล่ากังกังคีและแบนจันจีเนี่ยแล้วจะกังกังจะเอาเนี่ยไม่ใช่บ้ากาคีไม่อยากจังจะอยากไป ที่สุดแค่ไหนมีเนี่ยนี่แกสงฆ์จังมาสิงห์เอาไว้หมดละไอ้ยาสุยแล้วเป็นไงเป็นยังไงไม่บอกก็กูสักคำช่วงไหนเนาะจังมาสิงห์ตายดีกว่าที่เนี่ยโดนโจมตีลูกนี่เนี่ยเสียไม่ได้ที่อาตายเขาเกี่ยงไม่ใช่บุล่ะจะน้อยใจมีอะไรจะไปเจอกูอุบัติเหตุสนามบินเอาเจ้าเจ้าอยู่บ้าง จีเนี่ยมาชอบได้ปะอาจจะมีที่เลือกสิเลยเจ้าตัวเตบีเชื่อว่าเวสนาเนี่ยมีดากูแต่ชาวบ้านก็ไม่เข้าบูขมย่าหนาวดอเนี่ยสีดอจีอุเมนสุยลีไอเนี่ยตัวเด็ดดอเนี่ยมาปาร์เอียจ้ามาสิงห์ยาวสุรอแต่ดอกางบัวลีกาแน่นสุดเลยลุ่มละอุเมนสุยโจดูเสียจะมีตัวไอแล้วแบนจ้าบุยอาเซียนเบียนเสียชีวิตเปล่าทับเพียงตัวไม่ยากช่างก็ไม่เปล่าเจ้าจะเห็นชาไล จะน้อยน้องดอเนี่ยสิโตจีจ้าเจ้าอยู่ไรอะไรสั่งเลยยิบจะตนาจีก็เจมยาบัวจ้าอ่ะพ่อยเจ้าตัวเป็นนี่ล่ะสาบีขยี้ตัวจีได้ยังกังเลยเชิงอาญาติอุดเนี่ยเชิงซาจีบุลุเลยอุบัวเหรอฮะตัวเย่ไม่ใช่อากาไม่ใช่มวยทางทางกลีริโกและเนตัยเซนซาไลบีอ่ะคือแต่ที่จะจบไม่หมดละแต่สามมงสัญญาสัญญาถ้าหน้ากังเนี่ย มูเลติซาตัวเรียมาติมันเช่นเดียวเลยดีเชียวน้องเจ้ามาใจใหญ่สามีบีพี่น้องมาสวยอย่างนี้จะน้องอุบุเฮียเย่กันแต่ปีเช่ก็ตบหัวจุไลไปอภัยยาจุยสนานียากาเอ้ยโยมานาลุรีเอสิกตบหัวเจ้าเจ้าจะจะตีพี่ว่าไหมเนาะจีนโยนาลุรีลงมาบูแต่ยูตีละตัวชูมาเชนดีคอร์เรชูมาเนกุพยายามจะกูเจ้าจ่าเร สวยแล้วจีเย่ดีลูริโอเจ้าตัวจะพัฒนาใจคู่เบบีจะลาเลยตัวเย่เจ้าสิด้วยพี่เซนนี่แลนด์คู่ทรีมิโอพี่อาเป็นนายแม่บิวแม่เนี่ยบิวเจ้าหนี้ลูริโอก็จะต้องขายลงจอมาพี่อาเว่แต่ป่าวว่าจ่ายพี่จะคู่มาแบบเบบีอาจจะยังจะมาแบบเจ้าอยากบุลูภาษาเกาหลีเนี่ยทำสิเนี่ยละก้าเว่พูดจีบอยเลยจ้าเจ้าไม่เสียงยาวเลยลูริโอเซนจีบิโอเจ้าตัวลูริโอขี้ยาวสวยสังคอยอยู่ตัวเราปุ๊บยาอุปวันฮะ อุปวันฮะเส้นนั้นยังกะเจ้าตัวพ่อเองอ่ะเป็นหลังมันเลยลูเต็มยังเอ็กขาทายาลานี่จะต้องเอาจะคุปเช่นนี้ไหมลูบุรีมาขอเก็บบุตรีอยู่บ้างโฮอิงรีกับยาพูดีรอป้ามาเช่นไหมมันเนี่ยตัวเองก็ขนาดยาหน่อยมั้งล่ะตัวเซ็ตแต่มองยังเลยขมยาพี่เองช่วยอยู่กี่สาตัวป้ามาขี้ยาวมั้งเนาะเซ็ตจ้าพูดมิสเตอร์อานัว จะกูติดใจอาโกยองจีตัวนี้เนี่ยปลัดจริงๆคอเร่ช่วยพี่เอ็ดจำมือตีอ๋อเจ้าตัวอาจจะมาไล่บูจ้าเลยเจ้าตัวน่าจะไปไล่มาไม่ใช่ไหมเก็บยาลูซี่เอ็ดจำด้วยจีอ๋อ
အဖိုးကြီးရဲ့မစ္စတာအာနုရဲ့ဦးမင်းဆွေဇနောရဲဘော်ကြော်လိုက်ရဲဘော်မောင်တဲပြီးတော့မောင်ထုံးထမင်းချက်ဦးမောင်ပုဇင်ဦးစည်းဘိုးမြိုင်သူ့ရဲ့ဦးကြီးဦးလွင်စုစုပေါင်း၁၀ယောက်ပြီးတော့ကျောင်းမစင်ရွာလမ်းပြနှစ်ယောက်တော့ပေါင်းမဖြစ်မင်းဒီလိုတော့တော့အင်းအားသိမများသေးပါဘူးချုပ်ချုပ်ပစ္စည်းတွေတဲဖို့စင်လင်းကားကောင်နဲ့ဇင်ဦးစည်းတွေရဲ့အင်းအားလည်းထည့်ထွက်ဖို့လိုမယ်နော်ဟုတ်တယ်ပြောစုစုပေါင်းအကြံပြန်တွက်ကြည့်မယ်ဆိုရင်လူဝင်ရာ20တက်ဘယ်နည်းနည်းမှမပူပါဘူးဒါကြောင့်အရေးကြီးဆုံးရိတ်ခါပြတဲ့စံစီစာရေနံစီတွေကိုချိုးတင်စုဖို့လိုတဗျာစံဆိုရင်3အိတ်လောက်ပြီစီ3ပုံစား9ပိတ်သာရေနံစီ2ပုံငပိရာ3ပိတ်သာငပိကောင်က2ပိတ်သာစတုံနီစတုံဖြူရုပ်တီးချောင်2ပိတ်သာစီလက်ဖက်ချောင်5ပိတ်သာပြူဒါတော့အဖိုးကြီးတာဝန်ယူဧကဌာနကိုစည်ရင်ပေးလိုက်ရင်ကိစ္စပြီးရပါပဲ။စီဝါအတွက်ကတော့ရေးပေါ်မောင်တင်တောင်းဝင်ပြီးရမယ်။ဒီကောင်သူနာပြူလဲကောင်းကောင်းတက်ပြီးတင်းနှန်းစင်းပြီးသားပဲ။ထိုးစီလဲထိုးတက်ပြီးအချိုးစီလဲထိုးတက်တယ်။ငပြားရုပ်ကနေပတ်သက်တဲ့စီးတွေများများယူခဲ့ဖို့နဲ့ဂလူကုစီးတွေယူခဲ့ဖို့ကျွန်တော်စာရေးပြီးစီးဌာနကိုပေးလိုက်ပါမယ်။အဖိုးကြီးဟာစေလိတ်ကိုဖွာရင်မြမစီးတွေလည်းယူခဲ့ပြ။တော်သားတွေကခမည်းတော်အင်္ဂလိပ်စီးတဲ့မြမစီးကိုတိတ်အားကိုတပြား။ငန်းစီရှာပိုစီနဲ့ဝမ်းနှုတ်စီနှာမုတ်စီတွေကိုမိနေပြူကောင်းတယ်ဈေးစုံလေးကောင်းလေးပေါ့ဖူကြီးရှိတ်ခါစီဝါတော့ပြီးပါပြီခမားတို့ကြိုက်နှုတ်စီတကြမုတ်ချောင်းနဲ့ကုကူရီရောထောက်ဝေခိုင်းလိုက်ရမလားဝေဖို့ဗျာအင်္ဂလိပ်လက်ဖက်ချောင်းလဲဝေခဲ့ပါဗျာထောဘက်ငါးဘူးငါးတက်တာတရာစင်ငါးချောက်ရှစ်ပိတ်တာဂျုံမုတ်ငါးပိတ်တာယူဘူးနှစ်တာစင်ဟောဒီမှာစီးရင်ရဲဘော်မောင်ထုံးကိုတာဝန်ပေးလူဝတ်တဲ့ငွေ900ဆိုရင်ကျောက်တတာတွေမှာရှိမယ်။နောက်ထပ်ငွေလို့ရင်ကျောက်ကောင်းအောင်မှာ2000ရှိလေရဲ့။လူတော်ဝယ်ဗျာ။ဟိုရောက်မှမလောက်မငါပြင်ခတ်တယ်။ဘေးမှာမနေတဲ့အရက်မို့လေ။စားနေစီထညက်ဆန်ရင်းမဆလာများများလို့တဗျာ။အမဲကိုပြစ်ပြီးအကင်တလေအကြော်တလေစီပြန်တခါအနှက်တမျိုးစားရရင်လောကကြီးမှာမောက်ဆိုးစည်းစိမ်လောက်ဘေးဟာမှမကောင်းဘူးပြု။ကျွန်တော်နဲ့ဥပုဟံကလူဝတ်တဲ့ပြင်ဆင်မှုတွေနဲ့တကွာစူဆောင်းခြင်းတွေကိုဆက်လက်၍လောက်ကင်ဆွေးနွေးကြပါရယ်ဥပုဟံကဆက်လက်၍အဝိစားကတော့အနွေးတယ်ဖြစ်ယူခဲ့ဖို့ပဲတကလက်ထူထူပေါင်းမိရှိခေါင်းစို့ရှန်အင်းကြီးတွေမမိကြနဲ့ပြုအကြမ်းတမ်းခံပြီးအငြိခံတဲ့အဝိစားအနွေးတယ်မျိုးတမင်တကာယူမဖြစ်မယ်နော်ချင်းအောင်တော့ရသလောက်ယူခဲ့ကြဗျာချင်းကြောင့်လူတွေဒုက္ခဖြစ်ကြတာတောငှက်ပြားဆိုတာချင်းကောင်တွေကဖြစ်တာကျုပ်တို့အဖွဲ့ဝင်တွေအားလုံးတက်ကျမတို့ကဂျပန်ချင်းအောင်အစိုင်းကြီးတွေရနိုင်ရင်တော့ပထမတန်းပဲပြုကျွန်တော်ဟာဥပုဟံရဲ့ထင်မြင်ချက်တင်ပြချက်တွေကိုအမီရေးမှတ်လျက်မရှင်းလင်းတဲ့အချက်လက်တွေကိုလည်းပြန်လည်၍မေးခွန်းထုတ်လျက်ရှိပါတော့တယ်ကျွန်တော်နဲ့ဥပုဟံတို့ဟာစကမ်းအတွက်မေးလင်းရောင်ရရှိရေးအတွက်တိုင်ပင်ကြတော့အောင်လင်းတမီးကြီးနှလုံးလက်ဆွဲမီးရင်လေးလုံးလက်နေတမီးတက်ခဲ3000ထူ5လက်တက်ခဲ9000ထူ3လက်တို့ကိုမီးသည့်အပိုးနှစ်စုံစီတက်ခဲအပိုး၈တာစင်ယူခဲကြဖို့တဘောတူညီပါတယ်။အရေးကြီးဆုံးကတော့တော်ရဲမှာဓမီးပြအလင်းရောင်မြင်ရရင်ရှိရင်တော်တော်တန်တန်ကြာရောစင်ရောမီးလင်းရောင်တွေကိုမတိုးရဲဘူး။ကျုပ်တို့ဖွေရလေအလုပ်တွေများမယ်မို့လား။ပြီးတော့တက်နိုင်ရင်ကျုပ်တို့အမဲပြစ်နေကြနှစ်ဖူးစီးဓမီးတွေယူခဲ့ဗျာ။စုစုပေါင်း၆ခုရှိရမို့လားဘုံမူ။အဖိုးကြီးရဲ့အကြံပေးချက်တရားများစွာစီလျော်တာကြောင့်ကျွန်တော်ဟာယူဖို့စည်ရဲမှာထည့်သွင်းလိုက်ပါတယ်။ဆက်ပြီးတော့အဖိုးကြီးဟာစည်ရဲသစ်တစ်ခုပေးပြန်တာကတော့ကျောင်းနဲ့ဘုံမို့တက်ကတော့မလုပ်ပေမဲ့ဟိုရောက်ရင်ရာသီဥတုကြောင့်ပဲဖြစ်ဖြစ်ဒါမှမဟုတ်ခြားလို့အိမ်မိလို့ရှိရင်ကြိုတင်ပြီးကာကွယ်အတွက်အရေးကြီးဆုံးကအင်္ဂလိပ်အရှက်ပြင်းပြင်းရနိုင်သလောက်ရှာဖွေဖို့လိုပြီးပြု။နောက်ဆုံးခမည်းတော်စစ်တပ်ကတုံးနေရံမဲဖြစ်ဖြစ်ရသလောက်ဆွဲခဲ့ဖို့ဘယ်နဲ့လဲဖြစ်တယ်မို့လား။စာကင်းနဲ့မြမပြည်ရန်အရက်အတွက်ရှာဖွေရမယ့်ပြဿနာမခင်းရလားပါတို့ရမဝစ္စကီဘရန်ဒီအတွက်ကျွန်တော်တော်တော်ကောင်းရှုံမိပါတယ်တို့ရမကျွန်တော်ဟာပြင်မနာမြို့မှာရှိတဲ့ဂျပန်တပ်မတော်ရိတ်ခါဘက်ဆိုင်ရာလက်ဖတန်နိုင်ဆက်တို့အားချင်းကပ်၍ရနိုင်သမျှအရက်နဲ့ရိတ်ခါစီဝါတွေကိုတောင်းခံရမှာကျွန်တော်ရဲ့ချင်းကပ်ချင်းတဲ့ဘုံမှုကြောင့်တကြောင်ကျွန်တော်ယူသွားရဲ့ကျုပ်ငပြောခံကြီးတွေပြားရည်တွေလက်ဆောင်လက်နက်ကြောင်လက်ဖတန်နင်စာတူဟာဝစ္စကီ6ပလင်းရန်အရက်4ပလင်းနဲ့တကွလူစိမ့်ဘူးအလုံး20ပစွန်ဘူး15လုံးနဲ့တကွ
ကျွန်တော်တို့ခီးစဉ်အတွက်အလွန်အရေးကြီးတဲ့နောက်ဆုံးပုံငှက်ပြကာကွယ်စည်းတွေထိုးစည်းတွေအားစိနဲ့တကွာကိုလက်ချင်းနေစဉ်ထိုးရတဲ့စည်းတွေကိုထုတ်ပေးလိုက်ပါတယ်ကျွန်တော်ရဲ့နောင်တော်တောင်းအကြီးဦးမင်းစွေကိုလည်းဦးဘိုဟန်ကိုယ်တိုင်တွားရောက်ရေခေါ်ခဲ့ပြီးကျွန်တော်ရဲ့ချစ်ချင်ရေးခီးစမ်းမှာမဖြစ်မနေလိုက်ပါမယ်ကြောင့်ကိုကျင်းနဲ့ဦးဘိုဟန်ကပါဝိုင်းရီပြောဆိုတိုက်တ
ดีมาเสียไอ้เจ้าตัวเสียไอ้มาป้าบ้างยากกว่าเจ้าสิเนาะเจ้ามาเสียยาวเองแล้วยากกว่าเสียไอ้อะเจ้าเองเปียวแล้วยากชาวพี่เปียเลยไหมเนาะอุโบหายเจ้ามาเสียเนี่ยจะกูอุเมนสุยาเล็กแค่ยังเจ้ามาเสียยาวเราเจ้าดอดได้เข้ามาสาวชายเอ็มพีอันนี้เจ้ากูวิญญาณมุพี่นายมาเลยหัวใจเราเส้นจีบเราจะรับบ่ปะท่านนี่เจ้าตัวเนี่ยดูเจ้าเย่ดอกเงาเนี่ยบ้าข้อเก็บยาสิ พยาบุญเลี้ยอยู่ด้วยเห็นสุดเลยเอรีเมมบงกุกุเนี่ยตัวเองเจ้าเนี่ยสายเนี่ยติดต่อไปกี่สายเลยชอบอยู่ลบยาสิลาบยาเก้าเนี่ยสิอาจีดีจังใจเม่เจ้าตัวอเมริกันเนี่ยจะได้เข้ามาเราติดต่อไปกับทริสันกากุยอุบลีอัตตาปีจิตาเมโนนาซีเนียเมบิวใจเหรออุบลังกาเป็นเพื่อนตมาบีบีฮ่าฮ่าท่านนายเบียวชาลัยไปเก้ามิลีอุบลฮะ เจ้าติดต่อเวสีขี้ทรมย์จังตัวบีว่าสิ่งเขาไหมเวมีอะไรเปล่าวันหลังเลยเว้ยแต่ถึงมาตัวบุ๋มมาเยอะเนี่ยสักแค่ไหนไม่รำมาหายเลยใช่ไหมเจ้ากูรันตัวเมย์สุดหรอยังจะมาอย่างมาจ้ะขมยารู้เสียได้ไหมหรือเปล่าลูกตาเย่เย่โมโม่เนี่ยอุ้มเมย์สุดยาแล้วเขาเนี่ยลงงานจ้ะลูกสาวบุ๋มขี้ยี่จ้ะเปลี่ยนเส้นบุ๋มจ้ะชั่วคว้าตัวบาร์เลยจะน้องอ่ะอุ้มหางอ่ะอภัย สิ่งนี้ไม่ต้องเสียข้อเกี่ยมเลยสิชาเรื่องซื้อเอาอภัยปากกาเก่าเนี่ยสิชาเรื่องนี้ช่วยข้อยาวลูกตัวจีเรียวมาช่วยยูยูพี่ดูข้าไปอุโบหันหาชิมันเนี่ยกันเนี่ยขนาดจะไปเนี่ยอย่างจีน่าเล่นเล่นมีเสียงยังไงปัจจุบันเสียงก็จะเอามันจะเสียงบูเสียงยังไงพอซาเสียงยังไงพี่อ๋อนี่โดนพูดอ่างบูพูด อาลองรีบไปสิปอซาเสียงอักโตโซเมอาลองเสียงกูเข้าสิเจ้าตัวชักกังตัวยิ่งที่เป็นสิ่งเดินในมาเลยลูรีอารอจะช่วยเสมาจีจ้าจะช่วยชิลิมบ่เจ้าตัวขี้ถอยเสียงดีเสียถอยไหมจะมาแล้วจะกูเรียกเมียวอู้หังยิ่งขยันมาบิวเฮาเด็กเก้าเนี่ยพูดจะนอนเลยพูดหรือเสมาไม่ใช่มั้ยยังเนี่ยจะนอนเลยพูดยาเสียบยาจีเกินเอาแต่สิบบ่ปะ ปอซาโร่เสียชาบารีโดนเลยดิชาวมาใครจะมีอะไรดีปีเอต้าวินีจีบวันกี่เดย์เสียงของเขาทำไมปอซาเสียงของกาเสียงเขาหนีจีเบย์อยู่ปีท่าอาบยาเขาเก่าหนัวแต่โดนแบบยันในผิวเรียคือปอซาเที่ยวหนีเสียงวิลล์อ่ะยันเล่มันระบุยันเล่มยันเนี่ยสู้เล่มสู้ปีอ่ะเสียงบ้านหนีปีแต่เนบจะเด็กขาเลยแล้วมีมาบิวเสียงอุจิรุยาเลยลูกได้หรือจีบยา สิ่งที่มาเป็นสัตย์ยังมองไม่เบาปีอ๋อเจ้าตัวเอี้ยจีจงอ่ะกูอ๋อจะไล่เด็กเสียงเอาเก่าสั่งบุหรี่ปอซาสุยอามนาเรนขันเนี่ยมั้งล่ะเจเน่เดียวเสียงไหนปอซาสิโอทับยิ่งสายจันจันเลยไม่ลิเสียงนี้เสียงอุจิรีเป้าหนีเกาหลีอาลองเต็มยันสันทาวาลุเข้าเปล่าอุโบ้ยจีก้าตัวเล็กส่วนนี้ชิบยาเข้าเด็กเจ้าเดินยิ้มมาเนียจ้ามา เจ้าดูลามาวแต่เบาเป็นผู้ร้ายหนีไปอาจารย์สาวมาลุทว่าไม่ยอมจ้ารอต้องแยกกันจุดเดียวมีลูกเท่าที่เอาหลบไปพี่นี่นะปอตอนแม่ตอนแม่สุรอเป็นเสพโยตลาเล่าว่ารับยันเสียงเราไม่เลยผู้พิวอุบัติเหตุขี่เสียงจวดตีเสียงซีเซมูรีช้าช้าไปหนีไปเลยจะน้องก็เสียเลยอยู่ยันตนาที่แยกกูเจมยาเปียมาเลยอภัยอาลองกิสังหรือจะเจ้าดูเล่นในกิสาจวดเลยจ้าจ้านานาสนาจามาพี่แม่เนาะ เป็นเล่นในดูจูอาเม่ต้องเต้นให้สุดละปัทมาเชียบยานั่นไม่รออีหามาจีนี่โตดังจีสุดละเจ้าตัวมันไม่เอ็บบูดีรออุโบหังกาเซียนกูมีอันตุบีบีลาบยาที่มาซิวนี่ลุ่มไม่เอ็บบูคุณาเกาหลีรีกูต้นได้ชีตมีอันเต็งจงได้จุกันนาเกะไอจามาเจ้าตัวได้ไม่บีเตียโตยาต้นได้ยืดจาระปอ เปียวเปียวสุสุเน่จะนอนเนี่ยอุโบหันวะจะนอนเอ็งแค่ใจเด็กกูขัดตัวตัววิญญาณเขี้ยบาร์เชียบบ่มาวเต้
Mountain, Jolai, Imanua, Tanoye, Aya, the Padachashi, the Nessin, the Paga, the Namusongo, Tweedalone, Taitoni Jabari. Shall my psyche me, Shabo Jolaiha, Ubo Ango, Canin Lipari. Willie D, the Naduya, Timyaro, Tanorungayo, Diana, when I move you. Willie Dua, Jito, the young Natay, Diaro, the Nabal Lizzie Doro, Tanoru Labanzago, Mibia. Ama. Hey, Mongolai. Minu Kara Ianibi, see out the babe Piluyari, a maid arm musel, and Kay in Saint Janio. But then, Mamadal. Kulu the cuddly be manor. Eh, did it see Minu de art, don't it do don't you like Kayami? Minu Jacka beat Harry go by the Nadule. The Nadirulu, Tailor Sunny, said Dijabido. Pareto, Sneha. Eh, Lu, Wanda Iani, she wore the Taye or the ha. ตะเคเนี่ยถั่วบอลาบาร์เลยอุโบวังกะกะปยากิยาเนี่ยเชโบรีซีโอตะเฉ่ตึ้งจ้องจิไลเฮ้มองยินโนกูต่ายเนี่ยตะเน่ตรีอปี้ได้จ๋าบ่าวลุ้ละซาโกตะเคจ๋าบ่าวจุ๊ดโดดีตะเน่จี้โหลละมะล่นไหนมุกวาเปียวเปียวสุสุเนี่ยไตฉ่อจาเรเนล้องบิวไรเป้จี้ฤกูคาชูกะถองบีตะเล็บเปียงวะเปียงเปียงเซมุชิมะชิจ๊ะจ๊ะนานาเสสซี้บ่าเร ကျွန်တော်အလင်းစင်တပတ်မှာရှိရဲ့မဂဇင်းရိုက်ဖဲကြီးတွေစီကိုတွားရောက်ပြီးမောင်းတန်ကိုအသာဖြုတ်ပြီးတော့တလက်ပြီးတလက်ပြောင်းစင်မှုရှိမရှိစစ်စည်းကစိတ်တိုင်းမကြရိုက်ဖဲတွေကိုပြန်လေတိုက်ချုပ်ခိုင်းပါတယ်အဲ့ဒီအချိန်မှာခြေတန်ကြလို့တကောင်းဝကိုလမ်းရွေကြည့်လိုက်ရမှာမစ္စတာအာနိုဟာနည်းလေတစည်းပေါ်ကပျက်စီးချို့ကိုအိမ်ပေါ်ကိုတင်နေတာကိုတွေ့ရတာကြောင့်ကျွန်တော်နေ့ရေးပေါ်အားလုံ
Angge jigo koyu ke jabari. Bomu, cepat si nenek ro balai no. Tapi tawe masih dah mabu. Tak kue ne kriya ne cendu re segelit kulah balai. Biro awesan ne anu re lo edalo ayale. Tapi memiawu mula. Mr. Anu ye biar biasa ko, cenawa tapoh juga. Ia masih mabu. Senjau kau nang si senbi bibe. Tariya mayu mepi tepi si be. Tane anggeji pedana jadile. Caya yu ba. Cenawa asih tahun tahu. Biar lani ye tena dugu nyobaya. Mr. Anu ko cayne daya tena dugu suikan lebari. Mr. Anu le cenawa ayah. Weya dapat sama abdi tahun tahu tena dugu. Alon alon soane jilebi. Weren weren. Kau bi gua. Sama bi, tanah duit di laut mian bi, amu sah sama. Angin ini ne, show dia mahu dah apa tuar eh. Popo ne sembi jenai ne tanam si bula. Rai beri awak tu mang. Cenoh ha, kini ne ada ne orang pi bi, tidi yau yau pi kanai ne, pan tahun deh se, magazine rai beri lagu, tanah singa sweet bi, Mr. Anu lagu, bi alai bay. Benar le angin, pan tahun deh se soye, tiri matiu, saya lah. Apoji ha, tenang ku pepe nene kain dua jisu bi, dapat tu ada langga, cengai cahai lebih enak. Kau ni, popo ni ati nasi ya rapiwe. Cenon ni ubu anuwa, cenoru na udra tenang dua ku sah dua yang yuizabu, cahmin zab jamare. Cenon yang jagaro ani kabi takang jitu lu, tetapi apa yang pelajar nami tenang jitu yuya mebiu, tetangga le luar biama dia kah mamola. Tojo chongjama, kebi pizza marimo. Ati yamte tenaji yububwe. Chanoha ubuhen ye, alon tapoja lari atzambi chako, anu nyo tapoja lari liyao. Howde ubuhen? Kwebye ne luembyama amebiyara, tache ati manai, tongli cha sabi, swebye pizanaini. Chotu toa medita ka, tojo lo no, tache pye tache paimo eheji ye. Da chan hori rai bejiyo, patama shulai mebiya. Tanah singa ni, pertama nombor singa tahun dari buaya kongkongbo, nalar biurai bejiko setau piada bare. Kau mia, cedum nyama bima, di tadi piada uang jadi rai besui, amiau besi rome. Di tanah ini cedum senji rui, piang jui, tu amiau song, nasi cebong pikiau. Dah jauh di rai bejiko lo, adiwa tawi, pertama yuya me. Ubu anha, tanah singa nalar biurai pada lagu suaikan lagi, cina si mau biarlah ye. Cepat, Robert jodoh no si awaruri,
ยังจีรีกูอับปางเสบีพิกัยยี่มาที่ตั้งนั้นก็จะดูเสียได้ไม่รีอัตกูเกะเฮราที่ยานี่ถ้าจะดีดีชีเลยอยู่กับยาจะน้องฮะอุปโภคการยาเลยปล่อยเลี้ยงตัวยานั่งลงอยู่ไรไปจิวแต่พอจะสอนนี่ไรเพ่ไม่เอากันนี่ติยูติยาเป็นอยู่กันก้าวเนี่ยชิวไม่บิวนั่งลงอยู่ไรเพ่นั่นแหละส่วนยี่ตัวเราบิบยา มักจะเซ็นรายเพื่อเรียลไปวะใส่ยูเกจ้าสูบบุหันอพูดียาตั้งนั้นเซ็นนักกูโก้เฮียจิชูยันเองมักจะเซ็นรายเพื่อเรื่องกูสวยทวีจะน้องสิโก้ไปไล่ไปจะน้องหาอุบุหันทบีเดปล่อยเล็กของอาปูจะฟรีมักจะเซ็นรายเพื่อจิโก้จิกาเปียวมีไปอพูดยาเลยจะน้องเย่เปียวโก้ได้เบสิชินเน่น่าเลยละจ้าตั้งนั้นจี้เราลีลาบอบยาตะเกียยี่มาตัวดาอัชโอนายส่งเพียบไปเมื่อแล้วนักกาวนี้จ้า ฉันเอาหางยาบ้าตั้งแต่สิงหาเนี่ยแม้กระทั่งรอยเปรี้ยวเล็กก็สวยเท่ากันอุปโภคสิ่งก็เปียบไปอพูดียาตั้งแต่เด็กก็เสียงเสียงนี้ยังไงนี่ได้ด่าไปแต่ละก้าวไปเลี้ยดชักมอซามักจะเซ็นรอยไปนั่นแต่ละก้าวไปต้องคงกับแม้แต่มักจะเซ็นรอยไปปีโอไปเลี้ยตรงยาลีมอซามักจะเซ็นรอยไปฉันแต่ละก้าวไปเลี้ยลีบูวันจันทร์จะรอยไป อพูดียาวันจันทร์จะไรไปกูจริงเหรอเจ้าจะนอกาถ้าเราอยู่กับยาจีอังเหรอแม่เนี่ยใช่ไหมว่าดูเซนุจิรุสุยตรงนี้สังเกตว่ามาบ่จ้าสุดท้ายปีจีเซนสุดท้ายจะไหนเนี่ยอพูดียาจะน้องเอพีเซนจะกูจะสองเดียบยังไม่เบียวเราไปเจ้าดูนั่นเราอยู่ตรงไหนอยู่กันมาบ่เซนเอาโปสาวจะเล็บยามไหมลิผมยังกูจะเล็บไปบ่ จันทร์ละก็รอเจ้าดูเท้าหนูเชิดดูสวยอ่ะมั้ยฮอลลูนี่เอาใจนั่งลงอยู่ใส่หม้อในหาบีหม้อพองอุระตุ่มพิจารบุจันนอเล่ปล่อยเสน่ห์บุนั่งลงอยู่ตรงเล็กกูแต่นั่งเสียงอันดีสวยทวีตีแต่เท้าหน้าไหลไปฉันเอาเสียงมาดูใครอีบยาอพูดจีอุปโภคเขเรนี่ยิ้มมาบุเอเดมยันนักรอนั่นมาเจ้ปล่อยงาคงก่อนจ้าจีเซอมา ตามนี้เทปูแต่ทารีจีเซนลีเซจีเปียวเทียบพิจารณาลีมาเขียบเอาแต่ทารีจีเซนตงเซนั่นมันในการอ๋อไปลีกคนตัวหน้าไรเพจจีเซนตามนี้เทปูแต่ลีเซนั่นมันตัวอ๋อไปลีกคนงามมาเกษรไรเพจจีเซนมาตามนี้เทปูเช่าเซจีเปียวเทียบพิจารณาเขียบเอาแต่นั่นเซนั่นมันลี ปอยต้องคงงามมากในรายเพ่แต่ไม่ได้ทิพย์แต่จีสันคนนั้นเสนั่นมาเช้าปอยลีต้องยาลีมอซามากเซนรายเพ่แต่ไม่ได้ทิพย์แต่จีสันเช้าสังอาดเที่ยวไปมาเขียบเอาแต่จีสันนั่นเสนั่นมาขอปอยลีลีวันจันทร์รายเพ่แต่ไม่ได้ทิพย์แต่จีสันเดียเขียบเอาแต่จีสันอาเสนั่นมาเช้าปอยเสนีบุเราบิวตัวก็รอเอลจียันจังเคลงจียันจังเนีย เสียงนั่นมาเจเสียงนั่นมาลีเน่เอเอบีบีสักกูยังน้องเนียนั่นมาโก้ปอยต้องเดชเชมักเซนไรเพื่อตัวแต่ไม่ได้ทิพย์แต่จีสันอาเซจีเปียวต้องเซนั่นมาเดชเซปอยต้องเซเชโปสเปเชียลลงอยู่ตรงแหล่ตัวจีสันเดียเสียดจริงยามาสับปะตุรีโปมาเชลเน่เฉชิวาลีเม่แต่ไม่ได้ทิพย์แต่ไรเพื่อจีสันเน่ทิพย์มาเขียบเอาแต่จีสันนั่นมีคนสั่งชิยามา นั่นมีเราตุนยานี่ตัวอาต้องเห็นจ้าวเลยเซนจีพยองจีรีบจะขยามาแต่ไม่ได้ทิพย์แต่จีจ้าฮะตากางจีรีจีมาเลยมาจ่อเลยอายุกูพักเฮียบีอ๋อเช้าอาชีดเราที่ใครสีบาร์เลยตัวยามาจ้าเนี่ยจะเตจีรีบจะขยามาอาชีปานตะตะวามอยู่มาแต่ไม่ได้ทิพย์แต่จีจ้าเนี่ยจะไม่สุยตากางที่มันบีมันน่าเรียนพ่อชวนนายมาเลยถ้าจ้าวเคสีฮะโชติอัดเรียนตากางกูมาพามี นี่ยามาไม่จ้าจงเมย์มอสูกูยังมูเจข้างเจมจะลงไหนไหมถ้าจ้าวจ้าเนี่ยจะติดอยู่พิคขยามาเผาทุนเย็บแม่เนี่ยนี่ยามาจีสันวันนี้เขยเปียวจะทารีจีสันหัวอัตตมอยู่ยาวไปโจยเอกามอสูรีผู้ใส่เมาเนี่ยนั่งลงอยู่กูตาอัตตมอยู่จวนจินวีน่าสงบมองพ่อเนี่ยนั่งลงอยู่ตั้งนาเดียวโจยเอกามอสูรีเนี่ยมันติดเหลียวเปล่า อาจารย์อ๋อใส่หม้อตั้งนานก็โจยกับยามาบูซูจิริกามาเอาเจมบีอะไรก็ติดชิดแล้วหม้อพ่อตั้งนานที่ยาเล็กก็อัดแทบปนนักมาเอาสิ่งลีกูเจียงเนี่ยหม้อพี่นายเนี่ยเอชิโกยาวตาจ้าวูดูดามชีดีเลยช่วยกันมาบูซูรีผู้
Mao Jambi Majambi, a lady go thin I ne, Sai Mong Ban a lone bugle, Pomo be on Matjabai, a don't be jabai. Tanoa, the nutty ne, Shandow's yingo, Senator Jam may you be, along a thimpian border. Ubo and ne, Jabo Mountongo, a sasa ya ya ma jalia, ma a la kebo. Mr. Anoa, be a cartel be, Tanoru yet, the lesser, Lopong Imonigo ziga, Nyaswa, say wins are the law, the boys are the ne. Angadia, take your name to ma. See, Washara, pure ways are done in ba, mamma chow. To get Louis Wawi. So de loud out, the Nagoni so me, say tayang, a laga a tape machine, and may genie is the curlew. Angado a pure telling me. Angeling, yaro, maybe a wadana baggy. A good depend to Manone, Piomi Dremi piano, Ripe Gounder Laguba, Kaya piano, Angi Ataka, Nepal Tongsela, Piangilari Tiari. Piwa Wigwe. Tanoa a potigo, Tipanke Tiga. Since the Yen Yari Boago Lagao, Shasha Papa, Asasa Yaya, Shaparago, Senna Miri Lagao, the Nari Adre, Shebo Jolango, Colibi. Tolai, Mania, Missy Atari, Palini Diga, Nesong Palintalo. เมียอยู่ไกลกว่าไอ้ลูกใครไล่ไปแม่เนี่ยมาให้จริงจอลายาปลิ้นลีตะลงกูอยู่ล่ะพี่จนเอาสีเปียดอจนเอากามิสเตอร์อาโนชิยาโกตะโยตะตีตินอยู่อังเกอังเกดินี่เป็นมันล่ะบ่งยาเจซูปิ้วพี่จนเอาสีตะนาวละแค่มาเปียอโพจิอ่ะปลิ้นกะลีอะเลมากัดทาริบีแฮฟแบรนดี้ปะอ๋อตะเซยอะเยปลิ้นกูตุยยาน่ะนี่ตะเปียเนี่ยจนเอาเยปะคงนะบักกู จนาซอพัดไล่ไปวันตาลุลุอตันรีจองยินซอเนเจซูจันไลดาตูมาชาชาปาปาโนบะลุลุปิเจซูรีใส่ยาบามเลยกวยจนออโพจีโกจนาซอเปลี่ยนอยู่จีนคีโดเดกามาจ้ํามาหมูอีจีบาเรอังเกจนอสีมาตลอดเมียปาบาเรกูอาดีมาต้องมาเปียจนอฮาตันเยมูผิดตอจนอเยเนียชาดูเนตาเวเนโกคิดตาทันซอมูอะ ดูใจเยมูปูจีหนีมิวกูเลยอ่ะบีใจเย็นลงงานเนี่ยปัตเตกิสาอวาวากูเปลือบเบบงสาวเยบูมาจากเก็บไปจะน่าจะขี้ถั่วลงงานจ้ากาเอเยนเนสเซซี่ยิ้มจ้าไล่ไปจะน่าอย่าใจเย็นกับปูจีอาจจะตัดดาวิกาเลยอเมย์เปียเชยสงสารจีวาดนาปาดุริอันนี้จะน่ารู้ขี้ถั่วยากูไล่ปาบุขึ้นตั้งจ้าวิเมลีจะน่าอย่าจูเดนซีเซนเจียนาวเทลูเต้และมาแค่นัว เชื่อว่าจะไล่มังโจเน่มังจิงโก้และก้าวหนุกไก่สาวเน่และนั่นเนี่ยดีกว่าจีอาจะอู้กูจะยันนั่นเสียสิเท่าอยู่สิบีปล่อยต้องต้องยาตัวไรเป็นอะไรกูบ้าจะนอนนี่เนี่ยเท่าอยู่แก่บ้าเลยในยันยาวเจนี่มันได้มาบุ๋มใหญ่ฮะตอนนี้จีเน่ก็หนีไปยาวลาบีตัวเย่อูจีพี่เจเซอูจีฮาอูลีฮะจะนอนนี่เอ็กซ์เองอะยาแต่บอกเป็นผู้รักกันนี่บีสาวมาพี่เจ้าแต่เจ็บปวดลาบ้าเลย ถ้าจะเอาจโนรี่ลงงานเสร็จในซีเจมูมาจะว่าเราเอาเมียนบีโลอาลงงานอยู่ซาจาวายไอ้นี่นี่เกี่ยมาจโนอุปหันมิสเตอร์อาโนอุเมนสุยโลอภิเตอร์ซีเจเนโกสุนุจาวายเมย์มองก็กูสักครั้งก็จีดจาวูอาการทรงเนี่ยตัวทรงลังกูยุ่ยเฉยใจยามาช่างกูอยากต้องสักคนนักกูเนี่ยที่จะมาละนั่นเสียเนี่ยนี่จะบ้าแต่ดอกจีบายมิสเตอร์ซีจีอัลฟาเย ขี้เสียงอยู่เฉยๆอันนี้ต้องบอกถูกเล็กแค่ไรจ้ะไอ้ขี้เสียงเด็กบอกไปงานเดิมเป็นน้ำยาช่างก็อยากกูเพี้ยบอยู่เจ้ามาเสียงว่าแล้วเขางานนี้เจ้ามาเสียงช่างอยากกูเพี้ยบอยู่เมย์มองก็กูสักครั้งกูชี้แจงสิเป็นเพี้ยบไปขี้ช่วยเมย์นี่ยังส่งเพี้ยใจยามาแล้วต้องยังยังนี่เพี้ยใจจ้ะเด็กเรียนกูเล่นจี้ยามาแต่สามมองล่าสังเกตเต้าจ้าเนี่ยเพี้ยจังดุยัย จะนว่าแต่บอกเป็นบูรานีแต่ตอนจะวันที่คุยจะมาเขียนจะน่าอยู่ในใจไว้เส้นเอาภาษาสิโอจะน่ารู้ขี้ถ้าจำไม่เนียนในตัวแต่สามมองล่าสังเกตในมาแต่บอกเป็นบูรานีเส้นเศร้ากันอัตเต้นจูบูซานในตัวเส้นอุจิปุ่มใหญ่กูเช็ดเช็ดเปลี่ยนลอยไปตรงนี้จะมาลู่อัจฉริยะคารีมีบุญในตัวขี้เส้นช่องเวลูกุสีบูจ้า อตีสิซีเจมูริโกเล่าสาวเกจาวายเจมนากานิดาวเนนจีมีอาชาแลมบูดาริอันแน่เจมนากานิเตปเปิลเป็นบูดาวจะนอรุคีทว่าเกจายมีอาชาซีเนยุนันเนโซโซชิเจคยายอซีเซงโออตีสิพอบยาบุลูเมมเทมา
Tebobin budama, cenderung kiri tua amuiku. Pui gelitnya, layau joso jari, ceyo peritaku. Cenderung ha, nausan ni sama. Sen uzi bumi ha, tu nak kapi, piangladi shaunoji tongi. Lebe masai beri kuen dekuen sotalia. Ata ngazirin, ata nyonyone pukut ugu kopi. Cenderung si ku, luau tegani, tuwe wenyau lawai. Bumi ha, cenderung. แกฮอริอาปกัวจะน้าอุจิอุเลมาเวเสบูจิเชมาเอชอบปัวอีบยาจะน้าหาปุ่มใหญ่ละมังกุวันตาอายาสกายไลบีชิชิวุวิบยอมนิโอบิโอเลยขมยาเจ้าโดเนหูยกุไลยามีบยาไลเมมุลาอุเลฮาอาเจ้าอาณาปงเนเชื่อดีเอพี่มาบีบ่าวชีดงชาดงลงนิซิจะน้าเยอะกูอุเมนสุยกาปัวกันเนตเนียกาทรลาบีพาเลปูจิ ไปดูอะไรมาล่ะขมยาวอากูบีที่นี่อาตัวยามาขมยาวไม่เห็นเว็บใช่ไหมเฮ้ยบ้านนี้บีบีอู้เรื่องกูจะกังยิบอยู่เลยตัวอู้เรื่องฮะเสียจีกูเรียนปามันไม่ได้บ้าอุบยาโกเสียจีอาโคเรน่าเงื่อนมาเลยลูกเว็บใช่ไหมเลยจะคุยรอตรีท่านอ๋อไปอุบัติโดมยาลีที่นี่อาฮะอีลีน้องมาลูเชมาเปียวบ้าอุ้มไหมผู้ใดอยากเปียมาอันเดียวนี้ป้อซ่าเซนเอากันนี่ เส้นเช้ากลางโบกจะนอนอยู่เปียสีสาวสาวกว่ากริยาอารมณ์ส่งกูเดินหนีจ้าวเลยจะนอนในอุโบห์ฮะอุเมนสุยอุลเล่ผมใหญ่เนี่ยตัวกลางตัวใหญ่เชลินสิกาจุยเป็นน้ำยาวยากุซาดิงคีทว่าจ่ายนับไปมาเย็บบ่มาวโจมาวเดนจอลัยเนี่ยมิสเตอร์อานูทำไมจะอุมาบุเน่เส้นอุโบสารุฮะ พี่สิริโก้ทิ้งเจ้าเองจะนอนนักกูไล่ป่าวเส้นข้าวตันตะดงตรงเนี่ยเป็นเส้นยี่เส้นยี่เข้าไปเส้นเช้ากลางวันมาเส้นตามวิมารเดียวเองเช้าลาดาเส้นเบากลิ่นฮะเส้นเอาอันนี้มาหอมอยู่ที่มิวเลวนี่ละชิสยาบ่าวเองคือตัวเองจะนอนกับอุลวิงโก้คือยิ่งโก้สาดิ้งวิสงสารมีมีนบารอเลย อุลินฮะนกเรียกพี่เจนี่ไปกูพี่ลูกงูไปสักกะสมบัติสายเนี่ยคือยิ่งสิงห์อัตยิ่งใจเดียวพี่อาวารีผู้ใดนี่บีเป็นน้ำยางงูงามันกี่สิเอเป็นน้ำยางยาวนี่ช่างว่ายาที่ลีมายเดนี่เปียวบ่าไอ้ยานี่จำเป็นช่างที่สังอาไม่ตั้งแต่แรกจีบจำเป็นช่างว่ากันนี่บีจำเป็นยาที่ลีมายด้วยมาชิเมียบ่าคือเจนี่บุ๋ม ทีนี้ยาจำเสียงว่ากันนี่สแกนจ่ายยังไหมเชคีสลูมียาดีบูอะไรอยู่มาเมียบังกุกุกุตัวโตเลยตีจวนเนี่ยลูเท้าแหลมยาวเลยสิเจ้าหน้าเนี่ยไว้ตะเคียนจีเนี่ยขี้ทว่าจ้าลงอ่ะจำเสียงว่าตาตีเข่าเตะกูสาวจีเนี่ยกูท้อตาลูแหลมยาวเพียงเนี่ยปลาลาจ้าละที่ลูเรียกคุชิองมาลาเวเมียวตาเลยจ้ารอจะมาเปลี่ยนไหนมือบอบยาเจ้าเลยไอ้ไม่บังกุกุสักแค่เบี้ยงเหรอแม่ นั่นแสดงในปีโรเม่ใครสามชีดามาบุเซลซีเล่าเคลือบเอ๋จะขายอาบุยโจเซโจเซเคนเซไม่มีไหนมาดีเลยอุบัวฮะไรเพ่กูปะเขาจะปะกูยังยิ่งช่างไรปีจำเป็นอย่างยังยิ่งแล้วจำยังยังจูใจยังไม่นกุลินแล้วจำกังวันไปเจ้าดูขี้ไม่ยังไหนมือบิวอุลเนียสนานียังกันนี่แล้วจำยังยังเราจะปังว่าจะมาบุบยา ข้าจะเอรีจำเป็นยอดอะไรมาพี่เอาลูกพี่เอาลูกไม่ยากเลยสวยดีชินเย่เปล่าโยมันนักกูตีเลยเจ้าได้พี่เอาตีอะไรเป็นมือชีเงาจีรีเจ้าหนีได้เปล่างับยาจะโตเจ้าจูมาสีส่งบ่าวไว้ที่ยอดก็จะไม่สวยอย่างบ่าวอุ้มเองสวยอ่ะนั่นส่วนในพี่เจ้าอีเจ้าเองก็พี่เอาลูกไปเสียดีอ่ะงับยาไม่บูตัวลูกจีบังอ่ะพี่เอาส่วนนี้จ้าละก้า เมื่อบังก็คุยสักครั้งชูมามีเนี่ยจำมามาเอียมังเงาจีวีจะฆ่าจะฆ่าเชื่อหลับอยู่จุยเอตรีสัญญาลุยอมเช้ามุมาเลือดตันจับเช็ดสูบเอเจ้าโจ้เนี่ยมามีอยู่มาเห็นเส้นเนี่ยจานเนี่ยก็เปลี่ยนเชื่อใจอะไรอุบัวงาหางเนี่ยยี่ไรปีจำมาเสียงยาโกลุยเงาจีวีมันมีบูชนเนี่ยกล่าวส่วนเนี่ยปีจีการีมาเจ้าโจ้มีบูเลยกล่าวเสียงนั้นไม่ใช่เอาขัดดาวิบยา โจเย่จ้องจ้าจ้าสุยชัวร์ดาวรีอาจุยกียาเสียวเปียวเสียวยงมีนั่นเนี่ยเล่เปียวจันเนี่ยเล่จ้าจุยกียาเสียดาทุยเจ้าดูลุมิวฮะขึ้นมาอัพเจ้าแต่หน้าจ้าจันยิ่งเขวี่เสียสียาบยา
Chong sen yuan yao ma, di sui li gu a sen bi yao ji bi, chu lue zai yao hi. U min sui ga di bi lai ba re. Chen o ha chong sen yuan ga ni, min bong gu gu ti, ki yi sen ti lu ra cha, u luen si gu. U luen di, ma mi di mi a ki yi sen biao zan bia. U luen ga, ne nge sen zan lai bi. Chong sen yuan a chua, sen ma yi jo yin, but ma a zao di ga u mi ya me. Eri ga sa jo, zao li ga u jo bi, shi shi ma yi jo yin, จำเป็นสักอย่างไหมฉันรู้เอริจำเป็นสักคำมาเนี่ยสักคำถามไหมลิเอริยานี่มันเนี่ยเขาจะจ่อยจุดียาเจ้าดีกว่าพี่ปีต้องแดงกูต้องแดงเยสักคำมานาจีเอเลน่ามันนั้นสาสาบีชื่อเสียงไม่จ่อยยิ่งไม่บอกกูใส่ใส่ยังยังชอบอะไรไหมรู้ตัวเจ้าเนี่ยปีแล้วบ้านเรือเต็มต้องมันยาวรอแล้วมาสู้ยังรู้ปะตาเจ้าจำเป็นสักอย่างแล้วอยากขอจะน่าปะ สู้ๆบ่าวไม่ต้องใจจบไปเจ้าจะเล่นบุขี้มันจะไหนบุบยาฉันรู้ชีวิตเราเปลี่ยนไปอ่ะสกัดเดียวเปลี่ยนในชาวเขียแล้วกูแค่นั่งเลี้ยงมาจะไปเจ้าหน้าสิ่งจีดกันฮะฉันรู้กูเล่นเปลี่ยนไปจะไปแค่นั่งเลี้ยงเปลี่ยนกับพี่ตัวบ่าวอุบวนก็เสด็จต้องไปต้องยาต้องไรไปกูเพื่อกันเองใช่ไหมใครนี่อยากมาชีเอแค่นั่งกูชาวลุลุจีกู เจ็ดชาเลยไปแล้วเปลี่ยนจะได้กูใจใหญ่ที่มันอาเจ้าจีนโยจีฮะแล้วเปลี่ยนอันนี้มาจงลงเลี้ยจ้าตัวไปอุบุหันกว่าเนาะไปเร็วไปอุทัยจะนอนรู้เหตุจุ้ยจ่อกางจีปีแต่เนี่ยจะแค่ไหนชอบบอลาไปจะนอนรู้นับกับบอลาเร่ช่างกว่ายาด้านนั่นอู่ฮะจีนโยจีจ้าส่งยาโก้พี่ตัวยาวไปเจนนับเพลนนับเพลกันสวยก็ชูเกจ้าไปเฮ้ จำเป็นสักการณ์จุดนี้สามีให้อุเมนสุยก็เอารูปย้อนไปแล้วก็ไล่ย่าเร่เสียงบอดิ้งให้เลยกว่าจอมเย่พ่อแม่ก็อุบัติเหตุก็แต่พ่อจ้าสวัสดีเอชี่ฮาร์โร่เจ้าอุจุไล่ดาวิชีโร่อเมริกันจะยามามีมาดีเลยจ้ะจะดูน้ากันนี่คลาวดันแค่เด็กจ้าเนี่ยจำเป็นเสียงพ่อเนี่ยจะนอนรู้ว่ามันแล้วมันแก่ป่าละจ้ะตียาเร่ด้วยใส่ชาเลชาเนี่ยจะนอนรู้ชีโร่ชีจะเขียวไป ช่วยอย่างไรงาจะนอนรู้ไปกูวันยังงาช่วยบอกกันในสิ่งจุ่ยงั้นพี่เอาใครนี่เจ้าหรือเนี่ยเอวี่พิจารณาเนี่ยนี่ต้องนายแค่มาเช้าเนี่ยเช้าส่งยาเย่ยาไปแก้มาชีเย่เช้าไปแล้วเอาตะกุกใส่ยาเข้าใจอุ้งเลี้ยงอาชีพตัวนี้ไปอะไรไปบ้างเจ้าเช้านี่สุราลีเช้าเนี่ยเช้าส่งยาอะไรมาที่มามาจีพี่เนี่ยไปง่ายแก้มยามาเร่เจ้าดังจีกูพี่เอง ติดติดจ้าจีจ้าเมียเส้นยืดกางเวียนเนี่ยไม่ดูละแม่มาเลยฉันเอารูปติดติดจ้าจีเลยเส้นยืดกางเสียเรียมาอัตตาเวเสงานี่ตัดจ้าฮะปีตาลาบาร์เลยน้ำมันเนี่ยอุกาวเนี่ยในยุคนั้นเป็นเนี่ยเนี่ยตะกว่าพี่เส้นเนี่ยจอบยันนี่กูบ้าอัตตาเวเนี่ยเส้นตะกาวเนี่ยดูนี่ลาบาร์เลยฉันเอารูปว่าชิลันนี่กูแต่งอ่ะเจ้าเส้นยาวจีกูตาแต่อ่อนเนี่ยจีเนี่ยมีจ้าไว้ อุลิงก้าไอ้เนี่ยมาหนุยอมวยอาชีพแบบเบื่อโมเรนเอาไว้สิแต่เสียวรีพิจารณาดีเซนยูจีเรามาเอาซาตายสิเอลูพิจารณาไปอุบุหันก้าตั้งแต่กูเท่าก้าเจ้าเซนยูจีกูจีนที่เซนยูดูเรียบยาแค่ตาอียามาเจ้าดังเยี่ยมมาเอาซาเรสิเอพิจารณาเฮียวมาไหมอับเจสูเลสูรบบ่ดีดังยูดูบุยาแต่เนี่ยมายาจีต้องมาพิจารณาสูไป คิดซะจังสูจะอยากบอกเหี้ยเจ้ามันเสียงยังฮะที่เสียงยังจีเอ็มีเทปอยู่บีเจ้ามันเสียงยังลูกคนนั้นดูไว้เขาใจมาฮะชัวร์รอที่อาชีต้องไม่ลังสุยยักบ่าวีนี่มึงเองช่วยยังมาเก่าไหมแล้วอยากรีช่วยยังไปยังไม่ยังยังมาเนี่ยอุลี่เจ้าไปเจ้าใจจะนอนรู้ฮะสั่นเลยไปอ๋อชีจะเกิดจ้าบ่าวีเจ้าแกไปแล้วฮะจะพี่ไปเนี่ยจังบอกกูแล้วยี่จะลาซาไปแล้วบ่าวี ไปเดี๋ยวไปเดี๋ยวเช้ามาโจเลอองซานยีนี่เปล่าเป็นมาทุกข์แม่โจเนี่ยโจจีเรตัวงูพี่ตาหนีไปอุบัติเหตุแล้วเดี๋ยวนี้ก็มาเดเมจีไรบีมันได้ข่าวเช้าเปล่าจะนอนกูแล้วยีอุบัติเหตุพี่ตาเรจ้าจียากูจีจ่ายไปดูไว้ก่อนนี่เขาหนีไว้ประมาณลีกูจุยบีเลยมาพนักเชียร์ควจีตคุซีเน่จ้าเชียร์จีฮะเทียนชาปีตาลาไป Di asyik lo, di kau ni mana di sangat lima. Alam bom ni aja mai.
อุลิฮาสิลีพ่อยิ่งสิ่งอันนี้ใส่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 เนี่ยอุสาวนี่ไปจันโอรีเอชีวารีไอแก่สาวจังกบัยยังว่าเป็นนิสิกาวอกเนี่ยเลือดชาดันจังจันโอการายเพื่อกูมาจันไลไปจิเลียอันนั้นจีมารีอาจารย์คนนั้นเสกสิเมสัญญูจีดีกาฮะจันโอรู้กูเล่นจังกาจังกบัยยังมีกูอาจารย์คงยึดจันนี่ไป จังกบ้าฮะสาวนี่อาเจ้าเสจียาชีโก้มันมีไปโชกาจ้าไล่ตะไล่พี่นี่รอจันน้องยังป่วยต้องคงงานในรายเพย์ช่องตะเคียนจ้วยจะไล่เดจีจันเนี่ยจู่จะโจรสูญเนี่ยเป็นเด่นทัดตัวไปจะเล่นจะเล่นเนี่ยจู่ยังอาเจ้าลารีเสจียาเปลี่ยนจันลารีอาจารย์จีเนี่ยเล่นแล้วบอกว่าจะอาเปลี่ยนจ้าลาบารีอุบุฮันเนี่ยบุ๋มยายนู่ฮะเสจียาพี่ล้อตัวยาวจีนี่ได้ สาวเจ้าเราเต็มใจหุ่นบุ๋มขมยาตั้งแต่กางเต็มแม่บุ๋มและเปลี่ยนดิฉันลงจะแต่บาดอะไรป้อนต้องคงงานบางในรายไปอ่ะยาหลงจีบีจีมารีเซนจีบีจะกางหุ่นมีมียาที่แม่มาเลยนี่ยามไม่ยืนเดินต้องแต่ไหนเนี่ยต้นน้ำยุบจะบาดเลยจะน่าพูดอาจารย์ตั้งแต่เรื่องเนี่ยเลยอยู่ไม่พี่เคยจ้ะอุบุหันย์อาจารย์เดินเซงโอแข็งยาวบาดเราไหมสาวเจ้าชื่อชื่ออะไรกันบ้าง ชาวเลดโคตาตาส่วนยาวทำไมนักการเซนต์มารีปัตมาดีนี่ยาวอีจริงอยู่แค่จับบ่ทำมาเหรอยาวดาวริโอเปลี่ยนวิเคราะห์บุรุษเลยยังไม่อุลิงก์เปลี่ยนวิสุสุนีเสจิโอแลมเบโกอัตตาเพย์ทับบุไกมาไว้อุบุฮันอุมยัยเน่โจงอันนี้อะไรตัวเล็กสัวไกมากาแลมเบโกเปลี่ยนชาเกวารีจะนอนรู้ตายาชีแลมเจนเจเน่ จังจะแลนจังจะเขียมาในวันแก่จ้ามาบวกเนี่ยโจรยันตีทารีเจ้าไม่เสียยาบ้ากูฮ่าฮ่าใจไหนเนี่ยวิญญาณเขมีจ้าไว้ชาวเรียกคุยเดียวเยสุสุวาวาฮาวนากาลุลุชาวทารีเลือดแดงตัวแดงลงว่าไม่ใช่ยาบ้าอุลุยเย่ตาบอดุงั้นทวีดุชาวเกาหลีชาวเกาหลีปวดเลยซาเรคอดังกูคุยอย่างแดงจารีกาเตะเตะตาจ้าเร จะคนที่มาเราเปลี่ยนวิถีเรื่องเดิมจะอะไรสักมาอุเมนสุยฮะโตตาทลายแต่เนี่ยเฮ้ยสิบุงั้นยังรู้ที่เกาหลีเป็นตัวนี้จ้าลีงาบ้าฮะอเมริกาชาวเกาหลีอุดรเลยเจ้าลีเจ้าเจ้าจีลีชาวเรียกอุตังกงไปวิไล่แลนโอคอนีบารอรีชาวเรียกอุตังกงไปวิไล่แลนคอนีบารอรีเซมเนกันจามา ชอบพี่สิโตเรกายาวจ้าตงลีอูจะแลนเซนชลาจ่ายฉันรู้หนาวโชคดีมากจ้าเวงานยุ่ยนี่ไปอุเมนสุยกับแลมบีเฮ้ยอีมามูลาฮักเอาหนิพาลีพี่นี่อะไรไม่รู้เสียจริงดีรอมาชอบดาวรีฮะอันต่าอายามยานารีเน่ชอบพี่ด้วยกันนี่เอชูชูช่วยบอกลาจ้าไปเสียยาสาวๆลูบีมามาบอกไปบ้า เจ้าดูเลยตั้งแต่เดือนเช้าเราแล้วนี่ล่ะบ่ไม่ใช่ไม่ใช่แม่ไม่ตีไปชาวลาบีทำยังไงมั้งล่ะจะมาบอกจะเป็นในช่วยจะลาสวยมลาสูบีที่ว่าลงทะเบียนจ้าจะก็เสียอีแต่ของโชคดีจะจ้าวิเม่ที่อาศัยบุรีแล้วนัดดีดีรอช่วงเวลาเยอะบ่อุลัยฮะชาวดาวรีกูเก๋แล้วพี่อุตเตจ้ากว่าย่ามองเนี่ยลูกชายอยากต่อจากเจ้ยที่อาศัยมาเราเป็นชาวจีนามาแต่ก็ไม่ทักเลย แล้วพี่มาอัตตาชาลากีตัวอัตตาจ้ากว่าย่าจะมีให้อัตตาชาวเสกันจะไปจู่ๆเจริญเนี่ยดูจีริยากูอุเมนสุยฮะแล้วมองยังอาการยี่จะน่าสิ่งสวยกว่ากันยี่ฮอริยาชาวกังจีอุตลบบ่เก๋ตัวช่วยได้สวยอ่ะอพูดยี่ฮะจะน่ากูเปลี่ยนยี่ในแต่ยี่เสียงยี่นี่กูอาการยี่จะน่าบ้ามือสูงลงไม่เปล่าเบียร์ยาวผิวที่รอจะน่าฮะอัจฉริยะเนี่ยด้วยกังมีเนาะ จะน่ารู้กูยืนจ้างนารีโอยากังจีเปียไหมเนาะช่วยจะลมหอบบุเอเอซีซีมาเปียไหมเก๋จะน่ารู้จ้ะเนี่ยชาดาบุปูเทมสิบุลาชัวกังจีอาอันนารีฮันเน่ปูเทียอโมมสิบุสิบุจีอาเจ้าเองเจ้าบาร์เอมาใส่เปียเอ็นว่าคุยบีเนี่ยชอบเปียไหมสิบุจีอุดจันนาจ้าบีแต่ไม่ได้กันใช่ที่ลมยันนาสังยุดจันมาดูยามาลีกูรอใส่ใส่ยามยัยฮันจ้าลีบีอา จันโนอุบูฮันมิสเตอร์อานูอุเมนสุยรุกูยากังจีเย่ลีเป็นตัวเมย์เองบ่มาเนี่ยชาดาสิบีอ่ะเจย์บอกเลยเนี่ยแต่จะอุโมทันีชาดาริกูรอ
อันนี้มาชีเร่เอ็งลีเอ็งมาอดีตนี่ยาชาดาสิบาร์เลยมันจะเกี่ยมาสักกูตัวอยู่เร่ชัวร์ดาริโอพอสายเสียงพูดโยชัวร์รีกูเวลาจ่ายมันเนี่ยบ้านจวงอาเต็กเซกเร่จำเสียงยาฮะมันเนี่ยบ้านจวงมาเป็นมียาวจะเทนเทนเนี่ยสุญญ์นี่เร่ยาจิวอาเพ่แผ่นดีสิบาร์เลยจีเนสักกูอาจีขวบเจ็ดตัวเร่ชอบเจ้าสิมาตัวเร่เนี่ย ทำไมจะอุ้มมาบุยอ่ะตาเหี้ยวจีกูจะจุ๊จุ๊เนี่ยอายาปายาเชื่อเปล่าเนี่ยด้วยอุ้มเองสุยเนี่ยพูดก้าชัวร์ดาวรีเนี่ยสกาลส่งใจเนื้อเสียเชนจะหาหาเจดานีเนี่ยชัวร์ดาวรีเนี่ยจะบังคับดูเสียเข็มทำไมจะเปล่าเจนเอียนี่อาเป็นเส้นเจนสาเร่เอวจีบุนิจับบังฮะยังปุ่งจีก้าดิเชื่อเพื่ออัตวันลาวารุเลยแล้วมาพิคเกเรจีเนสตาว จะนอนรู้จักซาเลซาจะเดินซาโลจับไปแต่ว่าเจ้าก็ไม่เงี้ยนี่จำเสียงยาดาริกูวิ่งอ่ะไปเลยจับไปจำเสียงยาฮะเอ็งจะต้องสั่งงานสิบีชอบนิมามาเปลี่ยวปลาเราเจเลกลิลี่เนี่ยตะกว่าแต่เจ้าเราจงใส่ติดเข่าตั้งแต่เจ้าเราดูเนี่ยตาแต่ไม่มีสิ่งจริงจังแต่เจ้าไม่ได้นี่เนี่ยมาเกี่ยนจับไป บริษัทสุยาพิเศษจะเป็นเอเวม่าอะไรจังจะลาริจิโยกูสุยาประกาศเช่าเป่าเนบีสุยาอยากชี้เรื่องเพื่อจะนอนรูปปัจฉมาอุสงเช่าลาจนาพิบายนั่นนี่เนี่ยมาชัวร์ก็จะเอ็นชิมาจะนอนรูปเย่สุยนิบวยกูสาดเดินจะมาบารอเลยชัวร์เรียมาชี้เรื่องจะอาลงอุสงกบีจะนอนรูปเย่ยืดจะกูเจมยากา จะนอนรู้กูแลมยาเพ่แลมเผาเจนิสากุลีเพ่ไล่ปากุนิจับบูอุ้มเมสิกาสวยดียาหอยาบารอเลยจะนอนรู้หาจีวันนี้ตาสีเปลี่ยนเหรอสตาร์จ์จะอุจจารีเน่และเพื่อจังกูข้อเส้นเต่ากาจังมาเสียงยาดารีเอเชนิกูเกะแค่จีนิจาวายขมยารุยาตัวยาบยาเอ็งอาศัยตัวเจ้าบักกะลูกดิมแม่แม่ปีไล่ไหนลูกขมยารุมจะเดียว จะดูแลเลยขมยารู้จะไปดีเนี่ยเอาเชียร์เลยสบายกับจ้าวเองเจ้าหญิงกูไรขมยารู้เชนี่เนี่ยสิ่งมือลาจีได้ไปเจ้าตัวไม่มองกูตัวไหมแล้วยังเนี่ยเนี่ยส่งรู้เลยเราไปไม่มองกูเนี่ยขมยารู้ยาวเช่าไปแล้วจะพับบุแล้วพูดตาจะเจ๊จะจะรู้ไหมเจ้าตัวจะจบไปอันนี้เนี่ยแล้วยังเดียวกูตอนนี้ต้องจะไปไหมใช่ไหมเหรอเจ้าตัวจะไปไหมเลยเดี๋ยวมารีเอาเลยที่ได้จะไปไหมไปไหม ชาวดาวรีอาอันนี้เงี้ยเสียงยบงบอลอะไรเนี่ยมียาอุ้มเองสุยกาเลยที่เราอี้ที่สังวะแต่แล้วนี่เสียงมิใช่เอาฉันดูเลยเบียนุยาปุ่นนี่เจเจบีแต่แล้วนี่เป็นยังไงถ้าเจ้าเจ้าตัวเอาแล้วเนี่ยเจ้าหนิงกูเล่นแรงพับบุไอ้ยี่จีเลยเสียดาวรีจับปะที่แล้วเป็นไงแล้วอุ้งเจ้าอจุยาชิมากะฮอริยาเจ้ามาเสียงยาดาวรีไปเป็นอะไรถ้าพบเอาอย่าละชาวกาวจีอา ตัวใหญ่ยาดาวรีเอเจเกโกอาเกคลายไปเสียเย่ลูจนาโปมวยตัวกูจ่ายยาลาบีลูมาไม่ชูใจเจ้าตัวเราไม่ได้ยาดาวรีไปขะจ้าเพื่อนโยเย่เสียเย่จะไปยืนหนุ่มเพื่อนโยยาวไหมเจ้าตัวยาดาวรีเจ้าเนี่ยจะตะคุชีเลยไม่มองกูกูเต็มตัวเหี้ยเจ้าเสียนี่เจ้าเรื่องเจ้าด่าเลยไปไอ้เธอเจ้าด่าเราอะไรสักขนาดจีเลยโตจังเลยเจ้าตัวยาดาวรีเจ้าเปลี่ยนจังหูเบกูเต็มกูเยี่ยวเปีย ชาวเรียกคุยเรื่องลูกเจ้าหรือปอร์อะไรเจ้าตัวมันเจ้าเปล่าเจ้าตัวกูสิ่งต้องเสียทำมันนี่เลยโตสิ่งเอาเลยก็ยังไม่ใส่ใจเปล่าเจ้าตัวยาดารีตีสุยนี่ล่ะเจ้าเลยยังจะมาชมไหมจะเจ้าเอ็งยุ่งยุ่งเปล่าวะสุยนี่ไม่เปล่าเลยเนี่ยจะคุยไปเจ้าจะมาเปล่าบาปเปล่าใจไม่ยอมให้ดูเรื่องว่าเวียกางจีอุลิงก้าวิ่งยืดเท้ากันจะไปได้จ้าชาวกางจีฮะเจ้าจะเจ้าอะไร เจ้าตัวยาดารีเอ๋ปุ๊บเส้นบางสก้ามาจากเอสการ์ดคุชีเอ๋ไม่มองก็กูสักครั้งตอนนี้เจ้าลากเอาหิมะตัวจานนี่หรอกเจ้าเก่านี่เส้นนี้อันนี้เถอะงาจีรีอันนี้ชื่อเยซูเบย์เจ้าอับปานเอตุนี่อุชเยซัวลูกพี่วัวร้องอ่ะเอ๋สักครั้งจะสามารถลาบีเจ้าเล่าตัวบีจะให้ใครกามะงาเชิงจ้ารอเอี่ยมังงาจีรีตัวยาดารีตัวพี่เบี้ยวบงเพ่อัตตาชูรันเซียมชิว ทิ้งอาจารย์อาตาเซนซาบีตัวเรียตัวเดียวจะตัวเรียวมันลดแรงแพ้สีสาตาตัวเรียบยาตัวนี้กูเนี่ยเต็มกว่าจ้ามาแต่เทเทเนี่ยมูลิงก็ยาบียอไงยังกาเดมิวจ้ายังกาเดมิวจ้าแนวไปก็ชัดเจนเป็นหลังกี่อย่างเจ้าเพื่อนมาหอบดีว่าเรียลูจีบ้านตัวเรียมยาเลยที่เอี่ยมังงาจีรีกู
nhìn bố trui bố cha làm mồ, cho đồ nhà ta đi. Ai nếu thì lỡ chạy mãi rồi, à cô ta mới suy giả bố. Kể, thì lâu chỉ anh ngay rồi, cho đồ họ đi tận này chỉ nghe bây giờ nhà lại mệt nhở. U bố anh ha, không yên mãi mà, à xin yên trong ta đi tận này đi đi cả. Bố anh ngã còn còn là lòng biểu lại bề gì cô, suy nghĩ trong lại bà đi. Họ là tự chỉ ra. Tâm lý thầy bố đặt thà đi, chỉ còn đặt thà đi, chỉ dành chỉ lời cô bia ta lại bì. Xin hỏi đất chất thế này phải nói ra là bì. Châu đồ bà lưu mà, là mà nê đem chích khai mẹ lưu lý xin nhé. Cảm nhá rùi hòa tàu lý chào nê, lưu ý dìa bà nê mê. Thì lào lý em bà nê trù vui vui bà nê yếc kết thầm, ngà chí lưu xì, cao ngươi nhàn tạc bếp nê chào bì bò. Châu lưu lý hà, bà ung chê lý em bà nê, ngà chí lưu nê mê, nhà xì mà nê chào bà ưu mê. Nê gà lý hà, khá chê chê lý hàng bê giá bíu lạ bà rê. Chê ngà tàu nê lê, yô hà tàu hài xì xì nhàn nhàn nê, ạ tàu nguyên lạ bà rô rê. Shua bò mà gà lù gà lù sù rê, ngà tà gàu hê, sù sù xà xà trí chô tàn trò lạ rê. Yô hà tàu chù gà. Hù ngà chì chè, hò rì hà ọ rê lý hàng ngà gù, chào yà rê bìa. Shua rì hà chè chì chè gà lì rì mì nê vù, nê xìn sà rò gò nì rà. Gàu hê mà gùi bìa nì rê, lý hàng ngà gàu gù, mà chì mà chàn chì gà bìa sù nì bà rê. Chân oa bòi lì lì, vân chà star rai phê gù lãn suy yì. Lên yêu ngã chí nè gào, bèo wè à xa xa nì rè em nhìn nè, à gò wè chênh xa khả mè yà, gái tông yà trên tì xì yà bì. Rai bì yà nì nàu mạng chênh xì, gái tông yà à mẹ tà gù thao lại bì, chèm bì yà nì à tà trò yì, à tèm bì lại bà rè. Lên yêu ngã chí nè gào, tà bè lè yì yà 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 mà, chí nè hà sà gàn nà xèm yà, gà yì chênh lại bì, mong phiêu chà lại bà rè. Trái ngà nè mì hì gò rè tà nà tà nè tù. Anh rui hai hạ bia nguyên nì rè, tên yong dì hạ, tất sát thê bì, ai yêu chú bia tà kê tù, sao tù mù mìo, kào ngì hà nì, a xin bìm bìm nè, chá yào là bà rò rè. Tù dì hạ lên yong lè, chân nào yè bia quê ngồi xào là rà nè đi bia nè thê, chân nào yè tân nè tà hà, thái ngì nè, bào quê yu, chua là bà rò rè. Xin ông nè, nhà bà ạ chào yên gô, bia yu mà nà chào, tù dì hạ lên yong dì hạ, thao tàn chú gà, chá lê nè, chá là bà rò rè. Shua dhari ye wanda aya dhaha tkhe na po cha la ware. Jizu chan lai da bya, shuari ma suyin, jya gao ngang mo mui ye ra. Tini ma we wu chuk dhari. Tkana li dwe ma, dwe ye ye ne linyong ji na gao ngu sui la jari yua dhari ka, jano si gu la yao da dhien pu a jya ware. Wai li li wun cha shita ji za ha, linyong ji ri ye a da gu, shay ye yo yo saab ya jari a dwe, shu ma gao ang a bao ji ri pya liye dwe ya ware. Chỉ lưu lấy chàng này bất cứ mưu này khi đoài ai. Bà gào mà bà cháu bụi bưu. Kê, gà gào gì? Làm bà xì mà, chụp gặp bà thơm áo dông đưa bè bà. Ngà đá ông này. Anh ta lý sẽ gần yòa đá trừ hòa, xe ưu xóa xe yên bì lại bà. Xóa gào gì yà quán tà ai à nè. Chỉ ngà đá ông yà ra tất hẹn nè bưu. Chỉ gào ngà rò xú mò bò mà, anh sao nè hẹt gào mê. Tư chì hà chì bè. Hò lì à đi áo bà, ông xe yên nè, xe ưu xì hông bà. Ở đây khai mà, ở đây chí chí bất cứ nợ ưu bà, xây yên bí chá bà rè. Chá trụ lại mẹ biểu, mong sáng chí nhẹ thọn tà. Ú lên hà, vãn tà ai à nè. Cáu mà bí bà, xây bùi, vãi tì khen nè rộng à, trí lưu nè bà rè bà, mà mì tì là. Mà mì bà bà, ế rộng à, chá trụ mẹ nè tà lâu à rà, tì chào tà. À khu rò, xây bùi nè xí ái gù rà rò, mà chào tà ưu biểu. Trí lưu mà bò bà, chá gà khu rè hà. Khám nhá rùi à, yào chá rì shìbà shìbà tì tì lá lù áo mì nì à. Khu mà tì kì tù vi mìn chào nì nè yào chá rì shì chàng tì à rà bìu. Ú bù à hà, vãn tà ái à bìu lại bà rì. Lè lãng bà bù gù lì xì yên lì, tà sà thê bì là chà rì. Tà nò à lì xì yên ngùi gù, chà chè mà sài mà trò tò bì bì, là mà tù yù lại chà rì. Ú bù à hà, xìn ô bò xà gù khò bì. Hì, mì nò xìn yê tì mù yà, vãn lì nì bì là. Chỉ yu á sàn nè ị lào, nào trẻ trẻ nghe vui à, đô lùi ị á, nào trẻ đô bè mì hì. Ây yế trẻ, sàn nè gong tất tà chàng đi yế, trẻ nài mò rì bè. Khi yà lì tìm mà bè nò, tất tà nà trò mà bù bà nì. Ú bù à hà, rà tù yà tò rì gò tên chông chì lại bà rì. Khám nhá rù yà tò rì, chì gà nì mê tà xà yà mà, tì chà rì. Châu đô xì yà lù lù yì, yu á lòng chù lạ khe chà bè. Sàn nì tàu nì nè, đá bè bè bà bì xì nò. Chua gong chi gù rèn lại nó. Say ta cha xe hai yi, kip yek lì gà yuà rì à, wà gà lì tì khà lì bò bì, sà rà lùi bì.
อเมริกาเจเนียจ้าบีเลยกาวเล่นในกาวในมอสูรีชาลายเพียเจ้าจำเสียงอะไรสันทับยามีอยู่เมื่อเนเน่จังกูรีฮะลงทุนสิบแปดกาโตจะเป็นลงกูล้านชงสีไปไอ้ดันท่าซาโตจะพารีอธิชาตุนจูตันฮะมันน่ากินในยามจีทูเซนสายาตุรีเอเซนลงกูจีนูสีบาร์เลย เงาเหงาอดีฮะจันโอริเอสกับเบลเดนที่แต่นี่เนี่ยแล้วมาไปพูนี่เลยชาวนั้นดีกูเข้าถึงแต่เจ้าแลนด์จานี่แล้วเขาไปถ้าพัดเจ้าโตจีเด็กกูเข้าล้อปงช่างจ้าไปโตจังจุดเจดีได้เจ้าลูกแต่สาวมองล่าสัญญาเนี่ยมิวเรียอัศว์ใส่ยาวชาเซนีไปจันโอริเชียบีอพยพฮะเชลินชอกะเมมองสกันสิโกแล้วเขาแล้วมันกูชอบไปยิ่งเชนจีอาชีเอชาวนี่ว่าเป็นเอกชนนี่ยิ่งชีจันนี่ไป มิสเตอร์อานุฮะฉันนี่พูดเส้นบ่มาไม่ไปจันโอรุชีพีอพยพมาเชลินไล่ลาวเลยลายมัดแต่ชีเน่สะดวกเซลล์บ่พิคายาชิกเจงอ้าจ้าวีมิสเตอร์อานุฮะจันโอรุเนี่ยดูเชลินไล่ลาเจมพิบาร์อุสาวเนี่ยท้องดารุอุสาวเนี่ยจำมาสิงยาตาแลมจารียาจันโอรุเนี่ยเชื่อมองจังอ้าแลฮังกูชอบไปยิ่งมาจังไซตูเจง ตอนเช้าเช้าเราจะกูบ้าจะมาจะเล่าสิเนี่ยจะเล่าสักเข้าเทงก้าไล่ลากี่บ่เลยกี่ตัวลูรีอันนี้เนี่ยแล้วเขาบอกมาเชียร์ตัวจุ่มจุ่ยยาวไปเมื่อไรตาเขาเนี่ยเชียร์ริฮะตัวเล่นลาเล่เชียวเชียคลี่เล่นเล่สั้นๆเช่นเดียวช้าๆจุ่ยยาวไปเลยแต่ละมาแข่งเชียร์จีเชียร์แล้วพี่ยังเป็นการลงกูเมาอีท้าเดียวไว้สั้นๆเช่นนี้เจ้าว่าเอาดีเชียร์ริ ตอนละมาแข่งดีละมาแข่งจะเว้นสิอพยามาช่วยเนี่ยเสียชีวิตมาแต่ชีวิตที่เสียชีวิตเชียร์เนี่ยจะเอาที่อยากก็จีริกูบ้าจุยยาไปอุบัติเหตุแล้วเขาจะพักกูเลิกอาชีพฮอลลีบยังจีอาก็เรียนเรียมาอีสิสิแล้วจะกูตัวรับยาเนี่ยทารีมีเป็นหรือยังมันยอดดีบุที่เขาเนี่ยดูเลยที่เขาสุราเราพยายามเอาที่อันนี้ติ้งกันเนี่ยพยายามที่อยู่ยืนยันเซ็นเซ็นไป จันโอรุลุตัยฮะในยามเมียยามปีนี้ปกุยมาสิบแปดเชงกุนิงกาเจนิจันตาบสบายเช่นนั้นไม่ได้ด่าสุยปัตมาเจ้าเด็กอาจิโกเที่ยวไม่สิบปีแล้วจะอุสาห์เสียบอลีพายตุที่ไปไล่ไปอภัยน้องก็เสียงไม่ว่ามั้งอุโบหังกุลแล้วยืนไม่ได้จ้ะเสียชาตัวจันโอรุลากัยเที่ยวรีพนัยยารีเน่เข้าใจเคเลยยารีบ่ พอซารุลุสัวยังสิไม่ไปไล่หนังนี้ไอ้ดอมาผู้บ้านนี่เว้ยอากูชอบไปเรียนยังสิอยู่ในจีนอุโบหังจันโอรุพยัญชนะไปจันโอรุอุดได้ชีจันนี่เลยแค่เปียเปียจะเจริญแล้วฮะกุยกับปากกาจะเปียนเอาในวันกันจะมาจันโอรุชิมาที่นี่มามาเจ้าพยาจิตคู่กาสินียากูนับพาลงกันกว่าแรงกำยังไรอย่าไปไอ้เราเปียจ้าเจ้าตัวกาจิสุระ อุสังหาเอ๋ยลูกพี่พี่ว่าเลยจันโอรุเฉลี่ยปุยตัวลารีลูกที่ยาว่าเลยอุเมนสุยฮะนั่นลำอยู่แต่ในกายงาจันโอรุชิโกอพยพกลีตัดตัวว่าเลยปีอ๋อเลยเว็บแอตตาทูเชนเชลัยปีบางพิวชาลัยว่าเลยเขาบีเฮ่ดูดเอาจีกว่าดาวนี่กูสอบรอดีเฮ่ย่ะอุบุฮันจีฮะเจ้าเย่มาส่งเงินอุเมนสุยเนี่ยนั่นลำอยู่กับจุดยาพิคลายเดตันนั่นต่างหากชอบบอลลาว่าเลย จันโอ้ไล่ยี่จีเลยจ้ะอเมริกาเนี่ยเปลี่ยนจากตัวให้ทางจีฮะจูงพี่วิจารตัวไปตัวยี่จะไปเลือกตัวกลางตัวก้าปัตมาจะจีพี่เชลัยเด็กเจ้าหน้ากลางก็อเมริกาพี่เก่าไปก้ามาวิบยาจะไปมาวิบยามิสเตอร์อานุฮะซีมอยยี่วันถ้าอายาเนี่ยท้องตีต้องการจะลงกูการด้วยจีสูไปไล่ยี่เว็บไปสูเรกันนี่ที่รอเรื่องที่แต่นี้ช่องดูแต่นี้ฮะจะแค่ไหนจะบอกลาบารอเลย อุบัติเหตุน่าสนใจทั้งหลายจะว่าเอาดีบ้างแต่บางทีที่ท่านได้ไปเจ้าจริงก็เรียนเรียนดูแลยาที่ยาเสพยังจีพี่มาไว้เอ็งเกย์ยังสแกนจะทำดารุสเน่วิสกี้เน่ใกล้ไม่หมดละจริงหรือเปล่าล่ะอ่าไปเปลี่ยวกันเลยพี่ยังเกย์จะดูเอาไว้จะตัวเต็มเปลี่ยวเลยดีดีค่ะอเมริกาจุลูที่คุยยังเกย์จะกูพี่ยังจะมาบ้างแต่ในมือพี่อาเลยจ้ารอ แม่มาอุ้มลาไปใส่ชาวบ้านใหญ่เจ้าพี่อาวิบามีอุบุหังกับอามาแข่งไล่ไป
ကျွန်တော်တို့ကြောက်တကားကြီးအဝမှာစုဝေးရရက်ကအနံပြကြည့်ရှုလေ့လာကြတယ်။ကြောက်တကားကြီးဟာလေးတောင်မကြအဝိုင်းမကြပဲ။အခြေဝန်ပေနေရ50ရှိပြီ။အောက်ခြေမှာအခြေပေ50မှာတဘာဝအလျောက်အပေါကြီးတစ်ခုတွေ့ရပါတယ်။ကြောက်တကားကြီးရဲ့ဒူအထူဟာပေ30ခန့်ရှိပါလိမ့်မယ်။မစ္စတာအာနုဟာကြောက်တကားကြီးကနေကြောက်အစာနာတွေကိုဖိတ်ကကြည့်ရှုစစ်စစ်လိုက်ပါတယ်။ ကောင်းတဲ့ငယ်ငယ်နဲ့အံ့ဩ၍မစ္စတာအာနုကဓမ္မုံရိုက်ပါသည်။ကျွန်တော်တို့လူတိုင်းဟာအဲ့ဒီအဖို့မနက်စာစားတော့ကြမယ်။ရှေးဘိုးရဲ့ကြောက်လီကစကံကိုဆက်လက်၍ခရီးထွက်ကြပြန်တယ်။နေလဲအတော်လေးအရှိန်တက်လာတယ်။တောင်းရလေးပုံမူရင်းနဲ့လာတယ်။တော်တော်လေးပြင်းပြင်းထန်ထန်ခြေတက်လာမိရဲ့နောက်မှာတော့မြေပြောကနေကြောက်တူတက်လာပြီးမြိုင်တောင်းကနေအင်းတိုင်းဆန်လာပါတော့တယ်။ကျွန်တော်ကဝေးရလဲ
ကျွန်တော်တို့ရှင်းနေရနေရဟာအတော်လေးမြင့်မာပြီးတော့တာအောက်စီကိုမျောကြည့်တော့လက်တန်းခံအခြေဝန်ထင်မြင်ရတဲ့ချောင်းကလေးတွေကိုတွေ့ရလျက်မျောမဆုံတဲ့တောပြင်ကြီးလေးပြပြဝတွေ့ရပါတယ်။တနအိကန်အကြာမှာကြောက်တုံးတွေတစ်ချက်ပြီးတစ်ချက်လူခင်းထားတဲ့လေကားတပွေတက်လမ်းဖြစ်နေတဲ့တောင်ဘက်ခြေရင်ကိုစိုက်ရောက်ခဲ့ပါတယ်။ကျွန်တော်တို့ဟာအရှိပင်းနေရာခန့် เจ้าลีกระเดดรีโกนี้อยู่ตะเคบีเยนาวกวนจ้องปยาจีรีเนชีตวอวอซีซินเนเนียโกฉีฉะมิจะมาเดเกดีเนียมามะเนซาซาจะเมชีบอซองสกะเมเปียเจ้าลีกาจ้องปยาสกันซัวละเมจีบออูลินฮาชีนิโอเตวอตวยชีคะยวยเจ้าต้องนี่โกมีบูลุยเปียวปยาบาเดจนเราฮาอะเยเลเมนนาโกมั่นเมียงนีเนจิชุมิบาเดชีตะกงอะซีจะเรยีตะฮา တော်ဝမီလျက်နောက်ကျောချကအိတ်ဆက်၍ကောင်းလာပါတယ်။ကြောက်ပြကြီးပေါ်မှာကျွန်တော်တို့ဟာမုန်းနဲ့ကော်ဖီတောက်ရင်နောက်ကနေလိုက်လာမယ့်အစင်တွေကိုစောင့်နေကြပါတယ်။အကြာကြီးမှာပေါ်စားရုံစင်ရုံရောက်ရှိလာပြီးစင်တွေကိုရေတိုက်ချင်းနောက်ကျောပြင်မှာရှေးဖြန်းပတ်ခြင်းပြုလုပ်ပြီးကျွန်တော်တို့ဟာစာလောင်ကြီးရဲ့ဝမ်းပိုက်တွေကိုနနက်စာနဲ့အင်းအားဖြည့်တင်လိုက်ကြတယ်။ မနက်စာစားပြီး15မိနစ်အလောက်မှာကျွန်တော်တို့ဟာရှေးဘူးတွေမှာတောက်ရေးဖြစ်ကရှေးเจ้าမှာပင်ခြိတက်ခဲ့ကြတယ်။အောင်လောင်ငတ်ကြီးတုပ်လေကျွန်တော်တို့ကိုတွေ့မြင်၍အလံတကြားနဲ့တဝော်တော်ဘက်ကိုပြန်တန်းပြေးပါတယ်။လမ်းတစ်နေရာမှာတော့စတောဆင်တွေပါချခဲ့တဲ့စင်ကြီးလက်လက်ဆက်ဆက်အပုံတွေကိုတွေ့ရတာကြောင့်မျက်စိရှင်ရှင်နားပါပါနဲ့ခရီးထွက်ခဲ့ကြပါတယ်။ကျွန်တော်တို့ခြေတန်းလေးကြောင်လား
Noru sekian tanya ini, cakap yang dalam sekian itu saya yau kebari. Cakap yang dalam hujan, nama ni layang, cakap yang ni dia, ni mana apa yang cakap kerja pelbari. Tuya ma papa lema sensu ni, wujud nenek dorika gaya ni bari. Eri dogliha tuje kania kan, papa le cewen bi. Sebab ni cakap dia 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 cakap, pasal pengdaran kasi ni bari. Jenolnya ubu ni ya, sekarang tu wajib aci ni kekayaan, mimpi na pengu lila matai, sekarang ubu yang kebar. Lambi apa ubu sahne, berita ulen doha, ya ibu ni hari ko, senin tuga senin ni jawab, ya zat cepat ye cak mibori, cene ko syakui ni jari. Mr. Anuas, sekarang ye mienko, tanya cari kerja ni, tanya cari bi. Jojo balulu ni. Tangjori itu ramai orang dah kejar bi. Di ni ama, beli benda, pi tangan kena semnya ni betul mak. Sejati tak bumi omai siaji. Ubu sangha, tang ni gua omui nauye, wenyau kibai. Hau deh biu, cakap nenek ilai, lepi jangan bumbu tangsaya ang. Omai suya, jida cakap si sanggu lepi ye omui nauye kalai bai. Jenaruh dinya dah teku bu, yai omui kata bone. Wahai wajah diku, muka sejui, liran sendiriku, alat maria, ayat jadi, lusang ni jawab orang. Tenai kan jama, ikan tersemnya, saya lajari, biasa cahdan, lukodan, sekarang pelan niya, sunyan sua, cawpian sekama, lama dua hari. Jenaga, jenaru pui dah alungu kopi, tiang ni, nalungja, nausong bong ngapia kagui siriku, wenga pikambi. Alam tanai demnya, ye sih matau jawu ni, anu ide ni gua jawu, nyong jalai bai. Jenaruh ha, nyai ye jua, si sih dia pulau ni bai.
Cenone ubuhan, saya mau jolai. Mau denuga bebas so. Lagau na jam senyawa tak lalu temari ka syabat so. Umen si Mr. Anu, saya mau mautong. Dogau ni ati di niya cara bibi. Tenai terdua jazi, kinsau bi pibuja. Niya jazi, kinsau buja. Tenyalin niya jazi. Cenaru luyi nega jauin ye, kengo niya senai yani, menalina itren sangjau si senjai. Senyau bosa go, saya mau nolong yune, yang dah tungse jazi topi lagi. Ngarang tu, lantai jami jelapa, bi alai bari. Senin ni betul bi, ayeshi ini jebo jolai, jebo mautu noga, right berdalam sini, bosa ru apunye lay pagu nipu, tawin bi abi. Senko nak kango, cina cie, wahdore go lecabo, cangpa go mukumi sibu, season siwari. Senin go wewe lala, loye caba ga. Nampaknya nama lain kau ibu cengkau mas suri lekau. Cenaru cinga waroha seni caisau wasu dopselu. Tercari ada pobiyo seca bare. Cenane ibu anua sedajo tanda si pe amigo lepas caw caca ketari. Nampaknya pihijan wanpi lekau. Mr. Anua tanda rosne whisky ne lekau. Umen suine tu yedberi ka dogau datai cama senyawa dari ha sedane. จีตาจอยเน่และพี่จะวางพวยกาจ้องห้องจังเย่มีบ่งจีตงบ่งเน่เสียงเย็นดีจ้าวเลยจันนอรี่เสียเอากาว่าช่วยสาตาวแต่จะพยายามเข้าเต้นทุจริตเนี่ยจอยเอ็ดได้เสียจริงกูจ้าจ้านานาจีพิวควินไล่ไปอุมาบุเน่ทำไมจะพวยยาญาติจุ้ยมวยเปียนาวมันน่ะมาเชยพิวยกิจสาริกูสนิทจ้าซีมาเลียชินีไปแต่เด้งเด้งสุรีอาลีลี่เอ็ดแต่งเชยจีดีฮะ คลาลันสิกาทับบอลลาไปเจ้ามาเซียนยาดาริฮะน้าส่วนใหญ่เท่านี้จ้าไปจ้องเอาจะจ่ายลิขิตเชื่อว่ามาดูโน่ยาไอ้บุตรนั่นจะยันเอาพี่พี่เทวีไอ้จ้าโน่ผมยังเนี่ยโพสารุเลยที่ได้ไหมใช่จ้าวไอ้ฮะจะโดนลมยูเรโร่ยาไปกับชาวลังจีเน่ไปกับจีมาจีวีจะจ่ายอุปวันฮะจะส่งตะคุ่นตรียาเฮเน่ กินสาวในลูกชายตั้งแต่ในลูกมากว่าสิเนี่ยไอ้เช่นตัวนี้ก็เช่นหัวจ้าอาหนามนี่เนี่ยแม่แม่มีสังขารด้วยมาเส้นเรื่องชินี่ตัวก็เลวลูกตัวดูแต่เนื้อลงวุ้นมีจะได้แล้วมันนี่เนี่ยใจละฮักเก้จ้าวอะไรเปล่าเลยยานี่เรียกคำยูริมาด้วยเจนี่อาจ้าวีเปล่าเชื่อบอกมาจริงอ่ะตัวใหญ่ไรเพื่อกูอายาปายากันจอยเนี่ยเปล่าไรบ่เลยจะนอนหรือวะ นี่กินข้าวกุหลาบหรือปังบีทูเอ็นจีรีเนี่ยเป็นไอ้ยาสีกูเวงเกจัยจะนอนรู้เขาเหี้ยมากเกยทางทารีอเมพี่ไรเพจีรีกูจะเล่าสีฉันจังไรยืดเทียนจะมีและในจะมีอเมก้าวสีเดียดจะมีเนี่ยฉันจังอบุรีกูไอเนี่ยเทก้าอเซนเต้สีเดนิบาวิเทียนหนุ่ยอวุปนะเล่นสมาร์ทเอโกลก้าไอยันเต้ท้าจับีจะนอนรู้ไอยาโกเวงเกจัย เขาบอกมาเขาจะอ่านในรูปใหญ่เนี่ยแต่ในลองคีเชลิงคีชอบขยะตัวเรียบเชลูนั่นเนี่ยใช่ใจแต่จูเร่เอี่ยวมีไว้จันโอ้จันโอ้ยชิบยาโกมันน่ามันดีกันเหี้ยเราเหี้ยโน้เจนขยะรักโก้ไอ้หมอจันยากะพี่คะแนนโน้เลียนโน้เจนแต่ที่พี่มีไว้ปุ๊มปุ๊มท้าพี่มีไหมไอ้หมอสาวมัวเนี่ยจันโอ้ฮะเอาตัวชาวเหี้ยไทยไล่ไปจันโอ้อ่านโน้ตัวกูจีมีไว้ อุบัติเหตุพนักงานมีสิ่งเลี้ยงและจะประกาศจะน้อยชีพยาของกันก็โน่นนี่ไปจะน้อยน่าเรียมาปัตมาอุซงจ่าเรตังอารอจะจีจีเน่เซนออตันนี่พียงเน่พียงเน่ว่าจูตันนี่เน่วงวงใจใจติดการจีใช้แค่ตันนี่เว็บสบายจะน้อยก็ชดเชยดีอย่างก็เซนิบาพิลุเลยอุบัติเหตุจะน้อยก็ไม่จีบไปโตกันเน่ด้วยนี่เป็นยังไงต้นละส่วนนี้จะพนักจะพักกูส่วนนี้พี่ไป ถ้าจังจะน้องฮะโชคเนี่ยช้ากันเชียงอ่ะพนันเนี่ยเชยดีกูเข้าสู่ไล่ไปการสู้ป้าป้ากูเข้ามาสู้ไล่ไปชาวลังพิวทำยาวเนี่ยด้วยใจอเมริกยันดาวจีรีแต่ตีจีสุริยาป้าชีเร่เชียงกับไปกูไอ้เด็กจีไปไล่ไปอุบัติเหตุสิ่งกูจะน้อยป่วยลีกงตงยันนั่งลังพิวไล่ไปเนี่ยเชียงกับไปกูอยากสงบจะไปไล่ไปจะน้องฮะป่วยงาคงคงนั่งลังพิวไล่ไปกูสวยกา กางซีมีกูจะนอนในผู้มาเลี้ยงสัตว์ทั้งหลายไปอุบัติเหตุกางซีมีกูจะเปียหนาวและในจะมีจระเข้สวยกาไอ้ยาเชี่ยมีบุษย์กูโชคเนี่ยชดตัวไป
Sen uzi posa, bumi ane mounto, jalan nuha, tenek uzi, lenai jamin nle. Lesuai mi ing damga, si nanti ye, mi kuen tungku gu, tunga, tenaru gu, sauni nemai. Beting asin ini nak gakai lelai mama tiga yari, jam sen yaga kui tunga ha, mi bu bima, kari kunga, ami gu bang nape jama gu le, jehin hin ni jua yu, jalan de jah, omi ni jawai. Kui li mnyin lu, ay ni bia lu, jenaru le cha bi lan shao yu, sen yu le su gong na bi. Dogang sen o na gabi chang man di ya yi. Sen yi yi lan li zang o yi ta, de gai ni chu yi ni yi, cha gu chang lan da ni ha, di bia yi ni ti, po chua la wa ro ri. U bu an ha, rai pe ji li ma, shan dao shi mi shi, rai pe yi ka gu chu ka, si si bi ya nao, bian bi lai ba ri. He da mnyin ni bo sa, du ni yao jen ban bi, chang ni yao ban sen ni mi. Nga lakwe mou dan jayin. Duwa lu o ne miru yi dan bibi. Lan yin dayin, pi zin yin zagwa. Ti do gong, pa mi yang oo pa mi. La biu bu mu. Tino a, na lo biu rai bhe jiyo a ting gai ngang. U bu hai ye nao ga gai yi, a mi lai ba doa ba re. Tino ru a, si ni o ni ya, niya bai gai ni ya a teka ni. A pi ban yi si ni ba re. U bu hai ye u gao nga ni. A me pi ta mi ya, su sha sa lin ting ga. Tiye ye linyang biye lembyang ni baro re. Domine kan cha ma, zanaru a miyang ang ma, piu pui ni ye tebye neyo chi cha mi jare. Ubu an ka shiya ni li da ne. Dibako, dibako. Eri lo ko ni ya, zanaru a ubu an ko bi ni ye, chang ye dapa gan si ho, a sha lu ye pi lai ke baare. Se o ye o da, po mo ni ka la re lo te mi baare. Aswe ne ma lai ang li miyan da lao, say tat da la re ubu hanji ya, chao ka baasi go chu ye ta lai bi, zano ne du yin su ka miyan ne, wiyao na chai, jep yi bia maari. Chi lan di ya ka inshao ma, zano ne ubu hanu ha, pa kong jen shen yu, tong lan kwa ka shami jari kamaro. Ubu han ha, su sha zwa ne, la kwi mo lai bi, tu ye kao ka mi go, kolong ne yu, ata mi mei ta lai baari. Biro ma li da ne, Jogang ni, hobaka luri silai, di chao di naap te gu leime. Jog mi puin, kamiya le mi puin no? Lema ni ne biu? Sik cha pui. Ho, da mong kao ta ni, sa bi cha bi biu. Jog du lu tai, sa la cha bi. Apo ji ya, ata na sui ni bi. Howde, howde, ata miyong ni chao, sa ka ta ma jie zi ni no? Jogang hobaka ngui yong ni ma, si ni gu le chao ni. Lai ha, lai ha. Ailo, senda mori ye nyadan, tan mong kao tan ni ha, ten shang swa po cha la waari. Senu ye adate etan ni go le, satai jaya waari. Zano a shitete mao ni re chang bian si go, woyong gai ni jari ka, miya si yo nanda pa yo, a suangkong suin ka, puin ka, sang ni waari. Dakana duin ubu han ye gang si ka, miyong a wengene lin la waari. Zano le, mikalo go pun lai do. Zano ru shitete, Chang bie ne de kwa, de pa gamma shi ye waro gu ba, li ni ja waare. Tin ni sha sha du ya waro re. Kat te te waro re ka adan ni ha, shi u soa chua po la waare. Sa ka ma ye dwe ma, tino ru ye su sha re mi yang ao ma, la pe ye zan bakan long kan shi ye chang ni ye, mi ji ke ta ta miyeng gwen na ku go, tino du la ya waare. Eri ta ta ye, pe pe ka cha cha ka, Alaa du xe ye chao ni ye, nyam nyalong a song ha, po cha la bi, pe baku ban yue tra toa waari. Ubu an ha, chi gu po ye ni ye, chao ka ba chai, chao ka ma chai, pe baku ata de lan zin, ban ka lai toa waari. Zano batama u suwa miyari, nyam nyalong na ku ha, de lan kan xe gu chu yi la waaro re. Waro xe ne ni yao xao de ka maro, zano ye na bu zi miyang ao ma, Zano si go sai sai di ji la ni re. Ja ji di gong yin apche go. Tien shan swa du ya baro re. Zano yin nya la ha. Na lo miu rai pe. Si maang go. Ata la ma ne ma den lai bi. Tana piang go ma yue atin cin lai ba re. Ja ji ha. She ko na lan miya lan cha lai bi o. Zano yin na pu zi mi yang go. Sa ro ma lu wa ro ma lu tada miu ne. Sa yue ji ni wa ro re. Da chay ni lu be. Zano yin lu nang go sha ba bong ne. Dahi-hi ni jua liye, wang gong tan ji ba, chua la wa ro re.
ตัวเย่เปลี่ยนนี่เรียบเสร็จจริงๆก็พี่เวทตกใจนี่เอ๊ะสวยจริงๆเลยไม่อยากเนี่ยไปหันนี่ไปแล้วเราอยู่รับไปจีเอ๊ะเสียใจดีฮะจ้าจีเอ๊ะเสร็จเปลี่ยนสิ่งกูจูจิ้งยี่เชิงซานนี่อายุปีเอ็นเอาจะน้องฮะยันตาสวนเนี่ยมองพี่เอ๊ะสวยเลยบ่เลยโอเชิงแต่เนี่ยตัวเร่ก็ได้จำเป็นลูกอาคนนี้อ่างอาเสกเรียนเย่ปากเวทแต่ฮะมองไม่ได้สิลาเร่ ต้นนั่นจีเอ๋ยานั่นลูกกูเป็นเด็กชายก้าฮีวีทรัพย์บอลลาบาร์เลยจ้าจี้อาเขาไม่กูสามารถจีมาเร็ตูจีเน่จะอาทุยใจเซ็งขยันตัวเวชชาตัวบีชัดเจนไหมเปลี่ยนวีแต่อาจงก้าชาบูจูซาวาร์เอ็งเอาเขาไม่เนี่ยสิเลนเป้าฮะนี่จีเน่กัลย์ใส่เซนีบีน่ากลัวลุ่มจ้าวงเน่วงเน่สุระ โดดาตันจีเน่โอเฮยเช้าเช้าเลนี่บาร์เลยจะน้องหาจ้าจีเอ๋ยเช้าเช้าเลนี่เรียกด้วยมาเป็นจะน้องสิ่งกูปีเตอร์เจ้ามาแล้วเปลี่ยนสิ่งกูนั่งลงอยู่ไรไปเป๋ยเบี้ยวมาชีจีเซงกูมีมียาหน้าดิฉันเปลี่ยนตัวไรเปลี่ยนมาเลยจะน้องเอ๋ยตั้งแต่เนี่ยดิฉันเทลุ่ยอุบูฮันสิกาเปลี่ยนตัวไรเปลี่ยนตันจีปอดทลายไปจ้าจะเข้าเย่เจียเปลี่ยนตัวสายชีเอ็นเอาโดดาดิจีเน่มันตัวเย่ ยี่ตัวตันจีบ่าจะเข็นเนี่ยปอลาบาร์เลยจะน้องเอ๋ยเปียกเองจ้าจีก็รอวิญญาณจารีมาลีบะลีจังวุ้ยจ้าตัวเบียนเอาจะน้องเป็นสิ่งกูอุกาลเลก้าเนี่ยจ้าตัวบาร์เลยจะน้องหาในลมอยู่ไรเพจิโอคาจูไลโดจะปีตาจีวายองจีสังกุนกูฮะจังคนนี้นี่เอาจังยิ่งก็คงทวีวิญญาณเป็นยิ่งกูทวดจ้าลาบีจะน้องหาลิมยันซานี่เชนดังนั่งกู ชัดเจนเลยบ่จะน้องหาจ้าจีกูใส่ยี่จีเอ๋ยอุบูฮันจีกูเล่นยี่ไม่ได้ดอกใครสามสิวเจ้าลาบิบอยู่กางซีมียองฮะจะน้องไปกูจะยี่ยี่เช่นกันเลยอพูยาจะน้องพี่ยี่จ้าเนี่ยจ้าอยู่มียองมามียาในรูปยังเนี่ยเจนี่อาจารย์บิวเด็กขาไปเรียกเขาเนี่ยพันนี่เลยกูยขยันตั้งแต่ตั้งแต่ตุ้ยเลย มันอารมณ์ตีชาติพี่จีบเอ็ดช่างกูปีได้ยาววันนี้ยายเล่ากว่าแล้วพี่งูจ้าจ้าหน้าตีที่ไรด่าจะบอกกันเราตีชุดดิมันเนี่ยมาจารีเสียดอย่างให้บอสารุแต่แข่งกับยันใจดูไล่ลามิเอ๋ยเหลืออ้อยบีอุบูฮันกาตีไปไล่ไปจะนอรู้ว่าจะเล่นเจนิงกาสักแข่งกับยังเกจารีสักแข่งมาชีเอลูอาลูนุยจะนอรู้กูซีจุยเอเยดจีมีมีนจารี อุบูอันจีก้ามันเนี่ยมาตัวบีสวยดูอยู่แก่จาระปะตัวเช่าตัวทุสลายลูกมาพี่ตีบูตีจาวาเร่ท้องกลางยืนนักกางกว่าปุ่มมือเงาสีที่กางสีทุลาจาระอาปายพี่ที่ยาเร่กว่าเซนียาเนี่ยตั้งสอนเนี่ยนี่ตาทายตาสีตัวจ้าปองยาวาเร่จะนอนรู้ฮะแล้วพี่จะต้องรีบไปกางกูควักเส้นตากาเอี่ยวเวงเก็บยามาเร่เกินสองอันเล่เจ้าลายเนี่ยเส้นธรรมะเจ้าฮะ แต่นักกู้สิเนี่ยมียังมาเฉลี่ยเจ้าเองสิบมือกูเลือดตุยเปลี่ยนนี่ไปมันน่าเศร้าใจจันนรู้อารมณ์ท่ากันแต่ในจีรุ่ยเส้นเชิงเวียนมันนี่ยังกับจะทารีตัวกางจีกูชอบไปจ่ายปัตมาจันนรู้พี่เอ๋ยมาเย็ดจันนี่จ่ายที่นี่กูจันนรู้จะเล่นจริงเชิงกันแค่จ่ายจันนรู้เชิงเป็นเลยเชื่อมาไม่ยังก็เชิงกางจีรีฮะจ่ายที่จีสิกันนี่ยูสิจ่ายอย่างนี้ตุยเส้นนี่บ่มา เอาไปจะสานีบาร์เลยจันนรู้ฮะเส้นธรรมะเอาไปกูเลิกเก็บไปอพูจีเปลือกเดจ้าจีกูสั่งเลยช้าใจจันนรู้เนี่ยอยากสาวยตุยเสกขันจีอาแม่เนี่ยอยู่บ่เดตุยช้าจีรีกูตุยยังจริงจังจ้าจีเอ๋อส่งเนี่ยเต้นนั่งกูที่มันจังกูจันนรู้ยังจีมีไว้การียาแค่เล่าเช้ามาเชื่อมาไม่ยังจะเอาก้าวกันเองมีเว็บยานาจังจันนรู้ว่ากิจจะใส่เนี่ยไล่ยี่จีไล่จ้อ ลาลันไปกูอุกางเจก้าเชื่อจะไปกูโตตาจีสวนีวายิงกายิงอัตตาพยองนี่จ้าเตจีกูจุยยาไว้จ้าจีนักกังหูสิกาทายจะนอนในอุบูฮันจะบ่งต้องบ่งนับพี่ออกมิสเตอร์อานูอุเมนสิรูบานับบ่งอพยพตาอาลงต้องบ่งจะบ่งยายอยู่พี่ออกจ้าเตจีกูพยักใครไล่ไปจะนอนจะได้จ้าอย่าที่พี่บีอุบูฮันจะได้จ้าอามาพี่ไป จ้าดีจีเอเอาไม่ได้ใช่ฮะตัวเองตัวเองจูบยาตัวบีเลบินยูชูกาจีซังอ่ะน่าจูบยานี่ป
ดูดีอาเปียเดจีจันฮะเล็บเย็นนับไปสั่งเฉยเผาถั่วจางตีอาไปอุโบหันเปียเดจีจันฮะจ้ามาจีเล็บเย็นกูมีมียาทีมันไปอ๋ออาเตยเดชันเนี่ยอาศัยเลบายงูบ้าจีมวันเนี่ยเผาอยู่จะพัลเล็บเย็นมาต้องละมาเจ้าเป้าจีเนี่ยจีจันเผาตัวเราก็ตุยอาไปจ้าอินะกางเปียยามาจ้าสียูดูจ้าอูยูดู จ้าอยู่เรื่อยอยู่ตัวเนี่ยอารมณ์ยานี่ใจยามาสีบมาจ้ากูหลังฮะสีบวันนี้ลูกจ้าจ้าจริงๆจะนอรู้เพื่อนอารมณ์วันตาอายาจ้าเพียยามาอดีตลูกยาอยู่ในเจ็บสบายมันนั้นสาวว่าเพียสาตอบีจึงจะทำให้กูไม่เนี่ยต้องมีสองวันกันเลยชัวคุยต้องกังอว่าจึงจะไม่เปลี่ยนน่ะจะนอรู้สีบีเพียท้องสันใจเชื่อว่าคิดทว่าจะเปลี่ยนไหม จะนอรู้ชาวเกเรเชี่ยฮาวแลนด์เช่าลงมาเปียงโอเชียโจเซอโอเชียเนี่ยจ้าจีเอเชียริฮะอู้บ่าวมีขัดตัวแล้วลงเปียมีจุยอาบาร์จังอาเล่จะเลี้ยมจะเลี้ยเพลียจังอาเล่นัดแต่เนยอมก้าเด็กเขาอยากจ้าเขาอยากเฮาเนี่ยแล้วเบ็ดเต็มว่าเป็นนี่มาชาวลูกมาจุยอาบ่าวไอ้แล้วมาต้องลีนับไปงาลูกตัวจะส่งได้ยาวไม่ยาวแค่จังอ่ะใครมาเท่ากันจะจุยอาเป็ดเช่าบาร์ มันนี่อาจับยาอันนี้แกพี่อารามูเจ้าตัวเสียมีตั้งนานจีรีต้องนะที่อามลงหน้าปุ่มอุบัวฮะจะน่ากูตั้งนี้อาเสียงเนี่ยมีเมียน้อแม่น้าบอกพูดจีน้าสุรอันนี้แกพี่อาราบยาแต่เช่นในส่วนยันตัวบ่ายมันส่งยันลูซี่ยังอ่านจะได้กังซารีจีบ่าละแต่เช่นมีเมียยาที่รอลูกบ้ากูอุ้มเล่นไรนะฮะที่ตั้งนานจีรีเอสวยไม่หมดละเมื่อเช้าอ่านว่าจะน่ารู้กูเสียหายเนี่ยดูมั้ง ดีดีข้าพาดุดุจะกูไปคุยไปจ้าจะมาบ้าเจ้าตัวเต็มเปลี่ยนเลยเจ้าตัวแต่มาดีดีข้าเล่าขี้ตัวอะไรเส้นชีไอเปลี่ยนอะไรไม่ใช่เหรอดีดีข้าพากันดุดุจะกูไปทำอะไรคุยไปจ้าบ้าเสียใจสิไอยาจีไหมอุบัติเหตุเสียเลยพ่อเองเสียใจจีอาม่าแค่ไรไปจะน่ารู้สิเปลี่ยนพ่อยาเสียนายแค่มาสิเปลี่ยนเลยช่างเด็กช่างกูต้องใจดีดีเพื่อกูเก็บไป ดังเดิมกูสั่งจึงยิ่งเสบกาจะเข้าใจอุบูสาวฮะเสียนี่ติเป็นเงรีกูเข้าถึงสิ่งนี้สิบ่าวเลยจีจะพ่อบ้านเองเสียวหน้าไม่ยาวเองมันน่าจะแค่ไหมฮอริจางกูต้องจึงยิ่งปีเตียวไหมช่างว่าเราต้องนั่งกูเก็บบีบีเลยยายดอจีพ่อหนี้ได้ตามจีกูจะนอรู้ฮะจะเล่นเช่นจะเล่นกันนี่ก็จะรักเก็บบีน่าจะยิ่งจีจีจังเป็นบีเด็กขามาเราชาติอุดรฮะ จ้ากลีเอเซนลาวารีนี่ยังทวีเมลีกาลีเอเจ็บยี่เนี่ยจะคู่หูต้องโซลาวารอเลยจังจะแลงกุยมียาวกินจะนี่ยามาอุปโภคเหตุสิ่งที่พิจารณาอีอัตตาจูยับบีมิสเตอร์อานุกุเลี้ยวคอยอยู่นี่ไปมิสเตอร์อานุฮะอโลดจีเนี่ยสิ่งที่ตัวบีอุปโภคเหตุยุ่งยากเนี่ยก็จีไรบีอ๋อเช็ดเชื่อเมตุเย่ป่วยต้องเดชไรเพเน่จ้าจานานาจีเชิงไรไป จะนัวกำแพงกันเนี่ยเนื้อจีไรดอแล้วยังเป็นแบบชูซามาตอนนี้กูเวงกันนี่มาจะนัวรู้สิ่งกูอัตตาเขาเปลี่ยนจีนี่ฉันสู้กันยามาบีจีมาลงหน้าจ้าซีซ่าจีกูกงนี่ดอว่าจีจะกังกูตุยยาบารอเลยเมื่อเช้าอานุเย่ไรเป็นแต่ฮะใจกันเนี่ยเป็นทวดตัวบารอเลยดอว่าจียาสิ่งเนี่ยอมีบีตอนนี้กูอัดเจนทุยเอเซมาเมื่อเช้าอานุเย่ดูดีอาจีเซนจ้าฮะ ว่าจีกูจะพัชชูสุกลีเรกูจะอาเปียวจะยาวสีไปอันนี้กว่าเนาะไปเร็วแล้วก็ตอนนี้ฮะเดี๋ยวยายน่าจะชอบบอลลาบีจะนัวมิสจันอานุกูไล่ไล่เล่เล่และเสวนเอาสลายไปอพูยาสวยสวยของกันมาวันตาสอนนี้นับว่าชีริกูและกายบัวในตัวเองแต่เขาในตอนนั้นเป็นผิวปอเล่ปอเล่เปลี่ยนเล่เปลี่ยนอะไรไป ตอนนั้นกูที่มันนี่เองจีนจะน้องก็ตอนนั้นกูไปไหมจะได้รู้จักมาแม่หน้าบ้านกี้นั่นเชื่อเสียงจีด้าจะน้องติดต่อจ่าเลยอดูมาจะไรเพื่อจ้าหนีลาไปอันนี้เงี้ยจะจ้ากูตอนนั้นพี่บุรีจะไหนอพูดจีอาเปียงก้าสี่เรื่องจีกูเคยเขาเดือดจุ๋มตอนนั้นพี่จะน่ารีสังเกตอะไรที่นี่มาเป็นเสด็จเลยที่นี่ย่าจะเห็นนี่อันนี้สี่เรื่องไปไหมก้าวมาเลยจีจูว่าไปอันนี้ ชูเรียกจ้าตัวเรียกตัวจีกูชัวตาวรีเนี่ยเจ้าลายนูรู้สูฮะเสียงอยู่แต่อยู่เกจ่าย
อาจจะเป็นไปได้ชาวเซตแต่มาเอาด้านชิมิลูแค่ไม่ยาวเลยตัวเจี๊ยบสวยฮะกุยซาบิวบีชุนีบาร์เลยกางเดชเนี่ยเล็บยันจะชาวที่มันเนี่ยยากันนี่ตุยรีฮะจะเสียอยู่จานีบาร์เลยนอกจากไล่ลาร์เรื่องเพื่อมาแต่อยู่บ่จ้ะชาวต่างเนี่ยเนี่ยจะกางจะอุกุชันทากบีจะนอรู้ฮะจะไม่ต่างกันวิโรเลยมันน่าสาสาต้องไม่สักแห่งกูไอ้ยาวชีจะเข้าไป จนเราเสียใจที่ใจเย็บไปอ่ะจนเราเห็นเราสองใบยืนจะสแกนกันได้เมื่อบางก็กูสแกนกูนี่มาเว้นกันสองนายเดียวโซยจะไหนบูจ้ะต้องแต่งกูต้องแต่งเสียไปยืนจ้าจ้ามันเอาไปทำไมใจยงตาสองเลนส์ว่าสาบีขัดตัวตัวชี้จะเข้าไปจอดเปลี่ยนเราหนูไม่หนีไปจนเราหาเป็นเงินสิงห์เลิกกันที่ไรใจเปลี่ยนใจมุมมองนี่เด็ดโตเน่จ้างคุณนี่ก็เลยรู้ป้ามาแบบนี้อะไรวะ จะนอนดูรีปกุยมาจอดีเตเตยังดีใจวิบะคารันสุยชูมาชียูมาสวยบ่ตาเช้าดาคือมาชูมาจอดบ่ที่จ้ามีดอยอุปวันฮะวันตาอายาเนี่ยเปลี่ยวไหลไปเลี้ยงเล็บเพี้ยนแต่เนี่ยใจแค่นี้เดียวแต่เช้าเช้ามามีดีปั้นเนี่ยแม่ไม่ดีอ่ะมวยเนี่ยนี่ฮะจ้างยืนไหลวีมวยนี่บาร์เลยเจ้ามวยตะกว่าพาบ้านนี่เลยไม่ดีวุ้ย อุเมนสุยฮะโตจังโอเคแค่ยังเปลี่ยวไหลไปอุสังจียาเปลี่ยวยีก็มองหนีบ่จีนียามานะก็มองหนีอาจีบ่เลยชาลูเลมียาวเจ้าจุกขนาดขนาดจีอุเมนนี่ยาลูชาเก็บบ่เลยจะนอนในอุบัวนัวอุเมนนั่งกูอายุเต็มไม่พิวเด็กขับรถตากันนี่ตาเนี่ยสิเล่นเล่นเนี่ยชาวพยินชีจันนี่บ่เลยเนี่ยน้าไปกูลิสังอาจูรีมียาสังลากีบ่เลย อุตส่าห์จีเนอุเรนดูฮะแล้วก็จุนยีเน่เราต้องไม่สูญชาวพิบูคือสิ่งอุจจุนยีตัดที่ปีไปจะนอรู้ฮะจะไม่ตาตาเล่าชาวเคเรนเอาเคเนยังยังกูมาอุบูฮันเนอุเรนดูฮะชาวนี้ยังกันเนจังเนยยี่อาลงเป็นชีกุสุยมาเล่าแต่จีเนมีไว้แล้วนั่นมาบารีย้อนดาริกูอุบูฮันกาแล้วเน่นักกูสกวาปูอัศเบียนยี่จ้า จะนอนป่วยต้องคุณงามกันในไรไปกูยังดาวช่วยมองจะไหลไปเชื่อกูอภิเจ้าเขียบไปอุปวันเย่ปกคงบอกว่าจบเพียงวีจะนอนยังไม่ได้ยากอ่ะรอดาวจะพัดสาวจะเอาที่กาจะนอนรู้ตัวไม่แล้วบอกมาจะย้อนสั่นลานี่อารมณ์จีมาลาเร่ไม่จีดกับเขียบไปจะนอนรู้นักกับปาลาเร่ลุยเย่เจ้าลาวซาสกับพี่ต่างกูจะตัวเร่ละ เมื่อจีฮะได้ยอยาเส้นยากะจันตัวบารอรีอุบัวฮะตัวกูรันสวยใจไปลีตัวยาลีไรเพโกกำลังเรียนมังจันไรไปเนี่ยแต่ได้ชาวมาผิวยืดวันเนี่ยเมื่อจีฮะอุบัวฮะยังดาวทูดันเจ้าคนนี้กูจะไรยาเนี่ยเดียวยันเนี่ยจีคุยกันเนี่ยมีฮีเย่เจ้าไปอเมริกาไปเปลี่ยนจีท่ากันจะนอรู้สิกูอุจิไรไปงั้นจีบิวปิดซาปิดซาแล้วมันนี่สิเนี่ย อุบัวฮะตรีเปย์ยินจะนอนรู้เนี่ยใครที่อยากแก้อวีมาสกอวายแก้แบบยินสิโก้เลี้ยงมีนสวัสดิ์เชิงไล่ไปจะนอนเล็บเช้ากันเนี่ยเชบีแต่สัตว์เจ็บจะชาไล่เดอุบัวฮะเนี่ยจะนอนเย็นนะจ้าฮะจะพยายามเนี่ยเชมีเย่ชวนลาไปเมื่อจีอารอนักกูพี่เย่จ้าตัวบีจะพามาดึงก้าหอกเนี่ยคงเย่แบบยินชาไล่ไปจะนอนเย่ไรไปอ่ะ เมื่อเมียอยากจะชลัยดอเมื่อจีอาจงเลยจะตัวบีตัวเอกลงจีเน่ชาวเอกจะวังวงแต่ยังจงกาใช้แค่เลี้ยเลยมีเลี้ยเตเป็นเอกจะเพี้ยเพี้ยนี่ละเอาเลี้ยอเมียเลยจะวังวงใช้แค่ชงแกนี่ไปอุบูมียาเอกนั่งลงอยู่จีจ้าฮะเมื่อจีเอกกูกางไปกูนั่งเชื่อเสียงกาเพียวชาไล่เดินเอามาโรเมื่อจีอาจะพี่เพี้ยนี่จะตัวไป อุ้ยเนี่ยอยู่อาดาริยาเวจีกูจีเนี่ยน่าเปลี่ยนนี่บาร์เลยไม่มองสักอย่างก่อนนี่บีเนาะตรีชิจายาไม่แล้วไม่มีการมูบีอ่ะเจ้าตัวตัวเล็กปะกะมวยเส้นอะไรพาเล็บยากุลินปะกาวลาลาเจ้าตัวต้นนับพิมาจ้าตัวไม่พับเส้นอะไรที่มวยจีเล็กกิสาโชวีเบฮะอะไรกันที่เป็นมิชิจังวีวานิกุลินยาอุบัวอ่ะเชยินจังไรบาร์เลยจะนอนในอุบัวอันวะ เวทีสิโอเคเลยแต่เจ้าหนี้เนี่ยเป่าเย็บจะขับไปอ่ะมาเล่าดราม่าไปแต่หน้าดูก็เชยินชี้จ้าตัวใจ
ตัวเย่ตาเนี่ยตีไปวันนี้งานบ่จีกูจะนอรู้เพื่อวันนี้อาละวะอพยัญชนะจีวีไปจูเนี่ยตั้งใจมานั่นแสดงตรงไปเนี่ยนั่นละมาแค่สี่ล้านปีลงบันนับเป็นนิบาตัวยาเลยอะไรไว้มาพังมาบ้าจีพี่เนี่ยจ้ะจับยาเนี่ยคุยจีเลยยาตัววันจีจะกังวลแล้วแสดงมีอุทารีอพยัญกูตัวยาบารีจะนอรู้ฮะวันจีกูแล้วไปเจ้าเทกูใส่ มาบีเปียชลายไปอ๋อสักครั้งนี่เนี่ยชอบชิบูขัดตัวนิ่งเงียบไว้มีเมียหน้าบีฮะกูข้ามาจังจะแล้วมาหัวโตไปแค่เปียเปียเลยชลายไปเจ้าวันเลยไปบ้านเจ้ามาจะนอรู้เรื่องนี้นี่ยังไงช่วงยี่จีเมื่อสุยพี่อาพี่วุ้นยี่นี่ยาวาโรเลยอู้เรนเนี่ยชัวร์ได้เลยฮะจะนี่อาชอบไปคิดจะเสียไปอ๋อกูยังเล็บพอดีสิเลยดูกู แต่เป็นจีจะเป็นเชียร์มาได้อยู่แต่ที่สี่ชั่งก้าสามเจ้าใจยืนทางจ้าบีกระโดดหนีจ้าไปภาษาเกาหลีจะจู่ๆยุสุนีวารอเลยจะน้อยใจลาวารอเลยตัวยามาอุบูฮันฮะจะน้อยนิ่งกับลาบีเลยแต่เนี่ยอาตามตีเลยบาลานีบาบีจะจู่ๆเนี่ยมันไม่ชอบมีเมย์ตัวผู้จีเจเรียเป็นต้นหาพี่มาสัวเลยตัวที่เล่าเจ้าจะจู่ๆกันก็ยังแล้วมาดูคู่พี่จะจู่ที่ยังแค่ไหนเนี่ย ท่าจ้าอะไรอีกอย่างนี้บ่บ้างเสร็จเลยอุโบหันฮะจะส่งที่ยาสนามีบ่เนี่ยเจ้าเนี่ยบ่มัวอ่ะด้วยที่รีบไปเจ้าดูมียองจีบีเม่เจ้าดูเนี่ยสั่งเจมียองจีอาม่าสั่งเจเนี่ยลูตายเนี่ยคือตัวยาเรียกเข้ามาตัวรู้ใจกูไล่ย้อยเจ้าดูเลิกกูปีสีบุนี่แหละปอลาร์ราบีท่าจ้าจะขาดจะขาดเจ้าดูไม่เปลี่ยนต้องไล่ตัวมาเนี่ยจู่ๆแล้วไม่รีบไปเลยย้อยอย่างจะนารีตัวยาเหรอ ดีลูรีคุณเล่าดราม่ากันก่อนชีสละเย่มาบูคุณยังไม่จีว่าตีสกิลูเจ้าตัวช่างบีไอ้ดีลูรีฮะเจ้าตัวน่ากูมาไล่เหรอตีใจบุ๋มยันนี่ลีน่าไอ้กูเอชัยมาจะน่ารู้ชีวิตเจ้าฮะไม่บังกูกูสักแค่อวากูเชิงกันลานายจ้าไปจะน่ารู้ชีจันนี่แล้วฮะชิคุกะปีติยาแค่เจ็บยันบีเป้เป้กูกุยวีอัดเจ็บยันบีลีกูจะมีปีเดียวมารอ ชาวอีบิวเอาอีบิวชาวจ้าบีแล้วจะอุตส่าห์จีอุ้งเลยเนี่ยอะไรสักครั้งก็ชาวผู้ตัวแรงก้าวันตาอายาเนี่ยนั่นตัวบัวรีกูวิญญาณก้าจุยจ่อจ้าไปจะนอรู้หันนั่นไม่จีลาเร่ไม่บังกูกูสักครั้งว่ากันนี่บีจะมีอะไรขอจีมีจีเนี่ยตายอะไรเนี่ยกูอาปาเดียจีชูเนี่ยมีจ้าไปแต่กูยังจะมีเจริญบิว ทีนี้เอาไม่ต้องเยลูริกาปกติโยมาจังอันนี้เราอยากหนีไปหรือเปล่าเองประตูมาช่องจะมาบ่บูอุปวันฮะเชื่อปุ๊กันนี่เชื่อเงี้ยก็ต้องไล่ไปมาเช็ดชาวอะไรปะเราเป็นจอมเป็นกันยังเป็นจริงหรือฮะยามยามใส่ใส่เป้าหนีไปเป็นเนี่ยบรรยากาศละก็มาที่เราไปเรียกแทบไม่ได้ใจดีเป็นมิวรีเป้าเขียนสุรากูจะนอรู้ว่ามันแค่แม่มาสนานอะไรเนาะบ่ทุกท่านสนสนญาติเป็นกันก็เป็นนี่ฮะ ลงไปยี่โอจิกันใช้อาวาตากังเงาเนี่ยป้องนี่ละกูเลยมาตามีบารีฮ่าฮัวเว่ยพี่พี่มาแน่นอนอย่างสังสุราลีอุลัยฮะแล้วยูเน่จะน่ารู้สิ่งกูใครต้องอยากแก่กว่าสิจังกงมีเมียลีกูยุ่งยากรอจะน่ารู้ฮะแต่สู้ตัวพี่จีชีเจ้าตัวจ้าไว้ก็กูเป็นยี่ดีวันนี้เลยจะน่ารู้ยันนี่อาเจ้าเป็นนักเสกันมีชีเม่จังกงบอกกูจะน่ารู้อุปหันดูฮะ ชื่อสงฆ์อุสังตะเคจาวัยยาเป็นนี่ฮะตัวชาวจับอยู่หลานนี่จังกูปัจจุบันจุยยาบีจะน่ารู้ฮะแต่เลี้ยงเจริญรู้ยิ่งยานลาเรจ้าแดนบอกกูเจ้ามารอจะน่ารู้สิ่งก้าวงเงินทางไหนเดินจ้าก็มันก็เรื่องสั้นจี้ยามาเชี่ยงเป็นนี่กูก็อยากจีบนี่สายเอาจีบกูจุยไล่ชาวบ้านชนชั้นนี่จูจีบกูวิ่งก้าจะน่ารู้กูเป็นมามาแค่เฉลี่ยจีนี่สายที่จี้ฮะ นักข่าวงานนี้จะพูมองนี่สายที่จีเอจะบอกจีจวนอัตชาจ้าจ้ากูจะไล่จ่อสายที่จีฮะเพื่อนนายเนี่ยยุ่งจ้าตัวไปอุบัติเหตุสายจีเอหนาประกันนี้จะน่ารู้สิ่งกูไปได้จีนี่สายจีจะกังกูเจ็ดชาไล่จ้ากูแม่มาเชิญดูเลยยาเร่มิสเตอร์อานุเน่อุ้มมือสวยรู้สิยาเร่แต่หน้าแต่งจะจ่ายจ่ายชั่วโมงละบาทเลยจะน้องฮะฉันจะเอาเต็นท์ทุ่งไล่ไปยังน้าน้าไปงูเลยยี่ ที่แห่งปีนี้สายบ่าวจะกำลังเปลี่ยนกูจะใช้ไล่จ่ออุโบสถ์แห่งตระหนักเลย
ปีพวนตัวปีชงกุยอันนี้ของผิวทะเลใส่จิตกาวฮะวิวิจ้าตัวบารอเลยมีมองกุ้งสกัดกุลมาจู่วิวิใส่เนื้อปีลวดตันแต่หน้าตันเนื้อตาพองล้านนี่บารอเลยฉันนั่งกันเลยแต่เต็นเต็นนั่นนี่บารอเลยจนนารู้ชิ้นชิ้นขอดันนี่ฮะพองเดาเท้าน้าจาริกาไม่เต็มกุ้ยปอดชวนนี่บารอเลยเซมลิกันจ้ามายินดีเชิงอ่ะจะเล่นอยู่ชีพอยู่ลาบารอเลย อุบัติเหตุนะผู้ก่อชีวิตพ่อมึงดีกว่าตัวเองลาลาบ่ะเจ้าตัวมาจะไม่ดีจังบ่จะไล่จ้ารอสายนุ่ยกางหัวแต่เนี่ยไม่เมลงมาสายเอวก็ทับไปจะนอนรู้กูช่างรู้ตาบ่ดีดีข่ารอพี่ยาเจ้าเลยจีเน่เดียบ่ะมิสเตอร์อานุฮะตัวใหญ่ไรเพื่อกูต่อไปไล่ไปอามาจะไม่ใจเว็บดูมั้งจ้ามาเฟียกินสาบีผมยังนึกลุ้นใจฮะเชื่อกูพี่ไล่ตัวยากา เจ้าลองไปเล็บเช่นนี้สายนี้ก็ใช้ด้วยนี่จ้าบีเจ้าน้องสิ่งก็พี่ลายวีที่นี่อ่ะคนในกองจ้าจะยังไงดีตัวจ้าเรนี่พี่ลายวีทั้งหลายใจเอาบุ๋มเจ้าน้องรู้ฮะแต่หน้าจู่ก้าบีอุตส่าห์จีโร่เนี่ยแค่เพียงเพียงไล่จ้าไปเจ้าน้องรู้สักแค่ชาเม่ไม่มองก็กูสักแค่ยังอันนั้นเป็นเสมาสายนี้กังกูมีวีเจ้าน้องอับยิ่งเข้าไปใช้กูสักไล่มาสายนี้กังกูไก่เนี่ยแก่มาตุยอาจ้า อุปหันฮะไรเพนี่จ้าจ้านานาเพียวยิ่งซาเลียสายจี้อ่ะปักเน่เปลี่ยนแลนจ้าตัวไปแต่เก้าเนี่ยต้นนับเบี้ยวเวลีเปลี่ยนลีเบ้อุเมสีก็เปลี่ยนไล่ไปจะนอนรู้ฮะขี้หลงหลงมาสู้ลูน่าไปงูเปลี่ยนเล็กใจชอบตาเรียมีบุจิริกุกำลังกระนั้นผูกกาอัตตาเรียจะเจมุเอเยดจีซีเจนิจัยไอเนียผู้สักแค่ชาวบุญยามา ชีก็เช่นนี้ไปเลยว่าเขาแต่เนี่ยฮะโชว์โชว์ปอดชะลาบารอเลยจะนอนในอุโบสถ์นู่ฮะปีง่ายอย่างวัยเตรียมมาชีบีจีมาเรก็เป็นจีรีเน่ป้องยาวเนี่ยสักแค่งูไล่แหลนจีชูสิสิจ้าบารีมิสเตอร์อานุเนอุนุยอุเมนสุยดูกาลีไล่บาลาจารีเจ้าเจนเอเชนจีเนียลูรีสเนลจ้าเชลเลนทารีติงกีดาตบอมยูโลทายเนียพี่เม มิสเตอร์อานุฮะยังเป็นโอจีบีเวพันไล่ไปอุลิงก้าเซนโอจีรีชิยาโกคอยบีจาวาเลยช่วงนี้มีอะไรเนี่ยปังเป็นอย่างโอจีรีโกรังพงลังกำมันตรียาวาเลยจะนัวขึ้นเงี้ยเกิดเรื่องเนี่ยอาตาสาวีโอจีสิโกพิจิยาจังเรนสุเรอตันชลาวาเลยอาจจะใครเนี่ยอุเบมิสเตอร์อานุฮะมาเช็ดใจแต่ทุสันเนี่ยบิวเชียบีเยมาที่อุลิพัลลุดเลยมาซะ สิโรสบารุสุดลาวินอเจ้าตัวเจ้านายเชียงเบสิเรชิจางอสุยาสิมาเจ้าเจ้าตัวนี้ทามายาสุเวนสิอารีตุติดนาลบียาสุเวนอแมงโกอ้าวท้องไหนจ้าเมมิสเตอร์อานุฮาวีเพมเมชเชชาบายก็เป็นนิการอลูซายเคราพี่อเมผู้มีสุยฮะเจ้าอาวาตากามอลารีก็กูจังกูจิกาเทมิเอเซบีวารีฮอดาโบสิอาจีลูริมยาเคราจารอเจ้ากังลารี คุณยาสายนุ่ยเอเชียอาตาคุณยาเจ้าตัวไหนยินสายตัวมีจ้าเบ้อุบัติเหตุท้าวแข็งเบี้ยวสูบไปสักแค่ยังจะมาชีปีงาสิกันเจริช่างหาชีตัวเดินเส้นเลี้ยยังได้เห็นเชียมาพิจารณาเรื่องจังกุริยาโยโนกาสิบเปย์กางเงงกูนักการจีรีอัตวินตุยยุยจันนิวารอรีที่สักการะพวกคุณยูมาเอต้องเจ้าสมิ ที่อันนี้พี่เอาแรงกูขี้เปลี่ยนไปตัวนี้เอี่ยวดีตอนนี้ส่งลิ้นใหญ่ขี้ตั้งหูเสียงโน้ตเท่านี้เราเอี่ยวมาปุ๊บอุตส่าห์ว่าขี้เสียงกูเชื่อเล่นจ้าตาไปที่น่ารู้เรื่องจีจ้าเราที่สักแค่นั้นเราเฮานี่ยที่เจ้ามาอุตส่าห์ได้ชื่อสุดเลยเฉยไปพี่เบี้ยมาตัวเลยที่เปลี่ยนรูดาวีตัวนี้เฮามาประตูมามันในนายบาสีตาสุดเลยอาจจะจันทร์ที่สามพี่เลยเฉยไป จะนอนพี่เองงั้นจีเอาสุราหรอคุณไม่ยังรู้อยู่ในสายนี่ลูกแต่เมื่อวีบ่าวน้ำมันพี่อยู่ด้วยมาไปฮอริสิมาชิลีเออู้เลยอ่ะสักแค่ตั้งไปจ้าจ้ากูยังพี่บ่าวเลยนั่นจะมาเสบีสิ่งจ้าหรอปะน้าไปอาศัยในเรื่องมาดีที่นี่สักแค่ชาวบ้านสร้างตั้งบุษย์สิ่งจ้าไหมอุเมนสุยฮะและพี่จะไปกันกูตั้งไปอาจารย์ไปไล่ไปลีฮะเอวี เปลี่ยนจากลาดลาวมีเนื้อมังดูฮะจอยจะเป็นหลังหัวเชลีบูอามังดูเนี่ยบางกา
ทุกสิ่งนั้นไม่ละกันอาเพ่ปอลินีบาร์เองเทเลนี่เร่จะห้องห้องตอนเด็กมีบุจิริฮะก็กูสังเกตว่ามีอยู่นี่บาร์เลยชายเด็กจิริกูเลยเอาเลยมีเองจิริเน่ใช้สวยอยู่ด้วยนายบาร์เลยไหมสังเกตเห็นยาวแบบว่าเราเรามาจะนอนอยู่สิ่งคนนั้นก็เลยแต่จู่จะชวนชวนเนี่ยอาสาสาเลียชีบาร์เลย ว่าเราหนีมาเลี้ยจ้าเป้าหนี้จงเงียบไปเลยกูเลยมาขวานเนี่ยใช่สัวซาเต้าหนีจ้าบาร์เองจะนอนรู้ว่าเนี่ยซาซาบีเชื่อเงินสิ่งนี้กูยืมเสียจ้าบุตรใจมีเนี่ยมันน่าสงสารมากงั้นจีรังสังเกตกูยืมช่วยพี่กูชาวไปไหมงั้นจีรังเป็นสัตว์เด็กก็ซีจ้าเนี่ยซีกูเลยชาวไปจ้าไหมทารีย่าอาศัยเสมาป่าวเลยใช้ข้าพเจ้าหน้าว่าเชื่อสนาใจยามา สารลิงไงสารตาชีวีในยาจีนจำเป็นยากาพิเศษช่างก็ยาพิเศษเปลี่ยนเวียบุเน่เลี้ยงจวดช่อไก่บุตรจะจองยงสิโกอุเมสิกาดเซนชีนีเปลี่ยนวิสตาลบีเตรียมบุสิยังขับบุเชปาวินีบาร์เองจโนเยอเกเนตตาวนินจีเนริสิโกสัตย์ตัวยี่แลมพาวบุกิสาเมื่อกูดีบ่าวและฮาวนิโกชาวเวียบุเบอเชียงมีอาสาชุยาบาร์เองไหม จะนอนรู้ว่าสิ่งนี้ก้าวหนึ่งจริงตรงนี้ปากเวทันจิลูจ้าลายไปจะนอนรู้สักครั้งจะกูเล่ามาแต่เงี้ยจะเล่าตัวไปยังน้าจีรังสักครั้งสิก้าผิวผิวลองจิตกูฮะก้าวเงี้ยสิโอวอกเงี้ยทุ่งจ้าลายไปจะนอนรู้สักครั้งบ่ใจใหญ่พี่ตั้งลาบาร์เลยอารมณ์ผิวผิวจีเย่เล่ามาอเมริกันผิวผิวบาร์ลายไปจะนอนรู้สักครั้งเย่เมียวเป๋จ้าวมีเมียจะคู่กูหวงเงี้ยมีบีทุ่งจ้าตัวไป พอเลยฮีบอกลูกฮาเลยกว่าอุเมนสุยฮะชิมันยากันนี่มีอะไรบ้างอุปบัญญัติอารมณ์ฮาบุบิโอจ้าอานุฮะนี่ว่าองค์จีนี่ยากันนี่เปลี่ยวอะไรบ้างอุลัยฮะอารมณ์จีนี่มีจีบ่จ้ายากูแมงกาจีนี่บีเขาจ้าเนี่ยนี่ฮะเส้นทางสิบเอ็ดเชลูจีเปลี่ยวกันอะไรหรอจะทำเสียมีอะไรรู้ไหมจะช่วยอะไรเอาสัตว์ไปเปลี่ยวหน้าเลย อุปวันฮะจะน้อยเล็กกันนายกูจีบีอยากด้วยสิ่งใจอย่างบิวส่วนนี้เวทีจะเปล่าให้บุญใหญ่ฮะฮอริยังเงียบยากกว่าเอซีเดี๋ยวจะลงจากไล่หวยกว่าเอซีงูช่องในที่มีช่องใจดูสิอาจจะเป็นก็ตัวเป็นจ้าจ้าอันนั้นเป็นสุนงเดมะเอ้ยไม่เหรอโตจีเนียสิอาจจะรอเอซีเป็นสุนงเดฮีเชื่อว่าเรื่องนี้เอาสิจังหวะมีเอาเป็นเดมะเอ้ยไปสิ เมนูเล่นดีกูเนี่ยมาคว้าจ้าสิเนาะอีอะไรจะอีอยู่สิงลาลาจ้ามีบุปผีก็มาคว้าจริงจ้าบ่าวมาเอาจริงเนี่ยตัวกันจู่ฮะอันนี้เรื่องเว็บบีแต่เนี่ยเรื่องปลายปีอ๋อแล้วเนี่ยจะมีเดลสิเนี่ยกินซาเต็นสตาวนี่จ้าบีคุยต้องงอเลยมีบุจีรีเปี๊ยมาทำไมว่าตาว่าบีพิจารณาจ้าคุยเลี่ยนุยเลี่ยนี่ว่าอะไรจะนอนรู้นอกเปิดจะพาลองลองสิกา ว่าจู่แต่จะพยายามช่วยปอลาบ่เลยอุบูฮังฮับยงยีจ้าเสนีเปล่าแต่ไม่เอวจู่จู่เอเซนีก็เดือดขาลามาปีบุตรีเชียไหมจู่จู่ยาวยาวเจนสายอกูอัดเจ้าจีเลยจ้าแต่ก้าวหนีแต่นั่นแต่หนุ่ยเลี้ยงยันตัวลูกจ้าเสนีจีน่าตีมาเกยละจะน้องฮะแต่เขียนจารีเอียบบ่กูอัตตาอิจฉาเลยด่านในเดียร์เนี่ยเจเอียบอยู่ตัวบ่เลยแต่ก้าวยาวแต่หนุ่ยเตะเตะใจยาลู พ่อแม่อาจจะเนี่ยจะลงนี่กูอาจจะยังพูดจีไรยามาเราเกี่ยนจะดูเลเบียเชฟบอมาทอนเน่จ้องกันดีกว่าอุลีฮันซิโกช่างเอาโนบีเจ้าสูนิจ้าเจนจุยาไปลูเล่บอกว่าสกาบิโอแต่หนุ่ยนี่ก็ไม่ใช่แต่หนุ่ยเล่จะรู้สึกกันเป็นลาแต่กังเอาใจเราจะพาแต่มาไม่จะหายไปจะขาดจะขาดมันแค่ไม่ยันไหนเอาไม่ได้อุลีฮันสั่งด่าสั่งมากว่า แม่แม่เนี่ยจะตายที่อะไรก็หาว่ากว่าอุปวันก็เอริเชบอนอุโกจะจูจ้าบีบีเปลี่ยนลบไปจะเจนเจนสุเรอแต่ในจีรีเน่จ้าจะแต่นี่ฮะสักแค่จีสิกาเปย์เจนเชก้าทรัพย์บอลาวายจะกล้ากันว่าเนี่ยจะให้แต่นี่อะไรได้เสียเงียกูเมมูนีวายให้จ้างกว่าเนาะจะเนี่ยจ้า เมนูนับยังไงดูตั้งแต่จีเนปิซ่าไม่ให้ตัวกลางนี่อุปูฮ่าฮ่าเจ้าอยู่เอ็มเอพิวมาคุณยาเชื่อว่ารีบอยู่รับไปเลยบ่ะแล้วก็ว่าบ่ะตัวเศร้าด่าบ่ะน้าหน้าบ่รีบบ่ที่ดูนี่เอาเลยมาที่เราคลิ้นเศร้าด่าตัวที่เดียว
Ayi size yang hebat. Aida aida. Kalau lengan jauh sekali, wugne wugne, saya ada ni ha. Aida kani jenaru yang nariku, kong bau ye wenawari. Tini ya, sini jani, napa doy ni apa? Jodoh ya kaya ni ya alam. Tini ya, napa disuri? Ubu ha ha, seleku payi, sang jong gue ni aga ni, piolai bari. Ayi mau ada wajan ha. ชาวยิมยันอันตรายไปมีบุตรจีมาตอนนี้ยาวเวียอยู่ยังมีลมยาวไปแต่กลางจงรีก็สามารถฉันลาเรื่อยไปไม่ยอมตามมีเกียบไปโมลิงเกียร์สวยกลางกลางเนี่ยไม่เพียงแต่มารีฮะยังก็ไม่ปีเดียสันจีลีกลางก็เส้นสวยก็มีบุตรจีรีอันนี้มาเพียงอยู่จะเจนนี่จ้าเลยเอวจะลายเนี่ยมองเจนูฮะจะน้องกู ยาขนาดขนาดลูกตาหนุ่ยสกับเพื่อนตาหนุ่ยจ้าเลยลูกเอาจี้อ่ะจะน่ารู้สักครั้งลูกจะบุกลาตะลุลุไปที่ไหนไปกับพ่อมาเลยมาเอาเปล่าเสียงอดาลีมันเจ้าลาบุ้มจ้าเรียร์เนี่ยแกมบีให้เนี่ยไปยี่กูต้องลาเลยเอริโลเอซีอินแค่จ้าไปที่ฉันน่ะเล็กกว่ายานี่บีบ้าที่ดิฉันก็จะน่ารู้ปุ่มหน้ากูไล่พี่อาจีอีกว่าที่นี่อาสาบีไล่เขจ้า ฉันเอาฮะอุบัติเหตุก็แล้วก็ราจาวแล้วพยายามสิ่งก็ขัดตัวตัวช่วยเขาไว้มิสเตอร์อานุโยอุเมนสิโยนูจ้าบ่าวอังเวทท้าวดาวเนี่ยกาแฟปั๊มหมดทั้วไปตัวว่าเตโจสายตาหน้าจีเนี่ยยังเต้นชินีไปลูจีวายงาจะนอนบ้านแล้วพยายามมาวายวิตาวซาจ้าบีงาจีดังไปกูขี้ช่วยปุ๊บยังเส้นจ้าไว้ เจริญต่อจากปุ่นเองสกันสาวเพียงจ้องงานนี้ยาวยาวด้านนี้ยาวมองผู้รู้กูรายเพจแรกนั่นลงอยู่ที่แรกปีเอเคบีจะน่ารู้เพียงนั่นหมายแค่คือสิงาจีดังจีกูสร้างจริงอ่ะคือทว่าเกิดจ่ายจ้องจ่ายเอเยพี่เลิกก็แต่เป็นว่าเป็นเย่สวยงามที่จะเอาจะพอจ้องงานมีจีดังพี่รู้ได้จ้องนี่หนุ่ยอ่ะช่วยตาจ้าอยู่นี่บ่าว ทุกคนอยากเรียนมาเอาไม่เนียจังแต่แต่กูเก็บป้ามาไม่เนียบ่จะน่ารู้ใช่ไหมบ่เป็นจูมีขึ้นมาด้วยจงยาเรศจีสันจีริกูตาพี่แค่นี้บ้างจะน่ารู้ตัวไม่กี่สันนี่คือยิ่งจะมาสู้ตากางจะกางจะลีมาแบบยิ่งแค่จบไปงาจีดังสิโกเอชาลุยชิดจะจ้าไปจะน้อยไปแบบจังเอาชีกันนี่ช่วยปล่อยเรียนยาวฮะตีกูเรียนอะไรยังกู สร้างเจมเป็นหนีบ้าไปฮ่าฮ่ามางาจีดังบิวเป็นอะไรจะเก่งงาจีเนี่ยจุยละอู้เลยฮะซื้อว่าเลี้ยงหนูเนี่ยถูกกันยอมพี่อาโก้จะน่ารู้อะไรวะใส่ยืดจีไรยาชั้นสามเนี่ยเอามาจะน่ารู้สิหน้าพาลงแกมาที่ดีมามางาจีจะกางตะแจงโก้เช่นช้าสว่าจุยยาไปจะลองเลี้ยงเจ้าใส่ยืดจีมามาลงมือเชฟไปดูยาละเจ้า งาจีจังลูกเขาว่ามีปีทารีจังจีจะลงอพยพมันกูตีไล่ยาวไว้จังเดินข้างนี้เข้าไปที่น้ำมาเลวินจังแม่ลูกข้ากาคาป้าทารีปองเนตกว่างาจีจะกังยี่เจ้าหน้าไม่หันอายุนี่เรตจะหาอัตตาเวลาไว้งาจีอย่าไปเสียเลยหายวีแต่สองเด็กกูอันเท่าเท่าไม่ตัวเองโอพอนี่ปองด้วยยาวไว้ตัวตบ่าวได้ไม่เจริญแต่ตัววารีเป่าหา แต่สังเจริญโดยเฉยมิสเตอร์อานุฮะแม่ยังไม่จีเหวี่ยงไหลไปทุกเรื่องต่อจังจีจะร้องลงดีลูปีตาลาเร่ไงอยู่ช่วยดีลูไงอยู่ในดูจะมาดูมาบ่ะอุเมนสุยฮะไงอยู่จีโอไงกาจีเย่ทุกเรื่องที่การนี้อะไรไปที่เป็นนายงานนี้มาดีลูจะพาว่าใจแต่สิ่งที่ตัวลูปองดูพิจารณาชาวาเลยไม่บ่ะจะน่ารู้ลูได้ฮะ
อุลิงอ่ะเล่นยูจงงงงเนี่ยพี่ก้าไอ้ที่ชาวเนี่ยจะนอนตัดจุกเกี่ยวยาร้าพี่ฮะหูเนี่ยอ่ะเบ้ไอ้ที่ลงอ่ะรอชาวอ่ะที่ลงมาเจอคุณตัวจะเจอเจ็บอะไรสิบุยจะนอนรู้ชาวแกเจียวพี่ชาวยีชาวเนี่ยก็ยูใส่จีไรบ่เลยแต่ดูสานารีกูเลยจุยลูจุยเนี่ยชาวพี่เรียนยังลงนี่เนี่ยจีมีบ่เลย มิสเตอร์อานัวแกนจีก็เดินสู่กูเกาอยู่กับตัวเย่เลวามาจังไรปีแม่ไม่รู้เนี่ยแกอยู่สู้ใส่จีชูบาร์เลยเตลัวกูเตลัวบีเตลัวแล้วยืนได้เลยเตมองกูและมาเนี่ยแล้วยูจามาปวดตาปีนี่ยามมาช่างยืนจีไรปีอ๋อจะขนาดมาหรอเฮ้ยปลาจีเนี่ยมองนี่จะทำยังไงด้วยอ่ะพี่ดีนี่ยามแม่เนี่ยในบีพี่อ๋อแล้วเราจะเอาให้ยืนพี่ไรปาร์เลยเชื่อว่ามาเดี๋ยวฮะ ยี่นี่เรื่องยังไงกูเล่นเนี่ยแลมโบก็จ้าเลยยามาจงตัวบีอเมริกาเยี่ยสัสอีไลจ้าชีก็ยี่สิบเอ็ดอยู่ผมยังฮะว่าเราจะลองชาวีชีจะยินนั่นเท่าไรบ้างอุเมนสุยสิโกฮัลโหลมาเสียจียินสู้เราจะยินนั่นดีเลยมิสเตอร์อานุฮะเจ้าจะไปงาจีเพื่อมาสิโกจะเส้นสีลายวีลีลาบุจ้า จันโอรุว่างาจีเอ็กเอาไม้สิวจีนไล่ตัวไปเลยแค่นี้ก็ยาวมาช่างยังจะพักกันไกลนอริกาชาวตะเคียนจีนจะวางงบพิลวารีอัตตานิจ้าจันโอรุฮะเอเยอร์จีแล้วยืดจีเลยยามาพี่เอาเนื้อเจ้าไข่เนื้อกุ้งจีรีเนื้อโจจีรีจะกากาเนื้อยันโตเรกุอัตเจนจีวันนี้จ้าเลยพี่เอาจีกุจุไลยาไป พี่เอาเนี่ยมันได้ยินเสียงมาเจ้าตัวเนี่ยตัวมีดาวไหมนี่เป็นเสียงอเมริกาท่าระพี่ลมกังดีอยู่เลยอุปวันฮะแค่เอลี่แต่เนี่ยพี่ไล่ไปทุกแห่งเมจิโตไปเจ้าตัวเสียจะไปจะลาลาตาที่นี่อ่ะแต่สวีบีเจลายทั้งละมังจีดอมาไหมเชื่อว่ามาจงฮะแกนสักการ์เนี่ยจะส่งเรียนจุยาปงเนี่ยอภิเอกลีตัวอยู่เกาอยู่กาจะน่าสิกุลาปูไป อะไรอย่างก็รอชิมยมยมตัดดูดงอาจารย์กลีบเฉพาะจันโอ้มิสเตอร์อานุเล็กก็ตัดเส้นกันเลยดอมิสเตอร์อานุฮะตัวเย่และสวยเอเดก้าตัดสีจะคู่กูทวีอะไรตัดดูดงกลีกูอันนี้พี่ก้าพี่ก้าได้ส่งไล่ไปจะดอกลีพี่เย่ได้ไล่ไหนมาจีเน่อโมอเนงเงี้ยชวนลาไว้พี่เย่เว้นี่เรื่องมองกู มิสเตอร์อานัวนี่เอามาทำยี่จีบีตัวเย่ปากกาพังเดงโอชุลีย์นั่นตัวเย่ที่มาชีเร่อารมณ์ติงเย่อพงกลีเน่แต่จู่อมองนี่ก็เฉยๆที่ไรไปฮอบีฮอบีแฮมิบิวปลัดจีเน่มาอัศเป้โตจีเน่จู่มองดูหวานตาลุลูจังจังอีพี่เน่มิสเตอร์อานัวก็จะนอรู้ว่าจีเย่พี่มีไว้งาจีเพื่อมาหนีเลย เดี๋ยวอย่าปูมุ้ยผิววายยังตันเลยเลยด้วยยาไว้ตัวยามาจะพักกันสิเดี๋ยวก็รอพี่นั่นน่ะตัวทูช้ามุ้ยด้วยยาพี่มาเลยเสียงอ่ะตัวนี้เนี่ยเสียงว่ามาจงอ่ะชาวเนี่ยก็จีนียากันเลยงาจีรีพิวงาจีรีเอาไหลพี่ไอ้ลูกเอาให้ไหลพี่งาจีรีชาวจะไปกูแล้วพี่ยากูแกนสักการ์นี่พี่ยุไหลจีนีไว้แต่เนี่ยมาจงฮะ เขาเล่าใจอยู่วงเงินใจอุปโภคงานนี้อาบีก้าเขาเล่าใจมีเดียเจ้าต้องสวยกุ้งเงยจีนีไว้เอาแล้วทำไมเดียวสิก้าแต่ดูยังจะช่างหัวสวยอยู่อุปโภคงานเจ้าต้องหัวกระนั้นเลยดิตัวยามาเจ้าเจ้าเนี่ยมาลุไม่ยากนะเจ้าจะนอนเลยพี่ตัวยาวจีในยาวอันเนี่ยมาอยู่ก็เท่าไรไปมิสเตอร์อานุเนี่ยอุเมนสุยดูฮะงานจีนังก็จะมองใหญ่กุนีใจ
tattoo ri ko kai twe chi lai bi platin ne sit twe be pyu ku ha a jaw lat tane tu de di auk si ma ni ya anan pya a jaw ri shi bon me chaw ni ya ji ri ko ta sa lan lwe bi ye chaw de ka chaw tu pa sait tai sha bu ku ri ya u min su nya tai min ye de jano ru ha platin ne tong ji ri ko a lou ta ma ri ko tan bu khai bi nga ji taung ye chi yin ko chin kat khe ja ba de ကျွန်တော်တို့ကဂိုင်90ခန့်အရောက်မှာချောင်းကလေးထွက်လာတဲ့အနံ့ဆူဆူဝါးဝါးတစ်ခုကိုတတိပြုမိပါတယ်။အဲ့ဒီအနံ့ကတော့လင်းတို့ရဲ့ချီးကျောက်အနံ့ပဲဖြစ်ပါတယ်။တောင်ချီဂလိုင်ကောင်းတွေကအောက်ကိုလင်းတို့ကြီးတွေဟာရှန်ပြီးကျနေပါတယ်။တောင်ချီရဲမှာတဲမြေပြပြနဲ့လင်းတို့ချီးကျောက်တွေရောပြီးတော့တူးတွေကြီးမားစွာတွေ့ရပါတယ်။ရွာသားတွေရဲ့တောက်ပြီးပြစ်ချလိုက်တဲ့သေးပေါ်လေးတို့ကနေမီးပွားဟာတနေရာကိုကျသွားတဲ့နောက်မှာတော့တရှဲရှဲနဲ့မီးဆွဲနေပါတယ်။မြေကြီးကမီးတောင်နေခြင်းကိုကျွန်တော်တို့ဟာအံ့ဩစွာနဲ့ကြည့်နေတော့မစ္စတာအာနုဟာမီးဆွဲနေရာကိုပြေးလာပြီးကမန်းကနန်းနဲ့မီးကိုငိမ့်တက်လိုက်ပါတယ်။တူမောင်တို့ဒီမီးကိုသတိထားမိရလားပဲ။ရန်စိမ့်တွေပြ။ပြီးတော့လင်းတို့ကြီးပါရောတော့ပို့ပြီးမီးလောင်မြန်စီတယ်။ခုနေရာဟာရှင်နဲ့နီးပြီးစုံနေပြီမေမီးဆွေးတာသတိပြုရမယ်ဒါကြောင့်ကျွတ်တို့ဒီနားမှာစိတ်လေးမတော့ကြဘူးသတိပြုကြဗျာ၆တဲ့နေရာမီးကြရင်ဟုတ်ကနေမိခတော့မေတောင်ကြီးဟိုမှာမီးဆွေးနိုင်နေကြည့်ပါလားလင်းတို့ကြီးကြောက်တရတစ်ဆက်တည်းလူကြောက်နေရဗျာကျွန်တော်ဟာမစ္စတာအာနုရဲ့သတိပေးချက်ကိုကျွန်တော်တို့အဖွဲ့သားတွေအားလုံးလိုက်နာကြဖို့အမိန့်ပေးလိုက်ပါတယ်ကျွန်တော်တို့စကားပြောတဲ့အချိန်တောင်ချီရင်ကဆက်ပြီးတောင်ထိပ်ပိုင်းတီတောတောင်နေတဲ့မှာခိုကက်နေတဲ့လင်းတို့လင်းဆွဲတွေဟာတခဲနဲ့ကြောက်လန့်၍တခူးခူးပြန်ထွက်လာကြတယ်။ကောင်းကင်ရံတစ်ခုလုံးမှာလင်းတို့လင်းဆွဲကောင်းနေနဲ့ဖုံးကမန်းတွေ့ရပါတယ်။ကျွန်တော်တို့ဟာငှက်ကြီးရဲ့ဥကောင်းပိုင်းစီကိုဆက်လက်တက်ခဲ့ကြတယ်။ဂိုင်ငါးရခန့်အရှောင်မှာရှင်းလင်းနေတဲ့ငှက်ကြီးရဲ့နှုတ်သီးအောက်တက်တွေကိုရောက်ခဲ့ကြတယ်။စင်ချီရကြားချီရနဲ့ပြောင်းအုပ်ချီယာတောဝဲချီယာစရဲတရိစံကြီးငယ်ရဲ့ချီယာတွေဟာဒင်းချံပြည့်နေလျက်ရှိပါတယ်ကျွန်တော်တို့အရင်ဥအောင်တရိစံပေါင်းစုံဟာငှက်ကြီးနှုတ်သီးအောက်ကိုအစိုးရောက်အောင်စက်စားသွားပုံရပါတယ်ကျွန်တော်တို့ဟာငှက်ကြီးရဲ့နှုတ်သီးအောက်မှာရှိတဲ့လေပင်စလုတ်တွေစီကိုလိုက်လံရှာဖွေကြည့်ရှုပါတယ်ထုံးစောက်ပြက်လို့ဖြူနေပေမဲ့လည်းငှက်ကြီးနှုတ်သီးရင်းကစလို့အောက်ကိုညိုတန်းတန်းအစည်းတွေယိုကျနေရကိုမြင်ရပြီးဝါတရိုက်နရိုက်ခက်အမြင့်မှာအဲ့ဒီအစည်းတွေဟာကျွတ်တက်နေပါတယ်။အောက်ချိန်မှာတော့တညာလုံးတမနယ်လုံးဒေါ်တရိစံတွေဥစွာရောက်ရှိခဲ့ပြီဖြစ်လို့တလင်းခါရည်နေပါတော့တယ်။ကျွန်တော်တို့ဟာဝါလီငါလုံးရှေးရှေးခုတ်ပြီးတော့ဝချုံနေနဲ့အဲ့ဒီကျွတ်တက်နေတဲ့အစည်းတွေကိုလိုက်လံထိုးချဆွဲချခြင်းလုပ်ရမှာအရှူရှူအောက်ကိုကျလာပါတယ်။ဦးလင်ကရှေးဥစွာကျလာတဲ့အစေးချောက်တစ်ခုကိုကောက်ပြီးကျွန်တော်စီကိုလာအရင်နည်းနည်းမြည်ကြည့်စမ်းပါဆရာကြီးတို့ရေဘလောက်ရတာရှိသလဲလို့သူလည်းမကြီးစေခန့်ဖဲ့၍မြူချလိုက်ပါတယ်။ကျွန်တော်တို့လူကြီးတစ်တိုက်ဟာရွေးစေခန့်အသာရှာပေါ်မှာစမ်းရည်တင်းကြည့်တယ်။အေးမြလာပြီးအနှင်းငယ်ခါတယ်။အဲ့ဒီနောက်ချုံမြမြလေးဖြစ်လာတာကိုတွေ့ရတော့ကျွန်တော်တို့ဟာအဲ့ဒီရွေးစိတ်ကအစိပ်ပိုင်းတွေကိုမျိုးချလိုက်ပါတယ်စက္ကန့်ပိုင်းအတွင်းမှာကျွန်တော်တို့မျက်စိတွေဟာရှင်ရွေ့သွားတယ်လို့ထင်လိုက်ရပြီတစ်ခုလုံးပေါ်ပါသွားပြီးရတော့ပင်ပန်းနွမ်းနေတဲ့စိတ်နဲ့ခန္ဓာကိုယ်ရဲ့ချို့တဲ့မှုတွေဟာချက်ပြောင်ငှက်ပြောင်ပျောက်သွားပါတော့တယ်ကျွန်တော်တို့ကမကြီးစိတ်ကန်စီဖိတ်ကမျိုးချလိုက်ကြတယ်ဖျားသခင်ကောင်းကြီးပြီးတော်မူတဲ့အစေးအစစ်ပဲပြုတော့ကြီးရဲ့ဘာမှဘေးဥပ္ပတ်မရှိဘူးဟုတ်တယ်စိတ်ကြစားကြမစ္စတာအာနုဟာအံ့ဩခြင်းအလုံးမင်းဝမ်းသာခြင်းအပြည့်ရှိနေရဲ့မျက်နှာနဲ့ချီးမွမ်းလိုက်ပါတယ်ရဲဘော်ကြောင့်လိုက်လို့လူတိုင်းနဲ့အလုံးသမားအဖွဲ့ဝင်တို့ဟာအသေးသေးစားတော့ကြတယ်ဝမ်းသာခြင်းနဲ့ရှင်လန်းခြင်းချေလည်နေရဲ့စကားပြောတဲ့နေရာအရှူရှူပေါ်လာပါတော့တယ်မစ္စတာအာနုဟာကျုပ်တို့ဒီစည်းရည်ချက်ကိုများများစားစားရအောင်ကြံစီကြပြုဒါနဲ့စတုမျိုးမှာစံကြီးတွေတောင်းမရရင်မိတ်ဆွေတွေကိုကျေးဇူးပြုနိုင်မှာ
ที่เราเล่าบ้าแล้วสิไอ้ที่เราที่ตัวเจ้าปูเราไม่ใช่นายมึงเจ้าก็มีเรื่องรู้ไม่เอาแม่สาวนี่นี่ดีถ้าเจ้าที่เราก็หนีไปแต่จู่ว่าเรื่องนี้ยันทูบีจะใจเอาเจ้าจะรู้ยังไงก็ไม่เอาไปฮะอุบัติเหตุปีช่างยากเกิดมีสิงานเราดีจีสิยากูแม่สาวยังใจยังไปไล่ไปแม่เนี่ยจะดีขมยังจะลงกันไหมที่นี่เวชีดอะไรที่ยันพูดกับเจ้าชนะ ช่างกูจะทำเป็นลูกบุช่างน่าก็จะทำน่ะแล้วน่ะพูดอยู่กับมีที่นี่ลูราเร่จะนอนเป็นเสบีไหมแต่อ๋อจะเอาเงินที่ซื้อยาไหมจะนอนขี้กางอีอภิญญาสิตะกันตัวตัวเด็ดน่าลูกบุปุ่นจีไม่เปลี่ยวคือจะเป็นเรื่องเรื่องว่าติมาบีคือจะเป็นเรื่องเรื่องว่าติมาบีเนี่ยที่นี่เอาที่กางนี้กูไปเล่าทำมาตีจ้าเร่ มิสเตอร์อานัวอาศัยเซนิโกซ่ามาไล่ไปสลับไปอ๋อคิดตามมิมิยังก้าวมาสิสุดดาวมาเลยเปล่าเขี่ยก้าวในที่นี้มาที่นี้ฮะช่วยพิวทัวร์ได้ที่มีมาพอในที่เดียวเซมิยังมาตียาที่เดียวเซย์เจ้าดีเซย์เจ้าเย่ที่นี้อาจจะสกันเลยฮะอยู่ที่อาจจะพี่นายเนี่ยเปล่าเอ็นเจนี่อาจจะฮะตัวเซกูอาโปดมียากูโจจิ้งยืนในไม่พันในบ้านเอ็นนี่ฮะ จะนอนรู้สิ่งนี้ไปทันจะไปแสงสีสั่งเสียยิ่งข้าต้องไม่สารเราตาชี้จริงแต่ต่อไปกูพยายามแล้วแบบเช่นนี้กูเสียงการจะเต็มหัวใจอุ้มสิ่งก้าเสียงการจะชี้ปุยจริงจำเป็นอย่างก้าน้องชายลุยอาต้องเสียกูเลยแล้วโชคกันยี่พาลุยจะลุยจริงสารอะไรจ้าแน่นมาปอซาเสียงเพื่อนเองเชื่อว่ามองชงเชื่อว่ามองจริงโชคกันจอย เจ้ามาเซียนยัวกูไอ้ชอบยันลูกบุสิเซียนจ้าไปตอนเซียนคีพี่ลูนั่นน่ะโซโซลีน่าอีหล่ามีบางกูกูอันนี้ขยี้ช่วยยี่ขยี้เปลี่ยนตัวอีน้อเจ้ามาเซียนยัวกูยังชนะอีกมาชนะอีบุยาสิบไปจะนอนรู้ฮะจะเนื้อลูอาร์อีเน่ช่วยพิวชาวบุยยี่ยันที่สาวยี่ลงงานอีจ้าตีตีจ้าวเองคุยจ้าไป อาตาอีกาจะต้องเลี้ยงสามปุยาโรเบปูชันนี่สายตาจะจริงกูเจ้ามาเซียนยานี่ยูกูกงเอชเชลล์เนี่ยเต็กกะปูลายาวาดีจะนอนรู้เพื่อได้อาลงปูสาตาเปลี่ยนเสมอยี่สิ่งมาตาบุจะจีสวาจามีทาร์เจนจังบีละจามาเมาจะเป็นสัจจะกับพี่วิไลเดน้องสงบงับพี่กากวยยี่สิ่งจังมาละจามาเมางั้นเอาตีกายาชีเอ สี่ส่วนจังเวล่ะวิเคราะห์ลูกไม่ยากเลยจู่ๆคือว่าเราจะนอนดูเพื่อตาเดียวจะลีมาพี่น้าใกล้เกจิไม่ใช่เลยจะเป็นสบายจะนอนรู้ฮะเชื่อคุณสแกนซานี่เมย์มองกูสแกนมาว่าจะเจอสแกนนี่กูใครมาสั่งเราจะไปปีนี้กายยังแต่ยาเปล่าอยู่กายยังคิดจะใช้ยามกาโมลงลีลงพี่นี่สบาย สาวจู่ยังเอ็ดแรงอ่ะรอแต่ในท่าจะเนี่ยยังเสียสติว่ามีอยู่แล้วบ้างหรอเลยอาเลเดชยาไรมิสเตอร์อานัวจะนอนรู้สู้สาวยาดมีาช่วยผิวจงนี่กูอาป้าเดียจิกาเจ้ามีมาบีเยมาหรอแต่แต่สาวเล่าจาวิบยาคือจริงเลยดูเรื่องอะไรมาดูยาดูเรื่องอะไรมาดูยาดีเว้หัวเกาหยาจี้ยาเกาหยาเรนี่แล้วคือเจ้าดูสิมาสู้ๆบ้างป้าง้าสิแล้วจะมีบีฮะ จะปังกูสตาลินซีโน่พี่มาบีส่วนยิ่งสตาลินบ้างต้องทำช่างบีฮะคือส่วนยิ่งปังจีง้าสิตัวจีบีโร่ตัวจีเนบูมุตะคุรอตรีพี่ว่าไหมจะเป็นเรื่องที่พี่ซีสักครั้งเนเน่มาเนี่ยไม่ยาวนี่เปลี่ยนนายบุยจีเอ๋อุบูฮันเนจโนรุฮะกูจุยเนกูพี่อยู่นี่บีโร่เลยช่วยพี่ก้าเมื่อเรียนพี่อุบูฮันเออพ่อจีเนต้าเต็มรีกูจุยน่าเลียะ
တို့ဖွဲ့မှာ0.33ရိုက်ပဲနဲ့လက်နှလုံးမျိုးတစ်လက်ပါရှိသွားပါတယ်။ရဲဘော်တွေဘေးရနေအတွက်စိုးရိမ်စရာမရှိတော့ပါဘူး။အဲ့ဒီနေညကင်းအတွက်ကျွန်တော်တို့လူကြီးပိုင်းကိုယ်တိုင်ကင်းဆောက်ဖို့တာဝန်ယူကြရတယ်။ကျွန်တော်နဲ့ဥပိုးဟန်ကတတွင်ဦးမင်းဆွေနဲ့မစ္စတာအာနုနဲ့တတွင်စံရည်တဲ့တော်ကောင်တစ်ယောက်နဲ့ရဲဘော်ကျော်လိုင်းကတတွင်စရည်အသေးသေးတာဝန်ယူရတယ်။တစောင်းမုံလားပြေးကနေပြလို့လာမင်းဟာထိန်ထိန်သာရဲ့ကျွန်တော်တို့စကန်တစ်ခုလုံးအဖို့အလုံးမပင်ជីနူးပွေရာတာယာနေပါတယ်။မြို့ရင်းမအဖို့ကာတန်မိရထားတန်ဆက်ယုံကစက်ကောင်းတန်နေနဲ့လကောင်။ကြောင်မီသွေးနဲ့ဓာတ်စီနဲ့စရည်အနံ့စုမြောင်းပုံနဲ့မစင်နဲ့ငပိပုံနဲ့စရည်ကျမကြီးနဲ့ဆန့်ကျင်နေအနံ့စုဘေးရနေရဲ့ကင်းကွာကကျွန်တော်တို့ဟာစိတ်တဒုက္ခခန္ဓာဒုက္ခကိုတင်းပြည့်ကြက်ပြည့်ခံစားနေမိပါတယ်။ယထာတန်ကာတန်စက်မောင်းတန်စာတောစိန်အုပ်တွေရဲ့မြူတူတန်ဝါချိုးတန်ကြာဟင်းတန်တစ်ကြုတ်တန်တွေနဲ့တကွစကန်အနည်းမှရှိတဲ့တစ်ပင်ကြီးတွေအပေါ်တွေကဒီတုံမောင်တန်တွေရဲ့ဘူစီဒီတုံဆိုတဲ့ဖုံမခေါ်တန်တွေဟာတမျိုးတလန်ကြည်နူးစရာဖြစ်ပါတော့တယ်တချီတချီမှာလေဝေးလိုက်တိုင်းတင်းပြန့်လာတဲ့အမျိုးမျိုးမသိရတဲ့အမွေးနဲ့နေဟာစူးစူးဝါးဝါကျွန်တော်ရဲ့နှကောင်းလေးကိုဝင်ရောက်လာပါတယ်။အဲ့ဒီအမွေးရနဲ့ရတိုင်းဥပုဟန်ကဘလို့မွေးနဲ့လည်းမသိဘူးပြို့။ကျုပ်တီရဲ့ပန်းတွေတော့ကုန်ပြီ။တကူးမှပန်းမွေးရဲ့အနံမပေါ့။မစ္စတာအာနုဟာဟုတ်တယ်တူမောင်။ကျုပ်ပန်းမွေးနဲ့အမျိုးမျိုးကိုလေးလာဘူးလေ။ဒါပန်းမွေးနဲ့ကောင်းကောင်းမဟုတ်ဘူးကွ။ရှင်မွေးနဲ့လည်းမဟုတ်ဘူး။သိထူးဆန်းတဲ့အမွေးနဲ့ဖြစ်တယ်။ကျုပ်လေဒီနေရာထူးတယ်ဆိုတော့ကောင်းကောင်းထောက်ခံရလိမ့်မယ်။အဲ့ဒီညစေနာကြီးမှာကျွန်တော်နဲ့ဥပုဟန်တို့ကင်းဆောင်အလစ်မှာကျွန်တော်တို့ဟာရိုက်ဖယ်တွေကိုဆွဲကင်၍မီးလုံရင်လက်ဖက်ရည်ကျန်းတဲ့စိုင်သားတွေကိုလွေးကာကင်းကိုစနစ်တကျစောင့်နေကြပါတယ်။ဥပုဟန်ဟာရုတ်တရက်နားစွန့်လိုက်ပြီးစကားပြောတဲ့နေကြလာပုံမူကျွန်တော်ကလည်းအသာနားထောင်လိုက်ရမှာစကန်းရဲ့မြောက်ဘက်အနေတွေကလူတအုပ်ရဲ့တီတူစကားပြောတဲ့တွေခေါ်တန်တွေဟာအမျိုးမျိုးကြားရပါတယ်ဟုတ်တယ်ကြားရပြီဘယ်သူတွေလဲဘယ်သူတွေလဲအောင်လံဘက်ကခီးတယ်တွေထင်ပါရဲ့အချိန်မတော်ကြီးမှာဘယ်ကအောင်လံကခီးတယ်တွေလဲဗျဒီအချိန်ဒီနေရာမျိုးမှာဝေးတထောင်ပုံပြီးလဲကျုပ်တို့ကလွယ်ပြီးဘသူမှမလာရဘူးတခဏကြာမှာတပြောင်းပြောင်းဆိုတဲ့တစ်ပင်လေးတန်ဝါပင်ကျိုးတန်တွေဟာအရှူရှူပေါ်လာပါတယ်။လေပြင်းပြင်းမတိုက်ပဲဖြစ်လာမှုကိုကျွန်တော်စဉ်းစားနေမိပါတယ်။ကျုပ်တို့တောချောက်ပြန်ပြီလေ။မင်းတို့တောက်ကယူမဆိုင်လို့မင်းတို့နန်းတော်ရာကိုဝင်ပြီးနေတာဟိလူပေါင်းဝါလို့ကွ။ဥပုဟန်ဟာအတန်တွေထွက်ပေါ်လာရဘက်ကိုချိန်ဝါလိုက်ပါတယ်။တောစင်နေများလာဘူး။ကျွန်တော်ကမရှင်းလင်းသေးတဲ့အတွက်မေးလိုက်ရစကားမဆုံးခင်မှာပင်အတန်တွေဟာအကြတန်ကြားရခမန်းတိတ်ဆိတ်သွားပြန်ပါတယ်။တခဏအတွင်းမှာကျွန်တော်တို့စကန်အနောက်ဘက်ကရွရွတဲတဲတဝဝကြီးမာတဲ့တတဝါတအုပ်ကြီးကြီးလာတဲ့အတန်ကိုကြားလိုက်ရပါတယ်။မစ္စတာအာနုရောဦးမင်းစီပါရိုက်ဖယ်တွေကိုရှမ်းတောင်ထုတ်ပြီးကမန်းကရန်ချလာကြတယ်။အတန်တွေကတော့ဤတစ်ချက်ဤလာပါတော့တယ်။ကျွန်တော်တို့ဟာမဂဇင်းရိုက်ဖယ်ကြီးတွေကိုရန်အောင်ထူရင်တဝဝတဝဝပြေးလာတဲ့အတန်တွေစီကိုအရေးရှိကပြစ်ခတ်နိုင်ဖို့အသင့်နေရာယူလိုက်ပါတယ်ကျွန်တော်တို့စကန်အထက်တောင်ကုန်းအနီးကိုရောက်တဲ့အခါမှာအဲ့ဒီတဝဝအတန်ကြီးတွေပြုံးကလေးပြောက်သွားပြီတဟူးဟူးနဲ့လေပြင်းကြီးတစ်ချက်ဟာစကန်ရဲ့ပတ်ဝန်းကျင်ကိုတိမ်ကျုံ၍တိုက်ခတ်သွားပါတယ်ဝေါကနေမြည်ကြီးတဲ့တောင်ကြီးတန်ကြီးတစ်ချက်ဟာစက်တိုင်ထွက်ပေါ်လာတယ်တောချောင်းရီယာဟိအမတို့ပြန်ဆက်လို့ရမလားလို့မကြောက်လို့နင်းတို့အထွတ်မြတ်ထားရင်နန်းတော်ရမြည်တယ်ဖနက်စီးပြီးနေရကွာဦးမင်းစွေဟာစိတ်ဆိုးမှန်ဆိုနဲ့ကျိန်ဝါလိုက်ပါတယ်အလုတ်သမားတွေလေမျက်စိပြူကမီးဘူးဘေးမှာကုတ်ကုတ်ကလေးတွေဖြစ်နေကြတယ်ကြောက်စိတ်ဝင်နေပုံတွေ့ရတာကြောင့်ဦးပိုးဟန်ကြီးဟာ0.33ရိုက်ဘယ်တစ်လက်ကိုကောက်ယူပြီးစောစောကအတန်တွေကြားရတဝုံဝုံပြေးလာရဘက်ကိုစိတ်ကစိတ်ကငါးချက်ပြည့်၍ထွက်လိုက်ပြီမအေးဘေးတွေထွက်လာခဲ့ကြတတိရှင်အတန်ပေးမြင်နေကွာဘိုးဟန်နဲ့
แล้วเจ้าเนี่ยโน้ตจีรุยายคุยเจ้าไหมที่เขาเนี่ยมีเนี่ยเขาลองชอบเจ้าไหมเนี่ยโน้ตจะไม่รู้แต่ที่ชีรู้ทุกสิ่งอะไรไปที่ชาอังลาร้ากว่าเสียสุดใจว่าอะไรมาอาลองอัตตานี่ฮะยังจะตัวบาร์เองจะโน้ตอาชีพยามรู้ท้อป่วยยามรู้เพื่อนไปจะโน้ตกูไม่ที่ลิซาลูกเจ้าเวียนยี่จะมามหูแต่ตัวอัตกังกังกูจะนานาจีและสาจีบุโดดาดชูชูเพื่อนมีบาร์เอง ไอ้นี่ยาปูตากาวนี่เอ็นนี่ต้องเสนจารีเอ็นนี่จะส่งที่ยามาด้วยยาไปไหมเลยจะนอนปูจะไปเป็นแม่ไหนเนี่ยโตชาวเชงจะมาหาอาการเดี๋ยวจะส่งที่ยามาเมียยาไปอัตตาบีเจลูดูรีเอชีดันสกังพี่ตานี่ปออังลูกเจสาเรอันน่าเสียดีจ้าจะนอนเนี่ยอุบัติเหตุเหรอเอเจกังกามัวซีเดจะเอเจโนดบอมยูเน่แต่ยาตาก็ลงเกียร์ จันนรัวนั่นน่ะสาวงาจีดาวสักแค่หัวไหล่ปูปูมาจากเก็บีมันน่ะสาวสาวกับเองงาจีดาวจีโตแล้วงาเนี่ยซาเต้เล่าสาวโบทักเข้าใจมิสเตอร์อานัวเลยมันเองยากับเพื่อนเจ้ากูใส่บ่าวเงินซาสาพี่ยี่สุนุยแลนชาวเขวารีแลนชาวเขวารีเจ้าโตแต่ตาเราไม่ติดอะไรน้ำเลยอะไรที่โตสักแค่จะมาอยู่ส่วนกูจุ่มยามีด้วยจังยาตบยาเพียวเมียวใจใจเนื้อสุร จะโน้ตต้องเสียงเสียงจีจะรู้สักแค่สิอาจารย์พี่วิจารณ์ลาบีหรือเอาไม่หนีรู้แต่นาดีสวยวิทย์ทุกขยายเจ้าดูสักแค่หน้าจารบยาห้องนี้ป้าเดิมมั่งจารบยังไงด้วยชีเลยยี่สิบยาแต่สีเช่าเดือดสุดทำยูเวทเนี่ยแล้วก็ว่าสิยาอาจารย์พี่อยู่เนี่ยเจ้าตัวจังไม่ถึงรู้ลาเจเนกังลาว่าสิที่ตัวนั้นไม่จีอาที่เช่าอยู่เนาะอุเมสุยา ชีโมเนี่ยเปลี่ยนไปอุบัติเหตุก็เสียบอลิโกเข้าไปที่นี่อะไรอ่ะมูลาเกล่าที่สแกนตัวเช่าดีนาจีเอเปลี่ยนจ้าแล้วกูจะกลับมีเจนี่ทาวเวล่าลูกโชคดีอ่ะดอกเสียจีเปลี่ยนตัวไปตัวเองเอาดีที่ลาบิเชมีสามเจ็บบุเจ้าตัวเสียตัวไปอดีมเจมีตัวเปล่าคุยกันเลยเจ้างาจะสั่งเสียไปเท่าไรดอกมาเล่าดูเลยแต่สี่เลยตั้งแต่จ้าเราเจ้าตา มาหาหนูลูกได้ไหมแล้วแน่ใจลูกอาเจ้าหน้ามั้งที่ลูกเคยเห็นอาบ้างที่เป็นเจ้าอาลูรีสุ่ยมันยังอยากเรียกจะช่วยที่นี่ฮะเลยอยากไปได้ไหมอุลัยฮะยี่โมยเนี่ยเปลี่ยวไปมิสเตอร์อานุฮะช่างก็ใช้แรงเลยบุยตายทั้งเลยนี่อะไรยืดเชนีไปจะนอรู้ฮะมิสเตอร์อานุเนี่ยเราต้องมาช่วยทักเก็บไปแล้วที่เชียงก็ช่วยเขาเลย เชื่อว่าจะไรอ่ะเชื่อว่าในตอนนี้ตัวพี่เราเงาดีเอาไม่ชอบกินตัวเองเสียต้องปล่อยต้องยาต้องตระหนักกูฉันเอาจูบีเงาดีเอากูเลี้ยงอาเจ้าเสงาจะไรไปปาเล่กว่าเยาว์จะไรเงาจีบุ๋มแม่แม่จะรูปยี่กงมีอยู่ตัวเสียสีจะว่าว่าพี่ลาตัวเลยเงาอยู่จะเอาจีกูจุยอาเจ้าอุปวังกาเงาดีเลยที่เสียนี่กูลาต้าดากู อีกานาดีเสียส่วนบีกำมะกาวเจ้าตัวลุยเช่เจ้าที่อาเชนที่เดียบจ้าเจ้าไล่ไปไล่เจ้าจีจ้าฮะเจ้าหนูเอาเทโก้เจ้าไล่จานเนตุเรียละเจ้าหน้ากาวเจ้าอยู่เจ้าเย่เขวารีให้เจ้าไล่ไม่มาดามิฉันทราบอยู่ที่เมียหน้ากาวอุปวันฮะเจ้าไล่กูจีเสียเจ้าอามาอุลีฮะเจ้าตาเกลือมวยเดียนนั่นเท่าไรปัจจุบันเจ้าลำเจ้านั่นเนาะ เด็กเขาตัวเขาว่าเขาตัวเขาเนี่ยยันเส้นสั่งเลยจ้ะจะสักแค่ท่าจะไปมิสเตอร์อานุรูปกาลีปาดูปาดันแต่เส้นสุดเดียร์อ่ะชูชูปอดทลายเจ็บอ่ะเราสักแค่สั่งในจังตีอ่ะไปใส่บ่าวเวซ่าจีเดี๋ยวป้าจีโน่สู้บ่าวมาเลยใส่ใจเชิงแค่ยี่จะนอนรูดเล่นงูสั่งใจเล่าเขียมาเต้าหน้าไอ้ลุงยี่มันน่าไปงูใส่ยาวเขียไป มิสเตอร์อานุเย่ชี้แล้วเลยจ้าที่ยังลาบไปชาวห้องมายิ่งสักสักลีตาชีบีแต่ชาวบ้านก็ชี้แล้วกูเปลี่ยนอีกตัวบ่าวไปงั้นเอาดีสิโก้ยันจุยลงงานเลยเอาที่ใครใครเนี่ยยันเส้นคนนั้นจ้าที่ชาวชีเก็บบ่าวไปอินเจเนียร์จี้อ่ะยี่ใครเนี่ยชาวเนี่ยก็แล้วกังกูรันเซียนเย่จุยยังกลีดชาวกูกันก้าช่วยพิวรีก็ชาวพื้นนี้บ่าวเลยตัวยันเอาก้า และสวยอีบองเนี่ยมาซาเจมบีช่วยผิวจงกลีรุยเอาชีเนยมยามกา อพูดี้ยา
งาจีดาวมีวงูสวยวีตามาช่วยผิวทอดเดจางชีมัดตาเลียชินีบารีในเงี้ยจีเป็นเลยชาวเนมาจ้าชีจ้าเย็นนี่แกบารีไอเอเด็กกาลวันบีอจอรีเซิงลาจีบารอรีที่ชาวเนมารอดูสาวรีจะโดนมีมีอาชีพบ่ไหมอจอรอติดติดทางทางสงสัยมีลายอยู่ยาลีเมตุมาเจ้าลีลาจีอาตลาไงอยู่จีเพิ่มมาสิยาที่ช่วยผิวจ้าแข็งบ่ไหม ทั้งพี่ไงอยู่เพียงจิ๋วแต่ทำไมเนี่ยคุยไปใช่ไม่กล้ามุล่ะดีชาวเนี่ยมารอดูสาวรีจะโดนมีมีอาชีพบ่ไหมจ้าวรอติดชาสงสัยไปแล้วอยู่อะไรไม่ดูมาเจ้าลีลาจีอาตลาไงอยู่จีเพิ่มมาสิวที่ช่วยผิวจ้าแข็งบ่ไหมทั้งพี่ไงอยู่จีเพียงแต่ทำไมเนี่ยคุยไปใช่ไม่กล้ามุล่ะจะนอนรู้ลู่ใต้เทม่าแต่ไงสาวเชื่อว่าเจ้าไรฮะอาจารย์ยังไปไรยะ จะว่าวันนี้เจดานุยาจะเขียนเนี่ยชอบบอกลาวารีเฮ้ยเจ้าแต่ทำไมหนูไม่ต้องนี่บ่ทำไมลูกจะพี่ที่เขียนเขาเลยอย่างไรแสดงเขาเนี่ยจุยยังจะเจนไล่กูยังจะเสียชีวิตเสียเลยกูพ่อเองมิสเตอร์อานัวเตรียมเช็คกูเจมยาวารีไอ้นี่ยันนี่เราต้องเจมาจะนอนเนี่ยเสียบอกจะไล่หนูก้าเสียสงานนี่เราต้องมาจะอุ่นเนี่ยยังไงวารีน้องน้ำพะลงแกมา อุโบหันเนี่ยมิสเตอร์อานูอุเมนสุยรุลุตายเนี่ยเราต้องมาตัดตายนะเราสักครั้งเต็มอยู่ไล่ปลาลากีบารีจะน้องผู้ไปเนี่ยเงินอะไรจ้ะซีซาบุแค่ซอจูจิงาเจ้าเงี้ยจิ้มเช่าบารีสักครั้งอย่าบุงาปลาลงละลูมาจะน้องรู้สิโอการดอริกาจะว่าเบจินเชียงยุไล่ลาเรต้ากังจิตกังเหี้ยชีดันจ้าจะน้องอ่ะไปเลือดเช่าไม่ก็เส้นไรเพิกู อันนี้เราเมาจังไรบีแล้วจะอยากเอาชาลุยจะไปกี่เลยจะขนาดจุ้ยจะนอนรู้สักแค่ไงคิดใจยังอยู่อาจารย์ใจยังสิ่งจริงนี่กี่เลยแล้วมาบอกมาเชื่อกันเลยการดอริกุพยายามจะไล่ลาเรเส้นที่ที่เขาอยากจะจังจุ้ยไล่ลาเรเส้นที่อยากก้าวอยู่จะเลิกเลิกแค่นี้ในเวทีนับพันอากาศนี้จีมาอยู่การจันนี้อาศัยพูดเวทีนั้นช่างกูว่าจุ้ยไล่ลาบี เมื่อเนี่ยเราจะกู้เงินมาจ่ายเช่นเพียงตอนเส้นที่จะเข้าเงียบว่ากูจะนอนน้าเลยไล่ไปตอนเส้นที่ยาจะนอนรู้กูใส่ยี่จีนี่ไปเชื่อมาจูน้ำมันโซแล้วกูเล่ามาไปยุ่ยเช่นนี้ไปน้าไปงาเม็ดเม็ดไล่ลาเรอุปโภคอันดูรู้สูตรจะนอนโชคดีเย่ใส่ปูแบบมีไปเชื่อว่าจะไล่หาแต่นั่นเนี่ยเชื่อเย่จะไม่พิมพ์มาจะนอนลีแต่เนี่ยเนี่ยเนี่ย ไอ้ลูกตาสีไรอะไรจะนอนรู้เนี่ยเซนจีเช่นนี้อันนี้กว่าวิ่งใครคนนั้นเสกงานอาชีพเจ้าเซนจีเอชีแล้วเนี่ยทุบไปไล่ไล่จะนอนรู้ตรงจ้ะลุ่มลำชีบ่าตาเจ้าจะก้าวมาไปยังไม่เพี้ยสิเว้ยจะนอนก็สั่งทางไล่ไปเซนจีอาจะเพี้ยเพี้ยเนี่ยในยุ่งในพักแค่นี้ยังไงเสียดว่าบีอย่าบ้าเลยฮะไม่ตีไม่ตาเราอยู่เราอยู่ลาเจ้าจะนอนก็เจ็บปวดจะไล่หนูกู น้าไปงูอายาสบุเลยยังชอบยังไล่ไปเซนจี้อาเพื่อนคนนี้น้ำมังงูมียาวีกางงงงาจะน้องรู้สิ่งกูช่วยไล่ปุ๊บเปียมาโรจะน้องอยากไปเดทจับมาเกษรไรเพจีจ้าเซนจี้เอ็งเข้ามาเฉะใช้หนี้เล็บบุซิโกเจเร่มามาจีทีมแมนเผาเฉยมาเลยชิวจูบีไล่ปุ๊บเซนจี้อาเพื่อนสนิทเอเชจันยูเอตัวมาจะน้องอยากจูดีอาจีจ้า ย่าเป็นเล็กที่สิ่งกูเพื่อตัวเองไล่เปียมาเลยตัวเซนจี้อาอบีโอช่างยังก็กงยุทับีอาศัยกูไล่ปูอายุนี้เจ้าจะโน้ฮะปัจจุบันนี้อาเจ้าจ้ากูทุบพี่พี่ตัวเลยอาเซนจี้อาย่าเป็นกูช่างยุเลี้ยจ้าตัววารอเลยจีมาเลยเซนจี้อากูจี้อาเยี่ยจีบอกกูอาตันจีฮิวจ้าตัววารอเลยจะโน้ฮะฉันเอาเต็นท์เราหูทุบไล่ปี เส้นที่เอ็นเอาจากเราชาวมุกอัตตาสามจีวายจะน้อยปัจจามาดเสพยี่กุยฮะเส้นที่สี่กูจะไล่มลาบูยาบ้าอัตชาบายกูเพื่อชูไล่เจเน่จะได้ยาเพียกุยฮะเส้นที่เอ็นเอาหน้ากูมีมียาหยาแม่เอาจะไล่เจเน่จ้าเส้นที่เอ็นเราสงสัยมันเจ้าเขวาวิตัวมันเองจะมาอุบัวฮะมอจีปันจีเน่ พอยลีต้องยาลีไรเพโกอติงกันยิ่งเชื่อว่าจะน้องสีกูชอบลาวาเลยเส้นที่จีกูจะเล่จะน้องรู้กูจะเล่จีไรบีแต่
แต่เพียงที่ชาก้าเจ้าหญิงยุ้ยลีตันมาแม่เนี่ยแต่จริงเนี่ยเจ้าเปียบาปยาเจ้าเปียตัวแลมเปียแลมมาบ้านเจ้ามาไม่จีบีเปียวเวซ่าทัดตัวลงจากอะไรเป็นสิ่งเปียวเป็นสิ่งจีเป็นสิ่งสุราเส้นเต็งเว็บเพียยุ้ยเส้นสุดจะกางดาเปียบาร์เส้นเอาเทก้าอาชาเส้นจะกางกางอ่ะแล้วกางเป็นสิ่งอันไหนใจอยู่บีเส้นเอาหนีมาแก่ยี่เอาเนี่ยเท่าเส้นขยันลูกเอรีเป็นสิ่งฮะ แล้วก็จิตคุลงงูใส่หนานี่อันเนี่ยแล้วก็ชิมออกมาจุดเดียวแต่ตัวอะไรฉันตัวพี่ไล่แหล่ใจไข่ตับเพี้ยเช่นเส้นรู้ว่าต้องเจ้าจิตจิมันอะไรพี่อะไรพูดอาจจะจบยาตัวลำโยจับบุน่าวไปสู้ยาไม่แล้วไม่ชิโร่สักทีอยู่อะไรพูดยาเส้นจีเหยื่อสวยกูแต่นั่นเนี่ยจางอยู่จิไรปีสวยเล่นในเดียบุแต่ช่างเสวยตาจะไม่ได้บุ อุ้มเมนสุยเนี่ยมิสเตอร์อานูรัวเลยพี่กลีเอาลาจ้าไปทุเรศเป็นเนี่ยจิลาจิลาเอาไม่ได้อุบัวเนาะที่อาตนาตันชัดจังเลยอะทุกท่าบีจงบีจะได้เห็นอาก้าพูดีอุ้มเมนสุยอะเส้นจีเอตนาตันชัดดีกว่าจิกาเปียวไล่ไปเกล้าจ้าสักแค่ยามาจีบีที่เซียงซีเซียงไม่ยาเจนลาบีเพียงเพียจ้าบอกสักแค่ไหนเนี่ยนิลีเบลี เจ้าตัวน่ากูตรีไปยังไม่ประตูมาแล้วเทตันนั่นแล้วมาบ่าวเอ๊ะเดี๋ยวมาช่วยยาบุบอยู่ขวาเจ้าตัวนั่นยาลูกจอยยาหนีไปเจ้าตัวตัวเรียบกับแป้นจับไปอยู่ชี้ยาหนีสาวน้าอับยาใจเมย์ดีดีชีเจ้าตัวบุบมัวเล่นเนี่ยยาอุบัวฮะยันน่างานนี่ช่วยบอกดีวิโกยันน่าตัวบัวเนี่ยตัวไรเองโจทย์เป็นลงกูเต็งจงกาจีไรไปยังเอาใส่ชาวา ที่รู้เส้นบ่จ้าบ่เลยจบเฉลี่ยเลยเจ้าตัวจีนนั่นเลยไปนโมยจะไม่ได้ก็ที่กางจีนอยู่เหลียวไรฉันนี่อะไรอ่ะจ้ะจะโน้กูมิสเตอร์อานุวะยังนี่สอนเนี่ยไปเข้าหัวไปยังที่นี่จู่มาพี่ด่าอาลงเนี่ยมาหรอกรักก็ไว้เส้นสูบพี่ไปอ่ะสวยอ่ะเต็กเอาเนี่ยไปอ๋อชาวลามีชาวนาเรียจ้ะอะไรพี่ต้นนะพี่เส้นพี่ตัวพี่มีก้าวมาไปจู่มา จันโอรุกุสแกนว่าหนีไปปอนซังรู้เส้นมาเรียลาจูนี่ใจเส้นมาจูฮะเนกิงอาเป็นเชิกาเตยุยทานากันนี่เจียงลาจารีพิงชัวตาต้องเสียมก้าจุเอเลชาวซีเน่อารมณ์ตมาลี่ยาวบาลาจ้าจันโอรุปิดตาไล่เดียบันเซียเนกิงอารังสแกนนากุกะลาเรจ้าวันเราเนี่ยเข้าไปชาวลันลายจ้าจันโอรุจะเป็นสุยนี่จังลิกุบะเจ้าพี่ว่าเอง ช่วงนี้ยากาจะยอดาริกูเชื่อว่ามันจะเอาเชื่อสิบีโตเซนจีพิจารวุมีเอ็นวีที่เจ้าดีเน่สิโรลายาบาร์เอเมียเมียจะยอดาริฮะจะจะเว้นเว้นเน่วันต่ออายาจะสู้ด้วยจีชีจะตัวใจจะน่าพูไปน่าเจ้าสิบยาต้องยากูต่อไล่ไปเอียร์เรม่าแค่จะน่าอยู่ไล่ไปเส้นเดียวตัวพิจารณ์ตุลีฮะเส้นสวยจีนจะชาวเน็ตกว่า เส้นจีเอต้องมองดูบ้างเนาะจะจริงหรือปีสีเก็บยังน่ะยาเส้นอะไรจอมาสักแค่หัวเปลี่ยนเลยใส่ยาเข้าใจจะนอนเลี้ยงสาวมาสาวเราไปกาแฟปูปูไม่ค่อยจีเน่จะค่อยพี่ตากาสาวสาวเอี่ยวเงี้ยวไปช่างกาจานี่ยังจีอาเงาจีนเอาดีบ้านสิโกที่เย่เย่ใช่ยังนี่ไปจะนอนเนี่ยจะกว่าเอาไปตาอารมณ์กาทุจริตละสาวโตเงาจีเอเอาดีสิโกจีมีใจ ใครมาอยู่ตั้งแต่อันนี้ด้วยด่าจุ๊บไปเลยฉันนี่นั่นแหละมารอยู่ตั้งแต่ชีริกานี่มีเนี่ยที่จุ๊บเลยพยายามงานนี่ชีพอยู่สนานดูนี่ที่ที่ใจอย่างนี้ไว้เอาไปด่าเรื่องอารมณ์ฮะว่าจะเอาจริงเงี้ยนี่ไอ้ยูตั้งแต่ชีริกูชูจับไปสักครั้งกูเอาไปไล่เตะบูจ่ายไอ้น้าจะนอนในอุโบสถ์นู่นฮะมิสเตอร์อานูเป็กกูตัวยาวยี่ที่ชิบูลาเกะไว้ งานเราที่เอามาชี้เนี่ยนี่อะไรอาชีพใครๆเนี่ยสาวเราเขียะงานที่เลิกเอาสิ่งเช่าปูรู้ที่เยี่ยมยาเยาว์ชินียาจ้าเจนี่ยาจะมางานเราที่ปากูจะนั่งรู้อาลูเจ้าหน้าอยู่มีอะไรกับอภูจันลาเรสีฮิริโกใส่ใจจ้าเขยิวใจยาพามามาวิโรบะมิสเตอร์อานูเนี่ยเอาไปยาตอนที่เช้ามาซูซูใส่ใส่เช้าไปนี่ใจ จะนอนรู้เช้ามาเอ็นจิเนียร์จี้อาฮอร์รี่เอาจีมาช่วยพิวจอร์รี่สาธิตมีด้วยเถอะเปล่าแค่จ้าจีเนียร์มายันเซนวีบาโชนิดู
ตุยาราตรีทายาเมมามาตันตุยเนเจ้าเคมามาเนที่ไข่มีโดมีป่วยหลายมีท่าดาวมาเจ้ายาเรช่วยพี่อุซานาตุยโดทีน่าอัตรอเข้าอะไรก็ไอ้ที่เราหนีไปที่ไอ้เนซงลูเซียมาจีมายาเมถ้าเจ้าเส้นเขาเนี่ยเจมูซีเจเนเขามาเรียงไงจะนอรุสิจีบีด้วยท่านซานายบ้ามละบาลุงมามลุดานี ฮ่าซานายมีบ่ปะทีนี้เอาไม้เงี้ยเจ้าตัวปัทมาเจ้าอยู่บีทีนี้ฮะเจ้าตัวไปมีเรียนแบบเส้นไหลไว้สีไหนไม่ลงเงี้ยโชคดีจ้าจ้าบ้าเจ้าตัวเอี่ยมาที่ดูนี้ไปไหมเจ้าสิเทียมาหรอเอ็งนั่นมียองนี่อาจจะวันตายจูบเอาโน่ช่วยบ่หนีบ่มาทำไม่บีกูที่สองตะกุกตรียาบ่เนี่ยฮู้บ้ากันสิได้อยู่ในปกุรีเลยตรีบีบ้าเนี่ยบ่จ้าลู ต่างมองย้อนเห็นเลยมีเนี่ยปัตตาเด็กกิจสาแต่สิ่งที่ตามมาไม่เลิกไปเนี่ยลูกจะมันย้อนเลยจีบีบีเรนูจีริยาจารอหนีบุมาหลอดาตุลุพี่บีฉันจะมีอุปจันนี่เองมีบุญใจเนี่ยท่าต่างมาตีใจจูมานุสิจาวาเองเกจันนารุจะเจ็ดเจ็ดยุ่งจ้าเจ็บบีบามีเอ็งเนี่ยนี่อะไรตีอยู่เอพยามาอุสังจีกาจันนารุน่ะอัตตาเกล้ากาจำเป็นสิ่งว่ากางจีอุตลุยเย มาจากกูเปล่าไปทีนี้อาทิตย์นี้ทุกทีไงยูจีน่ามาแต่สามวันลาด้วยมาจะเจอตัวที่ท้าวอะไรตัวรู้จิตตัวมารีกูไรด้วยจังเกียร์อะไรไงจีรีแอนเยโกแต่สู้ยังยารุเรศบูจีเย่จะนอนในอุโบสถ์ฮะจะหาหาเสียงไม่เพียงกาจ้าไงจีเลวินโจลาบีไงจีเอาหน้าพ่อตาไปอัลลักก้าโชคดีมิชิได้เป็นมิชิชาวลงแล้วนี่ไงยูมาใส่เนี่ย เปล่าเปล่าบ้านี่จะทำยังอุตส่าห์จีกูเนี่ยเตะพี่เขาไปอ่ะสวยเปล่ากันดีแดนเปล่าบีข้อเกียร์ไปเจ้าเนี่ยเส้นดีจีกูสลับเช่นนี้ชัวร์ได้จะซูเน่เชื่อว่ามองจ้องเชื่อว่ามองจะโน้ตลุตายาสวยกางกางเนี่ยไอ้เนี่ยเนี่ยมาบีสลับเช่นอยู่กาอาตาจะเจมัวจ้าทว่าขวายตัวจะไปเจ้าเนี่ยอุบัติหนุนเนี่ยจูเจ้าเนี่ยช่วยพิวซีแมงเกจี เนี่ยเนี่ยปีเมียวยี่จ้าเจ้าเนี่ยนี่ปีจีใช้ขาพิจารณาหรือเปล่าส่วนนี้จะไปเอ็กซ์คูขามาจะนอรุสักขามายาวจ้าเรจีสูเวนิทานิชวาลิตรยานิบ้ายาวจ้าอุยชิเซนิบ้าชีเรอพเวสิตเย่เทลากิราจ้าจะนี่ก็เซนต์เอนิบ้าเซปิโอยาเรจ้าวยาไม่ตีรบ้าสักขี้ยาจ้ามีมิวจ้าวจ้าวยังเคเรไม่บังก็กูสักขามาชวาตาอาลงจ้าวยดุย อเมริกันที่เพ่เลือดจีบเนี่ยมีขันซาเรียเสียใจจะจอดแล้วลงเงี้ยนี่มาขี้เย้าลาวาโรเลยแต่สามองลาเปียนิเชลูปองนี่มีชีลาเมนัวเจนัวกินสิเนต้าวเล่เป็มมาเสื้อเสื้อซาซาเต้นเซนเบนีบาโรเลยอีกูเจนคำยูมายูบยาลีมาซีมีดเชนเจนเพื่อเดเชนเจนเนลูลาเต้าเปียนแต่สาวนายเปย์รู้กูลูปองนัวฮะ เปล่าไปจำบ้านนี้จะไม่เมลีจะนอนรูปผู้มาผู้ช่วยลาเมนตาพ่อพี่จะเห็นแต่เนี่ยเสียงตาหนุ่ยกูเจ๊กิดาดูเรียบเช่นเดียดเจนจะยังรีบว่ากูเส้นทางมีไปลาลีบุ๋มกอฟีเปียมีบีอีลาบีบีอูบูเฮียไปก่อจะจ้าจะนอนหาอันนี้ดีกูว่าสลายปีนาวเจ๊เปียมีบุ๋มนิสิกูเชิงกับเขวายจะนอนรูปสวยมีเรื่องนี้อ่ะอันนั้นเป็นโจซิกา ตัววัวสุรีอาจารย์เต้เต้รีกูจ้าเลยยารอจะนอนน้าเสียงยี่ทำไม่ไหวเขาเดี๋ยวบ้าแต่หนุ่ยเลยตัวชอบยามีละจีจันรู้จิมยามีเทเน่อุโบอาฮะป่านนี้ต้องยารีไรเพกูทวีไปนี่ยากันนี่เดียวไล่ไปขณะจ่ายน้ำมาไอ้จะวัววัวแต่หนุ่ยอาจารย์จีวีเพ่เทเน่ชาชาจีปอดชะลาบารอเลยวัวสุรีอาจารย์เสียจีเน่จะจ้าลงจะจ้าลง เต็งเต็งจงฮีไลจะนอนรู้ฮะแต่จีรีชอบบอกอะไรอ่ะอาจจะกังเงินสิ่งที่ไรจ๊อเมย์เมย์แต่จีรีกูอันนั้นไม่ใช่จุยาลูเอรีแต่จีรีฮะงาจีรังไปกูแต่แต่จีทุกอย่างนอนเอรีเมย์เมย์แต่จีรีเย็บแต่แต่จีเอเชนที่มีอ่ะยันใช้มาตรีสุยโนเอามาชีเรตเป็นนี่ฮะจะช่วยช่วยฮีเย่จะยิ่งเขวายเคลียร์ยันนี่เคลียร์ยันนี่มีเรื่องยิ่งเป็นยิ่งเป็น เจ้าบอกจะไรฮะแค่นี้อาก็แล้วอยู่อ๋อเหตุที่ไปไล่ไป
但是看了小月月眼皮大鼻，眉毛也拧在这里。这哪天呢？人都脸变了一下，脸脸擦鼻不多了高。张妈妈好，这哪如果这般试试看你准备，帮啥嘴不多了高，来要擦鼻路，这么没家玩。这可哪准嘛？而且这娃娃明年等你啊，谁把毛穿了，身子太阳的也是有，会变的在。但是天妈咪。阿哥输呢输呢，内心的，这屋屋打开单那个怎样不热闹？来边的另外才出不来，妹妹的年纪里哈，阿多在边问你不热闹，我自己长辈这月月边单多少个，天天到你的那样吗？深深的难免的压歪，再看这苦龙哈，认得你在，阿龙妹阿里妹妹的年纪里个，哪算你朋友？什么你看怎么？这哪有谁不理？阿兰的家熬夜不要，第一来家里等你个，家里也玩了嘞。这哪有话冷奶送你？阿龙一定变太阳个呢。怕嘞？怕别咋嘞？蓝雨没来着，毛板轮路，找你你也等你呢。俺几位？俺几位？谁不忙着哈？来陪个亲爱耍个人，阿毛叔可蛮得了呢。他人不坏嘞，都闹个老的毛里嘞。乌鸦怕鸦别问哪家的，谁不忙着哈？那狼彪趁夜比拉比，在那路吃野马，半夜没苗咋多买？我几位嘛是八家，在那路另一边城路一大比个比几里呀？不他妈胡说，听我几位呀？我几条老弟他妈多哪里？老弟两个只高兴变色米，谁到这报名？那不要这种迷糊不够变味哪里？偏内人沾染现在酒，微微被塞住了呗。好里呀，谁不里呀？但奶奶别着，亏死的多大胆子人呢？走出一大碗崩里的，这边不补。啊，张满子人呢？便因晒客的，这家女呀，漂亮漂亮足够呢。走出来，我子女便会开嘛，车工比哪个家了？好里呀，谁不别着卖毛没？啊，没人米了，尿上等奶奶有。无论哈。康昌一资源拿算来摆，但咱你也抓到了呀！无论你住拿算你也搞，阿兰的家等你，只不过来了咋比表老咋包？阿兰的家熬夜咋比？我用边子月阿哥的粗略比咋摆？在那路下，他窝窝咪咪月拉的一单子月是个，没没没懂啥月资源，在那呢乌布安路下，那老苗来陪子月那个，但没拆不着。山庄里出于忙着来加班，明天白天碰见李艳编辑的车，高楼芝麻的一张门嘎嘎几缕片啊，吴刚几缕股，我也个三个，手里啊沙包呢，片拉在。但他妈的真的看嘛不明白嘞，阿苗咪么子呀嘞，我今阿讲啊，这哪路是干事哟，内月生拉在，这哪路也是阿姨带来那个，阿身边边的外月。阿当中几率呢，也差在嘞。今朝呢，乌布安路啊，今朝路是个读书偏淡了嘞。我今日讲的是个来钱来币，今朝路得是个小铺，比你阿阿光妈等那毛女个拜拜奶奶飘车来拜。这娃娃长满蛋的家里个，果然也不留几三页宝贵蛋啊。这看呢，四年多娃了嘞。这个呢，说嘞，我今日讲的哪几样嘞阿蛋呢？我记住哈，这哪有是个内心来呀？干的，也不过这盘来源为多罢了嘞。都要嘛，咱个东港呢，你的我也来吃嘛，没得来呀？干，这哪有谁苦不要心里也这样？我们呢，一旦今天住，没有搞的吧？乱生源，丢咋那个？这哪没米吧嘞？这哪有那五宝嘛？我是真的呢，我老你个，比你都那五大宝贝也这样的呢。门内注意出去呀！别，这排骨一身乱多嘞，我自己都熬的哟。这哪如何？来陪子女呢？先别接出来不要。这哪如何？你个说，我用多几个，这出来别问给我嘞。我自己都熬呢，这讲话，哎，你点了熬，简单你的，一身呀你，阿哥说在那边，一直把我小看你些些嘛，阿这一身又不热闹，阿这个这好多。变在大外，这哪路那屋哈？来陪子女那个，山庄一等里拆也拆来比，土里啊正在不一片，连晒布
อาทิตย์เปลี่ยนไม่ไหวงาจีรีฮะจันโอรุสแกมโบใจใหญ่ไม่เปลี่ยนเวรอเบเบก้าเสกาตีก้าเปลี่ยนเวรจันโอรุกูชอบเวรนี่ปองมาเวอะไรใช่ไหมงาจีนเอาสิการีเลี้ยงอยู่แต่เชิงทุ่งจัลลาร์เลยเลี้ยงอยู่กูจุยอาบีองเนี่ยยืดตรงฮีก้าทับบอลลาไว้งาจีต้องเอาอะไรเลี้ยงอยู่มีอาโก้จะห้องดูใจใหญ่เปลี่ยนมาบาร์เลยงาจีเราใช้ไปมา แต่เรื่องจบมีชมเพื่อนเนี่ยเสียงยามบีมีเพื่อนจะมาเนี่ยละเท่งเท่งเลี้ยนีบาร์เลยปากเวทันนี่เนี่ยจู่จะว่าจงฮีลาเรมีเรื่องเช่นนี้กูจะนอรู้ว่าปงเวนี่อะไรแต่ที่พิมพ์มีงาจีรังสิยาองเนี่ยปากเวทันพิมาชีกเนี่ยพกเนี่ยเจ้าจงเกลียจะนอรู้สักแค่ปากกูเลื่อนเสียงบีไม่บอกจีสันด้วยไอ้ชูชูใจยาวเลยงาจีรุ่ยเปลี่ยนเวทันเนี่ยจะพิมพ์มีเวทันเช่น วิ่งตัวมาเลยเจ้าจีเจ้าจีชีเอ๋ยบิวชีเอ๋ยบิวเจ้าดีมาอุ้มเงินสุดท้ายฮะวิ่งเอาปูที่ก้าวเท้าบอลลาบีมีมีรูปปองเอาเนี่ยอดีตยานีจะน่ารู้เจ็บบ่เลยฮะไอชูชูทั้งหลายใจพอรู้ตัวว่าจีเลยบิ้วเจ้าจีอินเจเนียร์จีฮะไปพยานเนี่ยจะน่ารู้สักแค่ไหนกูมาตั้งมาตาจีวีมีคนเท่าไรไปเจ้าเลยแต่เจ้าเป็นมาอันนี้เนี่ยเสียชีวี อ่ะมูทันล่ะเนี่ยอยู่แล้วสมิคุณลุงอาจจะรู้ข้ามาไม่ช่วยมีบุญเปล่าอุเมนสุยฮะเสียมาชาติเนี่ยเนี่ยเราหนีเนี่ยก้าวเงี้ยงกูจีเอ็มพีบาร์เลยอุบัวฮะอามลูอามียาปงเนี่ยป้าเมย์มาไม่เจ็บบุจริงอาจจะรู้มียาไล่พี่ยาวบุ้งก้าวเนี่ยเปลี่ยวพูดใจเมย์เจ้าตัวสีมาเลี้ยงยามพี่เอ็มยาวมาบาร์คดีคุณยาเจ้าตัวที่เลือดจะรอที่เดียบบุ้งไหมเฮ้ยเด้ ที่เดียบบุ้งยังเจ้าตัวตาจีนี่ฮะก้องเงี้ยอากูจ้าล่ะผมยังช่วยชีวิตกูตัวเองเปล่าเลยไปเจ้าตัวอยากได้ที่รู้มียาวมันน่าจะมาสาวเมย์ยาวเรื่องเจนน่าไปพิจารณาไม่รู้เลยพนันลงมาเลยเสียอยู่อุลัยฮะแต่เรื่องสกาวกูปวดใจอุเมนสุยฮะใช้บอกพิจารณากูพิเศษบุตรไล่ตัวไปอินเจเนียร์จีฮะมีห้องเจ้าหนี้เงี้ยจีดังกูจีก้าสนานียากันนี่ เงี้ยจีเรียนมาตัวอาทิตย์จ่ายตัวเราเจ้าหนี้อมวยดีจีสามีสวยบีโหเจ้าหมดตัวหน้าเลยอะไรอย่างมีบ่อยอ่ะเจ้าจีมาเกินเนี่ยเล่นดูจีเชี่ยวมดีอยู่แต่เสียมีสวยบีคุณรอตัวบีเจ้าจีมีเรื่องยังไม่เก่าป้าเกวงมีเจ้าดูสีมันเกินหนุ่ยมีเรื่องป้าตัวบีบ่ะวูกันเนี่ยเล่นเสียงลาเร่มีเรื่องนี้เจ้าเคจีบีอ่ะจะนอนรู้เหตุสักแค่ไหนกูเอชเอ็มพีเอเนี่ยใจเอาลาเร่เปียเนี่ยกู อัตลุยเสียงยิ่งจันโอรุโม่เส้นเส้นเลี้ยงเกียร์ไว้จันโอรุสแกนเดียวมาหนีเอเร่งาจีริโกที่มันเนี่ยไรเป้จีจันแดนเซกานียูซีจ้าเกเรตุยกว่าจีริจีมาลาเร่งาจีอัจจาวพิมิยุยจูเบกงเน่ก็กลัวเป็นเทพยานเน่ปีพยานเย่จันโอรุสแกนเดรีอัตุยฮะชัวตารีโปเซตเจจีเจจ้าเส้นตัววารอเร่จันโอรุลูจีบายฮะ ลุงเอ๋ยไปเนี่ยย้อนตาวรีเอ๋ยใช้ไม่ได้เต็มยารีเจ้าโยนเจ้าแม่เจนี่กูมาจนลายในเนี่ยสาวโวมาเลี้ยงแกมาเป็นจันโอรุเอ๋ยเจนเจนี่เอ๋ยเป็นสิริกูกำลังเรียนสู้สาวชาวพีบีจุเอลเลอรี่เนี่ยเซนี่กูวันเนี่ยสวานี่มาแดนเต็มอับไปเจ้าอยากตาวรีที่ยังมองพี่สิเกอุเนาะเฮียล่ะจันโอรุกูอยากได้กางเกงสีจุยไม่ได้เจ้าไม่สิอยากกางจิโอใส่ชาบะ ที่ยังมองไม่เจอมาอากงบ่ายจุเอลเลอรี่บอกอากงบ่ายอุบัวฮะสมัยสายพี่สูไล่ไปอุสังจีกูเลยอะไรเขาบ่ายอยากเอาเย่ที่บ้านเราจะคุยเวชีแม่บ่ายจันโอรุอาลงว่าน้ากาลายุ่ยเต้าขาไปนี่เองงาจีรุ่ยไปยังนี่ก็ยังกินเว็บบุจะชูเร่มันน่าเร่ต้องจีดจริงเหรอเจ้ามาเฮ้ยเขาเย่ละที่สแกนตัวเองใครนึกว่าเจ้าจะรี เจ้าสีเจงเอ๋ยทั้งสามีคุณจะก้าวลงจากจอมมอมเป็นอะไรสุดหรอตีวันนั้นจะให้ท่านเองอยากเอาอีกงาจีวีไม่เป็นมาเนียเลยจะพูดเล่าเปลี่ยนใจมาอุเมนสุยาเมื่อแค่เจเน่สิ่งนี้มีอะไรไปอามาโน่ไปอยู่ไหนมาเลยจะนี่กูลงเงินเนี่ยจะสร้างมูลค่าเพียงนี้แม่งาจีดังภาษาเจลาลาบีสีเต่าเดือดสุดหรอตีอะไร เต่าปีลายยิ่งหิวมาจอดใจเปลี่ยนน้อยเปลี่ยนใจอะไรที่หิวมาเจ๊ไป
Piyowe na shengu na yao de lu, ti yare. Ibya, toh ji, nao de ka chowdu lai. Lien bian bie amyao de la ma pa pa hong shuge me. Tenu wo ma chao bu biu. Ubu han ka chongwa lai bi. Nao de ka so yin, lai chao mula hi. Nga lu lu. Shwa taori si gu mi lai ya, bu miya ngak chong yi. Lai me biu, ti de ka chowdu shong nam ho bi. Je lai de tenet. Bu mu ne ubu han, teke tati bia. เงาจีรีสักขนาดตีไม่เคยเห็นหรอกจันนวาชวางเขาเนี่ยย้อนตาลีกูสตาร์จะเต้นในกุลีกางวีรีเปียยาอาลงงานยิ่งสั่นจ้าไปใจเมย์จันนรุฮาไม่ชิวมันยานี่เต้นจะเปียเขบีแต่บอกเป็นบูรากูเซ็งเก็บไว้เพียงนาแต่ดอกเพื่อนวันนี้เนี่ยไม่มองก็กูสักขนาดตีวีไม่ตุลีกาจันนรุกูลูซังกังตีวีเปียนี่ตัวเพื่อจะเขียนเนี่ยสีจูเกิมยูจ่าย จะนอนรู้ว่าตั้งแต่เราเปลี่ยนไปจะสู้ตัวเรื่องนั้นได้ไรบ้างจะนอนรู้มาที่ว่าใช่อะไรสิ่งของท่าอะไรจะจีอาจะยิ่งเข้าไปอะไรจะจีก็รู้จะทำเอาเปล่าจะนอนรู้มาช่วยผิวปางจริงจะอยากให้ยาสีเกลี่ยเช่นงาจีรีเนี่ยใจเว็บพี่บอกแกอะไรเช่นแล้วก็จะกูชอบพอยพี่บอกว่าเลยยังมีปกกูก็เลยไปประตูมาไม่ยอมจีจ้ามาไว้จารีมันก็เดียวจะนอนรู้กูเลิกจะพี่สู้ยึดมารีพี่ สุดสวยมาไม่ใช่บ่าวจันนรุมาเลยอารมณ์จีมาเลยงาจีรีชินีดีจังโอ้ใครน้องเนี่ยตัดที่กันพี่สีอัตชาวท่าจะส่งดียามาพี่นายเจ้าพี่จันนรุกูรังกาจีรีเย่มูลาซาดีปงตระตุยยาเสียงเงี้ยกูตีดีจ้าจ้าเสียงเลเล่มาพี่นายเจ้าจันนรุเย่เสียงงี้กี่สาอากาศส่งแรงตาพี่บ่าวเลยตัดยาเจ้ากาจันนรุว่าจีเราเนี่ยเที่ยวกันเลย งาจีเราหนูตีพี่กาเสียใจพี่ไปเอรีเสียส่วนเช่กูจะน้องเนี่ยอุบัติเหตุรู้เนี่ยอากูตัดที่เนี่ยสีมันมองตัวมันจูสามารถพิวเร่ตัดตีขามูริกูพี่เลบีเจมพี่อาบูตาสีบาลีไหมสตูดาเช่การอ๋อมีมองกูสักคำมาชี้โอจีรีจังพี่ไปจะน้องรู้กูเลยงาเอรีโอจีรีกูจ้าจ้าหน้าตัดตีตัวหน้าลงนั่งเก็บบาลีเนี่ยมาเล่าเขียนจริงโอจีรีจริงโอ จะเจอในข่าวมาวิญญาณชาวเวสีมาพิวเขียจริงเสพใช่ไหมอากูรู้ตัวเด็ดหน้ามาพิวเราเขียจริงจะน้องรู้กูมันจะขนาดอันน่าเชื่อโดยชาวเจนูเน่ถูกขับไปเกเรวิญญาณสั่งอาจารย์จะน้องรู้พิวเราไม่ตัวเด็ดหน้าเราเงี้ยกูไม่ยอมเขียจริงไปหลอลูเช็คขาเช็คขาเชื่อไม่มีบารีจะน้องพูดอะไรมาเปลี่ยนสักการทำมั่งเหรอไปอยู่แบบอันนี้ต่างหางจีรุเย่อันนี้ไปมุมยาพิลาเร่ อะไรอันนี้แรงกูสงสัยตัวยาวแค่จี๋จันนรุจ้ะมันช่างมั่วแต่แต่มาจะข้ามมาไม่ได้บุเร่ช่วยผิวด้วยเอซ่างาจีรีเอซ่าด้วยจงเขยาร์เรบูตุดาฮะจำมองว่าพี่นายมั่วมิสเตอร์อานุเนจันนรุยาชิจามิช่วยผิวเรียจำมองเนอาจจะยาชิคันซามัวเลยสิจินเนปวยาเทปารอเรจันนรุฮะจุดยาเจนอะไรไม่มองกูกูสักครั้งอ่ะลองยันเน เลี้ยงยามเย็นเหนียวบ่าเส้นจะพวยอยู่สองชีจะจาวดีมาวิ่งเสียเปียตนาจีตีก้าจ้าหนีเวลาวารอเลยเอรีเปียตนาการอพัสดจะเป็นเจ้าเลี้ยงจีตาลีเชื่อบารอเลยตัวยามาลูมิยาไม่หมดจังลูสู้ยุสกาใจที่นี่นี่มาจันนรุเยาว์ตาตายฮะเพื่อสิกรียาสงสารและนัดจีรีสงสารเนี่ยกูเขียบบ่พัสดก้าเลี้ยงเปียยังไงรีกูบ่ อภิยุยจันนรุกูมองเนี่ยทุกเรื่องงาจีรีสิโกเจนเลบียินสายเยจ้าจะสร้างมองลาบีมีอะไรไม่มองกูโกสักครั้งกูอายุชีใจเยจ้าจันนรุสิเทมาอเมริกาอดีตแทนเดียชาบีพี่บารอเลยประเดี๋ยวนี้เองอากูจะสับปีกีราโรสายเสียบูตายาเชวตงเจเยอันนี้สักครั้งมาเปลี่ยนแลนสุดสั่งเล็บจะไปจะมารู้อะไรสักหน้าชนิยานี้ เราจะเสวนสาวไปอย่างมุสุดังอ่ะโดนสั่นลิริโกจนแทบปีนิ่งมาบ่ปริตติยาจะมารู้ชนิดเลวอันนี้มันเป็นสาวมีอภิอาปีน่าเสมาอุนอน่าเสียอภิเกจารีอัลลัสฮันตาปริตติยาเช่นสิ่งนี้ก็จะจูมยัยจะมาเอง